Crime History Channel နားဆင်နေကြတဲ့ပရိသတ်များအားလုံးပဲမင်္ဂလာပါရှင်။ဒီနေ့မှာပရိသတ်တွေနားဆင်ရမယ့်ဇာတ်လမ်းကတော့စာရေးသူတွိဆက်ခရေးသားထားတဲ့ကဝီမောဆိုတဲ့ဇာတ်လမ်းရဲ့ပထမပိုင်းကိုနားဆင်ရမှာပါ။ဇာတ်လမ်းကိုတော့ကျွန်မဆူလိုက်ရတင်ဆက်ပေးသွားပါမယ်ရှင်။လေးစုတီပါတီလာရည်မြေဆုံးစီတော့ဆိုတဲ့တစ္ဆာတိုင်းစာသားမှာပါတဲ့မြေဆုံးဒေတာမှာရခင်ကဝီတိုရီယာအငူလို့အမည်ပေးထားပြီးယခုအခါမှာဘီးရင်တော်အငူစိုးလို့ပြောင်းလဲခေါ်ဝေါ်ကြတဲ့မြန်မာနိုင်ငံတောင်ပိုင်းဆုံးဒေသပဲဖြစ်ပါတယ်။ဒီနေရာရဲ့ဟိုဘက်မှာမြေမရှိတော့ဘဲနဲ့ပင်လယ်ရေပြင်သာရှိပါတော့တယ်။မြန်မာနိုင်ငံတောင်ပိုင်းဆုံးဒေသမှာကော့တောင်မြို့ရှိပြီးတော့ဟိုဘက်မှာတော့ပင်လယ်ရေပြင်သာရှိပါတယ်။အတမန်စီးလို့ခေါ်ကြတဲ့ကပ်ပလီပင်လယ်ပြင်ဟာရေလုံသားတို့ဝမ်းစာရှောက်ဝေကြတဲ့နေရာပါ။မြန်မာပြည်မြောက်ဖက်ပြားဒေသတောင်တန်းတွေမှာအမိပြုနေထိုင်ကြတဲ့တိုင်းရင်းသားတွေကတောင်ရာစိုက်ပျိုးတာ၊ဆေးမြေဆေးဦးရှောက်ဝေတာနဲ့အမဲလိုက်တာတွေပြုလုပ်ကြပြီးတော့အသက်မွေးဝမ်းကြောင်းပြုပါရယ်မြန်မာပြည်အလဲပိုင်းမှာနေထိုင်ကြသူတွေကတော့လေယာဉ်စိုက်ပျိုးပြီးအသက်မွေးကြပါရယ်မြို့ဝကျွန်းပေါ်ရန်မာနေကြသူတွေကတော့လေယာဉ်လုပ်ငန်းနဲ့ငါးပစုံရှောက်ဖွေတဲ့လုပ်ငန်းတွေကိုလုပ်ကင်ကြပါရယ်ပင်လယ်ရေပြင်ဟာကျေဝန်းလာပါရယ်အဲ့ဒီလိုပဲငါးပစုံမျိုးစုံကလည်းပုံများလာပါရယ်ဒါကြောင့်လဲပင်လယ်ရေပြင်နဲ့ဤတဲ့နေရာတဝိုင်းမှာလာရောက်အခြေချနေထိုင်သူတွေများပါရယ်ပထမတော့ရှားဒီဦးတို့တာယာတဲ့စောင်းရာသီနွေရာသီရောက်တာနဲ့လေရီနဲ့ရှောက်လာပြီးတော့တောင်ပင်တွေပေါ်မှာရှာရီတဲရီထိုးပြီးစကန်းချကငါးပစုံရှောက်ဖွေဖန်းစီကြပါရယ်မိုးကြလာလို့လေမိုးပြင်းထန်လာတဲ့ချိန်မှာစကန်းသိမ့်ပြီးတော့လေရက်ကိုပြန်သွားကြပါရယ်မိုးကုန်ပြီးစောင်းဥပေါင်းရာသီပြန်ရောက်လာတဲ့ခါမှာတချို့ပြန်လာကြရယ်နောက်တော့ရှာရီတဲရီစာမိုးတန်လေတန်ခန့်နိုင်တဲ့တိတ်နွေဆောက်လုပ်ပြီးတော့လေရက်ကိုမပြန်တော့ဘဲနဲ့ဒီနေရာမှာပဲမိုးခိုကြပါရယ်ကန်းဆက်မှာရှိတဲ့တတော်တွေတွင်မှဓနီနဲ့တသားတွေကိုလိုတလောက်ခုတ်ယူပြီးတော့နေအိမ်တွေကိုအခိုင်အခန့်ဆောက်လုပ်ကမိုးခိုကြပါရယ်ဒီလိုနဲ့ရှားရီတဲလေးတွေမှတဲစုလေးတွေဖြစ်လာပါရယ်နောက်တော့နေအိမ်အစုလေးတွေဖြစ်လာရယ်နေအိမ်အစုလေးတွေကနေတဖြည်းဖြည်းနဲ့ရှားရင်းကလေးဖြစ်လာရယ်ပင်လယ်ကမ်းခြေဒေသကိုဥစွာရောက်လာကြသူတွေမှနေစရာတိတက်မရှိပဲငါးဖက်ရမှာအသုံးပြုတဲ့လေတွေကိုပဲအိမ်အဖြစ်အသုံးပြုကြပါရယ်စလုံးတိုင်းသားတွေကကပန်းလေတွေကိုလေရင်တပွဲအသုံးပြုနေကြသလိုပါလေရဲရှိပိုင်းမှာငါးဖန်းကရိယာတွေထားပြီးနောက်ပိုင်းမှာပေါင်းမိုးတက်ကလေရင်တပွဲပြုလုပ်ပြီးတော့နေထိုင်ကြတာပါမိုးကုံစားအချိန်မှာလေငါးစင်းဆဲစင်းအဖော်ပြုပြီးတော့ပင်လေကန်းစီကိုလာကြပါတယ်ငါးဖန်းချိန်မှာတဏှာစီမှာအဆင်ပြေသလိုဖန်းကြပေမဲ့လေအလုံသားချိန်ရောက်တာနဲ့အဲ့ဒီလေတွေကိုတဏှာထဲမှာစုပြီးတော့တစ်စင်းနဲ့တစ်စင်းကျိုးချပြီးတော့တွဲထားလိုက်ပါတယ်ဘေးချင်းရှင်ပြီးတော့တွဲထားတာကြောင့်တေတစင်းနဲ့တစင်းကိုကူကစကားပြောကြရှင်နွေးချင်းတောက်ကြထမင်းဝိုင်းဖွဲ့စားကြနဲ့ပျော်စရာကောင်းလာပါတယ်ဒီမြင်ကွင်းဟာရေပေါ်ရွာရင်းကလေးတပွဲရှိပါတယ်အဲ့ဒီသူတွေဟာရေပေါ်မှာလှေချင်းဆက်ပြီးတော့ရွာရင်းတပွဲနေထိုင်ခဲ့ကြရမှနောက်တော့ပင်လယ်နဲ့နေရဲ့တောင်ပြင်တွေပေါ်မှာရှားရီတဲစုကလေးတွေထိုးပြီးတော့နေလာကြပါတယ်တဲစုကလေးမှတဲရင်ကလေးဖြစ်လာပါတယ်တဲရင်ကလေးမှရွာရင်းလေးဖြစ်ပြောင်းလဲသွားပါတယ်ရှေးခါကရေပေါ်ရွာရင်းကလေးမှတောင်ပေါ်ရွာရဲကလေးဖြစ်ပြောင်းလဲသွားပါလေ။လေတစင်းနဲ့တစင်းကူတန်သွားလာကြရမှတိတ်တိတ်နဲ့တိတ်ကူတန်သွားလာကြတဲ့အခြေအနေကိုတဖြည်းဖြည်းရောက်ခဲ့ကြပါလေ။ရွာရဲလေးကနေနှစ်ပေါင်းစာတဲ့ခါမှာတော့ညဉ့်ငယ်လေးဖြစ်ပြောင်းလဲလာပါလေ။ဒီအခြေအနေဟာမြန်မာနိုင်ငံတောင်ပတ်စွန်းဒေသမှာအစီအကားဆုံးဖြစ်တဲ့ကော့တောင်မြို့ဖြစ်ပေါ်လာပုံရဲ့အကြောင်းအရာတစ်ချို့ပဲဖြစ်ပါတော့တယ်။ကော့တောင်မြို့နဲ့ဝီတိုရီယာအငူတို့ဟာမြန်မာနိုင်ငံရဲ့တောင်ပတ်အစွန်းဖြစ်ပါတယ်။ရှိရင်ကထိုးထွက်နေတဲ့၆ပေကျော်ကျော်ကြောက်ဆောင်ဇုံကလေးတစ်ခုမြင်ရပါတယ်။အဲ့ဒါကတော့နာမည်ကျော်ဗစ်တိုရီယာအငူပါ။ဗစ်တိုရီယာဘုရင်မကြီးလမ်းထက်တာကိုအစွဲပြုပြီးခေါ်ခဲ့တဲ့ကိုလိုနီစနစ်ရဲ့တင်ကြေးတောင်တစ်ခုပါ။အများကတော့ကော့တောင်လို့ခေါ်ကြပေမဲ့တကယ်တော့ကော့တောင်သာဖြစ်ပါတယ်။အဲ့ဒီအမည်ဟာရှဲရိုးရီယာအခေါ်ဖြစ်ပြီးတော့ကော့မှာကျွန်းတောင်မှာနှစ်လို့အတိတ်ပဲရပါတယ်။ကျွန်းနှစ်ကျွန်းပေါ်မှာတည်ရှိတဲ့မြို့ဖြစ်ပြီးတော့ကော့တောင်လို့ခေါ်ကြောင်းနောက်ခါမှကော့တောင်လို့ခေါ်ကြတာပဲဖြစ်ပါရဲ့အမည်ကသာရှမ်းမြည်ဖြစ်ပေမဲ့ကော့တောင်ဟာရှမ်းတို့တည်ခဲ့တဲ့ရွာမဟုတ်ပါဘူးပရှူးတို့တည်ခဲ့တဲ့ရွာတရွာပဲဖြစ်ပါရဲ့စကူးရာစုနှင့်ဒုတိယပိုင်းလောက်မှာမာလာယုကျွန်းဆွေမှာပရှူးလူမျိုးအာဟုဒါအာမဲဆိုသူဟာဆွေမျိုးတတိုင်းနဲ့ရောက်ဖက်မိတ်ကျွန်းစုကိုစတီကိုမုတ်ခုံစတာတွေကိုရှောက်ဖေးဖို့ရွက်လီတစင်းနဲ့ရှောက်လာခဲ့တယ်အခုကော့တောင်မျိုးရှင်ဟာမချက်မြဝအရောက်မှာတော့မလီဝမ်းရွာရှိကြောင်းသိရတဲ့အတွက်မလီဝမ်းချောင်းတိုင်ဆက်တက်လာခဲ့တယ်။ဝမ်းရွာကဖြစ်နေတဲ့အတွက်ပါချယ်မြို့ဝကိုပြန်ဆောင်လာပြီးယခု
ကောတောင်မြို့တရားမှာတဲထိုးစခန်းချပါရင်ဒီနေရာမှာကျုံနှုံကျုံရှိပါရင်အင်္ဂလိပ်ခေါ်ရိုင်ယိုနီနိုကျုံနဲ့ဘောင်ဝါကျုံလို့ခေါ်ကြပါရင်ပရှူရီကပုလို့ဒူဝါလို့ခေါ်ကြတယ်ပုလို့မာကျုံဒူဝါမနဲ့လို့အတိတ်ပဲရပါရင်ကောတောင်ဟာမြို့ဟောင်းရောင်မဟုတ်ပါဘူးမြို့တည်ရွာတည်ဖြစ်ပါရင်ပရှူရီကကောတောင်ရွာတည်ကိုတီထောင်နေချိန်မှာတော့အင်္ဂလိပ်အစိုးရဟာမလီဝဲကိုမြို့ပိုင်ရုံးဆို
ကိုတောင်ရွာကိုတဲတဲ့ပရှူးလူမျိုးအာမဲရဲ့သားမီးတွေဟာနောက်မှာတော့ကိုတောင်ရွာကိုအုပ်ချုပ်တဲ့တကြီးတွေဖြစ်လာခဲ့ကြတယ်။ရခင်ကကိုတောင်ဟာညီမတို့နေထိုင်တဲ့ရွာမဟုတ်ပါဘူး။ပရှူး၊ယူရီးယားတရုတ်တို့အများစုနေထိုင်တဲ့ရွာကြီးတရွာပဲဖြစ်ပါတယ်။အဲဒီအချိန်ကကိုတောင်မှာညီမလူမျိုးအတော်နေပြီးတော့ညီမစကားနားလေပြောတဲ့သူအတော်လေးရှားပါတယ်။ယူရီးယားစကားပရှူးစကားနဲ့တရုတ်စကားတွေကသာအပြောများပါတယ်။1930ပြည့်နှစ်နောက်ပိုင်းရောက်တော့မှမြန်မာလူမျိုးတစ်ဖြည်းဖြည်းများလာပြီးတော့မြန်မာစကားကိုအသုံးပြုလာကြတယ်။နောက်ပိုင်းရောက်တဲ့အခါမှာတော့ကော့တောင်ဟာနေစားမြို့လေးဖြစ်တရရဲ့ရဲ့နဲ့တိုးတက်ပြောင်းလဲလာခဲ့ပါတယ်။နောက်ပိုင်းမှာတော့ရှန်ကန်ဘက်ကလာတဲ့အရှောင်းသွေးမျိုးစုံပစ္စည်းမျိုးစုံတို့ဝေးရောက်လာပြီးတော့အရှောင်းဝယ်ဖွေမျိုးတိုးတက်လာခဲ့တယ်။မောင်ခုအယောင်းဝယ်သမားတို့စီးပွားရှာဖွေရာနေမြေတစ်ခုဖြစ်လာခဲ့တယ်။ရှေးခါကကော့တောင်မြို့နယ်မှာယူရီးယားရွာ9ရွာရှိပါတယ်။ဒေသခုံကတော့ရှန်ကိုရွာလို့ခေါ်ကြတယ်။အဲ့ဒါတွေကတော့ဗန်းစုံဖန်ပရက်ဆိုင်၊ဗန်းစုံဖန်ပရက်ခွခိကမိုက်ခရဲ၊ထုံတရီ၊ဖော့တုတ်၊နာလီချင်၊ပါဆယ်၊လုံဖော့ဆိုတဲ့ရွာ9ရွာပါ။အဲ့ဒီရွာမှာနေထိုင်ကြသူတွေအလုံးယူရီးယားလူမျိုးရှမ်းတွေသာဖြစ်ကြတယ်။သူတို့ဟာမြန်မာနိုင်ငံမှာသာနေထိုင်ကြပေမဲ့ယူရီးယားစကားကိုသာပြောပြီးတော့နေထိုင်တဲ့အိမ်တွေမှာလည်းယူရီးယားဘီယင်းနဲ့မိမိအားတို့ပုံနေလို့သာဆိတ်ဆွဲထားပါတယ်။အေးချမ်းစွာလုတ်ကန်စားတော့ကြတဲ့လေသမားတွေဖြစ်ပေမဲ့လည်းအုတ်ချုပ်ရေးပဲဆိုင်ဟာပုံကိုယ်ရည်နေစင်းတဲ့အခါမှာမြမစကားမပြောတဲ့နားမလည်ချင်တာကြောင့်အခက်အခဲရှိကြပါတယ်။ရှိုင်းကိုရွာဟာမြမနိုင်ငံနယ်နိမိတ်တွေပါချဲမြေကမ်းမှာရှိပေမဲ့ကော့တောင်နဲ့အတော်ခီးဝေးပါတယ်။အဲ့ဒီရွာလူရင်းကလည်းအကြောင်းမရှိဘဲနဲ့မလာချတာကြောင့်အတော်လေးအဆက်အသွယ်ပြတ်ကြပါတယ်။ရှိုင်းကိုရွာကိုသွားလို့ရင်ရှိုင်းကန်ဘက်ကိုကိုပြီးမှအလျှောက်သွားနိုင်ပါတယ်။ရှန်ကန်ဟာယူရီးယားပိုင်နေမြေတစ်ခုဖြစ်ပြီးတော့အဲ့ဒီနေရာကိုအလျှောက်သွားလို့ရေးပါချဲမြေအတွင်းမှာဆက်လီနဲ့ဖြတ်ကူးကြရတယ်။ပါချဲမြေဟာကုတောင်နဲ့ရှနောင်းမြို့သားမှာစီစဉ်လျက်ရှိပြီးတော့မြန်မာနဲ့ယူရီးယားနယ်နိမိတ်နယ်စပ်မြေဟာမြေလေကောင်းမှရှိပါတယ်။ပါချဲမြေကိုယူရီးယားနဲ့မြန်မာတို့ပူးတွဲပိုင်ဆိုင်ကြတာပါ။ရှန်ကန်ဘက်ကိုရောက်ရင်ကုတောင်မြို့ကိုခရီးရီးသာလှဲမြေနိုင်ပါတယ်။ရှန်ကန်ဘက်ကိုရောက်ခဲ့ဒီမှာကျူးလေးတချို့လှဲမြေနိုင်ပါတယ်။အဲ့ဒီကျုံလေးမှာရှန်ကန်ဘက်ကိုတောင်းရောက်အလုံးလုံးနေကြတဲ့မြမလူမျိုးအများစုနေထိုင်ကြတဲ့တငါရွာလေးတွေရှိပါတယ်။အများအဖြစ်တော့တဝယ်နဲ့မော်လမြိုင်ဘက်မှတောင်းရောက်လုကင်ချသူတွေများပါတယ်။ဒီကျုံလေးကိုလွန်သွားတဲ့အခါမှာရှန်ကန်ဘက်ကိုရောက်နိုင်ပါတယ်။ရှန်ကန်ကိုရောက်ရင်ပထမဆုံးတွေ့နိုင်တဲ့ရွာမှာရှန်ကိုရွာမှာပါဝင်တဲ့ဖန်ဖလာရွာပဲဖြစ်ပါတယ်။ဖန်ဆိုတာကငါ၊ဖလာဆိုတာကတရားလို့အတိပယ်ရှိတာကြောင့်ငါတရားရွာလို့ခေါ်ကြတယ်။ငါတရာရွာကန်းချီတရှောင်းမှာငါဖက်လီအများပြစိုက်ကက်ထားတာကြောင့်ဒီမြေနဲ့ရောင်းစွာလိုက်ဖက်လာပါ रे ဒီပဝင်းကျင်မြေခွေးတွေမှာကော့တောင်နဲ့ပဝင်းကျင်တဝိုင်းမှာတွေ့မြင်နိုင်တဲ့ပကြီကားတစ်ချက်ပေါ်မှာခဲချစ်ပုံစံတွေဒါမှမဟုတ်မြမပြည်နယ်နိမိတ်အစုံမှကောက်ကြောင်တစ်ချို့ပဲဖြစ်ပါ रे ကော့တောင်ရဲ့တောင်မဲ့ပါချံမြေဝါရဲ့အရှိတောင်မဲ့ရိုးရိုးနေရာမှာကျွန်းတကျွန်းရှိပါ रे ရခင်းကစမင်တွေနေခဲ့တယ်လို့လူသိများတာကြောင့်စမင်ကျွန်းလို့ပဲခေါ်ကြပါ रे ကျိုးမှာအတော်တန်ကျဲဝင်ပြီးတော့မြမနိုင်ငံရွှေပိုင်နဲ့အတွင်းမှာရှိပါတယ်။ဒီကျိုးမှာနေသူတွေကငါးဖက်နဲ့အလုတ်တစ်ခုရဲသာလုတ်ကင်ချပါတယ်။မြမယူရီးယားနဲ့တခြားလူမျိုးတွေပြင်ကမ်းခြေတစ်လျှောက်မှာစလုံးတွေပါနေကြပါတယ်။ကွန်ငွေသီးဆိုသူမှာစမင်ကျိုးမှာနေထိုင်သူတယောက်ဖြစ်ပါတယ်။သူဟာနာမည်ကကွန်ငွေသီးလို့မှတ်ခေါ်ထားပေမဲ့လည်းမျိုးရိုးအစဉ်ဆက်စည်ရဲလွန်းတာကြောင့်ငါးဖက်နဲ့အလုတ်ကသာအစဉ်တစိုက်လုတ်ကင်ပြီးတော့အသက်မွေးရသူပါ။စမင်ကျိုးမှာရှိခါကလူသားစားစမင်တွေရှိတာကြောင့်ဘသူမှတောင်းရောက်မနေဝင်ကြတဲ့ကျုံကျုံပဲဖြစ်ပါရင်နောက်ပိုင်းတဖြည်းဖြည်းနဲ့စမင်တွေပပျောက်တဲ့အခါမှတခြားနေရာမှရှေးလုံငယ်လက်ကင်လူတွေတစတစနဲ့ရောက်လာကြတာပါနောက်ပိုင်းလာရောက်နေထိုင်သူများလာတဲ့အခါမှာတော့တဖြည်းဖြည်းနဲ့ရှော့ဖြစ်လာမှာတော့ရင်ကွန်ငွေသီးဆိုသူမှစမင်ကျုံကိုရှေးဦးစွာဝင်ရောက်လာတဲ့လူတွေထဲမှာတဦးပါဝင်ဖြစ်ပါရင်သူဟာအသက်45နှစ်အရွယ်ခန့်ရှိပြီဖြစ်ပေမဲ့
ตะขามาพี่ๆซอๆมะเนกะยะบูเตบาวเลออู้ซอยวันซอเลออู้ฉ่อยวันฉ่องยะเรซอยสกาใจเปลี่ยนแลทั่วไปงาช่ามาทะเมซายะเรบวะมิวผิดไปตูบวะเยตะแตนตะช่ามาเปลี่ยนแลชีพิมมามาตะเฉิงกงแกยะเรอะคูเลกงวยตีติงอตูบวะมาตะคุเรตอปันไซมูผิดเตเลเนเปลี่ยนแลพิงโกงาผ่มุถั่วเคราวาเปลี่ยนแลพิมมาเลชวยกะลูมะหุตอเวตางาช่าพวยตูเรมะลานาจองจูเนนีเยนียะเรมา ชาฟีมาก็งามียาไหนจอมาอูท้าจ้าโจเนนี่เนี่ยเปลี่ยนแปลงไปเนี่ยกูช่องตั้วไหนตะเหมี่ยวเหวี่ยงตั้วจ่ายยาบาริอะคูเลนุยาตีมางาเมี่ยวๆช่าหลูเรไซเนี่ยเปลี่ยนเลเรกูช่องไหนตะเหมี่ยวช่าอูตั้วเกบีงาแพ่หมู่ปิดมาริอะฉิ่งมายาอุไว้ฉิ่งผิดไปก้าวเงินเปลี่ยนมาล้าหยางไม่ชิเวเมเลยตะบาวะอะลิ้นหยางนี่ก็ร่อชื่อนี่ตีราจ้องปะวินจิงกูอะแตนติเมียนไหนมาริเปลี่ยนเลเพียงกูช่องเตคา กงเวทีฮะไปกูชาชาปีเนาะลีบอมาปั่นแหล่แหล่งาอนาอยู่มาโรดิตูฮะจูฮะนี่ถั่วลาเซงาเวยูซองลาเรซีบะเลกเลรีโกมีหญีพี่เนาะเซมพีเนพีพวากาเซกูหินนี่ใจปั่นแหล่อนีทามายะเนจินสายผิดนี่เดก้าวเงินเพียงจีมาตู่ตรึกเซกูหินเสียนี่ฮะตะคูเวผิดนี่บาริอะฉิงกะเลตะพีพี่เนี่ยยาแหน่ไปงูช้องซาปิ่นี่บาริดีฉิงมาเมียวเลเนอะผิดๆตะคูจอกงเวทีเยอะอตรีซาเร จะต้องตายอย่างไรแต่ทำไม่เข้าเป้าตุนารีมาเต็มหมดสิ่งเหี้ยเสร็จแตงโอจ้าเลยยาราบะเจ็บยันเนี่ยเป็นเลี้ยบยามาเต็มหมดเสร็จแตงจ้าหนียาราก็เส้นออกมาเข้าเป้าอะคุรอเนนี่รอทุ่งเส้นตลุกพินีเนี่ยมาจากเลสุรอจ้าหนียาริเสร็จแตงอ่ะตุเลชิยาเนี่ยจะพี่พี่เนี่ยนีลาราเจ้าป้ากงเวทีฮะกับยากิยาลูเล่ทาบิโรอะแตงจ้าอย่าไปกูแดนจีไล่ไปมีอย่างนี้ลิ้นเทนี่เนี่ยเต็มหมดสิ่งอ่ะ ตู้เลี้ยงยาไปกูอู้ดีพี่เนาะเข้ามาหลานี่เลยเลี้ยงยาในร้องมาบ่วิลาเราเบาดีข้ามาเลี้ยงวันนี้มาปาลาเร่ไม่เห็นกูมีทุ่มปียาบาร์เร่ปัจจามาโรชินเดซีกงมาสุเรตเร่ไม่เห็นกูมาทุ่มเอทายามาอะคุลูเอชี้จังลาเรามาไม่ทุ่มปียาบาร์เร่สู้ยิ่งเสียงยานี่ร้องมาไม่จะกันสามจุดจุดเปลี่ยนนั่นเลยจะโดนเนี่ยไม่จะไม่ยาไปเนี่ยอาจารย์จังพี่เนี่ยพี่มาไม่ทุ่มลงยาบาร์เร่ดีข้ามา มีเงินก็ลักกายมีมาใจเหี้ยขาเหี้ยพี่อะไรภาษาเกาหลีอาจารย์ก็เหี้ยออนไลน์ไปที่มาที่มาที่มาเลี้ยงชีมีเงินก็เหี้ยพี่เนี่ยอาจารย์ก็เหี้ยออนไลน์ไปเลยไม่ยากหรอกบ่าวมีอย่างนี้เล่นเทนี่เนี่ยเต็มหัวก็ตู้เลี้ยงชีก็ใจเด็ดจีเวลาบีข้าเลยกันนี่ใจชะตัวมาเลยกงเวทีเหี้ยลีมาหน้าไปเจ็ดชะตัวราชาลีดจ้าลูดจ้าพี่ก็ชีเรียกตัวมาเลยที่ข้ามามีเงินก็เว้นใจตัวเต็มหัว แคลนจีไล่ไปมีอย่างนี้เล่นเทนี่เอาชงชาไปไม่เลยเต็มหม้อบ่มาลูกที่ยังมาไม่จุยยาบ่าวกงเวทีมาเป็นเลยยี่ปีมาเกมไม่ถูกหุ่ยเกียบ่าวเลยสมัยจอมมาหนีเด็กกงเวทีที่เอาชอบผู้พิมพ์ยาวลาล่าเช่นจันจ้าตาบ่าวตู้ยังมีตาสุริกาสิบปีเป็นนิจาวไปไม่เลยเจ้าลูกทมารีการ์ตูเซมเป็นเพียบ่าวมาจากเลยสุรอเป็นเลยพี่อุทบีอันนั้นลูกจ้าตัวนั้นเต็มไม่เนี่ยนี่ก็แก่อันนั้นลูกนี่ยาราจ้าบ่าว เป็นเลี้ยบมาลูกตะกูตีสีไหนเนี่ยอันนี้มิวส์ลูชิจ่ายเลี้ยบมองในนี้จังไม่เผยเก่าเนี่ยไล่ลงจีเรลูดิอาโกตามะกะตีดิซีเต็มมองดิซีของเรามาอันนี้เป็นไหนเนี่ยเชิดตะวันจีรีเชนส์เวเน่เชิดจังมาบีเจมลังในนอร์เรอันนี้สาราเรมาเป็นเลี้ยบโอทบีโรต่างอาชาฟินิซาตุเรโพจะมิวมะฮูจะมิวจุยจังใจอาจะไปที่ลูจุยจังนั้นเนี่ยตะชูเล่แกงข้าวทำมาซ้อนเนี่ย แต่ไม่ตีเวรลุ่มยาวเคจายแต่ชูมาแกไม่ตูเน่ตุยใจยายแต่ชูมาเราเปลี่ยนแล้วไม่ชีเรียบว่ากูชาวตัวชาวบารอเลยท่าจ้ากงเวทีที่เอาชัวกูเปลี่ยนไม่ยาวจ้าเช่าแต่ชาวบีเมลีแต่เขาเห็นมีตาสุริกาเลยบีเจนลุริกาโรตัดเด็กคู่อันนี้เนี่ยตาเจ้าชาวบารีกงเวทีที่เอากงเวทีที่เอาเปลี่ยนเลยท่าจ้าเช่าโจชาวบีเปลี่ยนยังไม่ลาอุสุวาลาไม่ตีโน่ตัดเนี่ยเปลี่ยนยังลำมาโป้ตีตัวไอโน่ลานไอโน่บ่
ตัวเองเว็บปีทาวีโร่ยาชีเรงอาบโซเนียวตัวเธอมาปีตัวยาบารีชูทาร์เองเว็บเจย์นับเป็นสับปีโร่เสจายาบารีอุตังพงษ์ใช่ไหมซีวายเลมิเอนตูพิเตอร์งาเป็นสลีดโซเน่ไม่เนี่ยก็ต่างพิสเวนีเร่ขี่เดจิสลีริวาทูจังทาร์เร่ลงเอเชนตัวพิบารีตัวมาตมีที่ยาชีบีโร่เนมิงะยาเนมพิวพิบารียาเนมพิวมาอัตเนเซจอยเวคันชีบีโร่ลาบะชมอกาตัวเลทเซจาดูตัวพิบารี ตัวมาหาพากีอัลโลโก้แมนิจาตัวตัวเพื่อซีเมอเอาเจ้าหน้าดูพิบารีตัวเองเลตมาจอสวาสุรีแมนิจาตัวเนี่ยแต่ไปใช้สุรีอัลโลตมาเขาสั่งลูชิบีโร่สลีเนี่ยไปแต่เดอัลโลตมารีงาพยายามมาจวนเจเน่อัลโลตมารีย้าสวาเลชิจาวาเลตอนนี้สมิจูยาวลายสลีโก้อุสังลาดูมาแต่ไปใช้พิบารีแต่ไปใช้มาชูริอากาบยาตัวพิบีโร่พี่อุสุพี่มูแค่แต่มาจอตัวมา ตัวฮะที่จู่มานี่จ้าตัวเรียนมาตัวแทงงานนี่จู่จริงวิวท้าตัวเรียกูซีเนี่ยจะกว่าไม่อยู่ลาบารีอันนี้ลูกวิจู่จริงอยู่ท้ายตัวเรียนมาอุโมงค์ท่อนี่ยาวินตัวตาผาเลปาบารียาวินตัวมาอัตตาสกุลนี่อยู่แค่ชีบีชอบมอบพี่พี่ตัวเพื่อเป็นเมลีเอเชียนี่มันยาวแค่แทนจันเนี่ยเราเดียวแล้วไก่เนี่ยตัวมาตัวมาฮะตาผาเนี่ยเอาเทชีเรียพวามาพากินพี่ตัวอุโมงค์ท่อนี่จู่เป็นเลือดกะอันเราเล่าเนี่ยตัวมา อ่ะคุณเลยก็ตามมางาใจสั่นเลยช่างลาวิสุเรตรินซาราเน่สุสังทารีงาชอบผสมซาวเน่งาผสมเนี่ยเดชิมาสุปองาอาเซนเต้จิโลทาวารีสั่นเลยใส่บีไม่ใช่มานามาแต่ไม่ใช่เนี่ยเราตมาดจุช่างลาวารีแต่ไม่ใช่มาดีว่ากูอยากจานี่แต่ช้านี่ยารีกูมาตัวเกออุโมงค์ทารุนี่ยากูอาเซนซงช่างอ่างลายารากะยาวินตัวตบหัวจานี่ราชาวบะยาวินตัวฮารอแต่ไม่ใช่สุดูกู แต่ไม่ใช่ง่ะและเทมาปาลารีสิ่งสาวกูแฮมปาปาเจเน่ลีเดนเข้าเวเวเน่เปล่าเลยจีอย่าวินตุที่ที่เขาไปสู้ยาระเนราจีละชีเรมาชีเรงอาไปสู้สระกูมีสิ่งเดียวมียาระมาไม่เข้าใจไปเทปาลาทะเลไปชามาวะลีเดนมามาเน่เตรียมเจ้าไล่เทมยาวินตุสังหารแต่ไม่ใช่มายินหาเปียตัววายมีนูตาพายอยู่ท่าเรือยามยาจีเอที่ปงใจสวยเพราะจีมาเลยตุมยาสิยาเงยอยู่ท่าพี่ มาเจียวเสียไม่สวัสดีไปซาเจียวมาเจอหน้ามาเจียวรู้สึกมาวะเนี่ยรู้ว่าเธอเสียเงินนี่ละมาหน้าเราอัดโจจีเลยรู้สระเสียเงินอัดเงินตีเงินใจอพอจีอาเสียเงินใจจะมารู้ว่ารู้เสียเงินไปไหมชีตินเนี่ยมาหน้ามีรถทามะแต่งงานจ้าไหมงานนี้โอเคลูกสาวละวะฮะจะเล่าเลยโจทับเพียบหนีวันเนี่ยเก๊ะเก๊ะกูนี่ทำอะไรเนี่ยบ่ไม่ต้องรู้ถ้าอยู่ทางไหนอุ้มละแต่ที่อาบ้ามามาไล่ไปไหม เอาแต่พอจะได้เลิกกันไปทาราสุรไปไปกูชิบารีไปเล่าอยู่มั้ยไปชิวรบ่าวกูเองคุณรู้เปล่าจีสุดจะมาเองอุโมงค์ทว่าเล่นเปล่าไปขมยารู้ว่าเลยไปเรียกตัวไปบ้าไม่สุรังไปอยู่บุรุษยิ่งเจ็บดีไปชาลุเรศุยจุดจริงเวลูจินชาลุลุอดีลาเปล่าในทาราเปล่าตีเอล่ะอุโมงค์ทว่าโยยาวินตัวว่าน่าจะพามาเปลี่ยนเปล่าไม่ได้หรอกเลยแล้วเสียชีวิตเราเดียวได้แล้วนี่ทาราเจ้าแต่ไม่ใช่เลย ชูชูเช้าเช้าหนีไปแต่เช้าหนีเปลี่ยนชุดตัวมาเลยแต่ไม่ใช่เนี่ยเราจะมาเรียนต่อให้เต็มมาคุณที่ชอบกูเปลี่ยนไม่เอาลาดีเลยกงเวทีเหตุเจ็บไปสบายที่เจ้ามานิมังโซทีก็ไม่เอาหนูต้องเอาเลยเช้าหนีสบายนิมังนูกะกงเวทีเนี่ยเป็นเลยอัดจู่ทบหัวพี่ชายด้วยแต่ถึงทำไม่ยินเนี่ยเช้าหนีสบายกงเวทีเนี่ยไม่มาไม่เคยช่วยมาคลิปต้องเอาเนี่ยจะนี่กี่รับพี่พี่เนาะตีตลาดเช่นละไม่ตีอะไรเลยเช้าจ้าด้วย ต่อกันไม่เอาชินิตาวายเป็นเรื่องทัดตัวเองสินิตาทำมีเรื่องมาชีเรื่องสิมีเรื่องทัดใจอะไรสตาร์เรื่องสินิตาทำมีเรื่องเนี่ยเพราะว่าอัดจู่ๆไปพี่ไปเอ้ยทัดตัวไปอาจจะเจ้าลูกยังไม่ยาวเลยแต่เพียงทัดชาชาเชื่อจะมามาเนี่ยที่มีใจอาศัยที่เชื่อมีมามาเก่าตัวเรื่องเรื่องสุริงะอาจจะไม่เว้ยชาวลานายลูกเอเชียเตชิโกลูดิอากะชาลายน้ำมาชิมปูนิใจอะไรเพราะว่ามีว่าอ่ะคุณเลยคลิปต้องยังนิดใจเงี้ย เมื่อคืนช่วยขมยาเป็นเลือดทอดต่อยาวจามาเย็นเจนเจ็บเย็นไม่ยาวลาดีนาจ้าเชื่อจะมามาในชีนีไปดีใจมามีมารู้ต้องยาวชาวลาวีเซนเน่แต่ช้าซาต้องเสียดจูบไปเนี่ยอาปีสกับพี่นี่ใจที่เราเลยสู้ยิ้มนี่บ้านเนี่ยไม่เป็นเลือดทอดเดชราเราดีลูกบ้าไปแต่เมื่อลินเนี่ยเจ้าหนุ่มปล่อยอาคุณรู้ว่าขี้เจนจ้าจะไปห้องเจ้าห้องไปทำให้แม่มารู้ว่าตู้กูอาคุณไปเนาะที่นี่อาทิตย์ไล่ลาจาราสุรอ
tu ka ba be kwe. Ba ma a mngi ba ne a ma yin, ma pyo ga ma so ga, kun ngwe ti ti yaw tuk khu phit twa kain na, chano ro de twe a sa sa a ya ya, wai mi a kun nyi pe ba me. Jesu tin ma re nga maung no ye. Di lo pyo ni yin ma be, te shi go, tan ma chai ne a lut ta ma re, shang la sa ba re. Ke, khmyar ro ga yo, chu da re a chu ya a taw mya ni bi, ti ni le ma chi, naw ti ni le ma chi ne, pe ro chi yaw sat ma le. Di ti khaw yo, kun phlaw twe ma le. Di ti khaw to Gong mà tuy nảy thì bà vừa cố xử lý lý ế. Chúng ta yêu chờ bình lý trật tỏa ra, à khu thịp dạy mẹ yêu là tí lưu bà. Tụi dạy yêu là ai nọ, xa vừa mà chạy nì bà xì, bí xeo xì rì trì rộ chì yong sắp bì bà mì. Khám nhà rùa bất xảy ra mì xì rì, nhé nọ ở trộm nhà rì. Xa tâm nhà cầu nì ạ, khám nhà yêu chờ phê hẹn xe tạo bình lưu cầu mì mà hò là. Chá chờ chúc chú là mì xe mà, bình lý trật bì trâm mì sau nì ra mà hò là. Mà hò bà vừa xì, mì yêu y tôi ở nhà bên lề thoát lũ, bên mấy ông tỷ đã mày mà về, mấy đứa lại đã chơi đến trên nhà này rồi, chỉ lo về cháu mà vợ. Tí xíu anh trai kha, nếu mà xíu thoát tao về, tạm biệt trai này, nên chuyện xảy mà sẽ bài. Châu Châu và Sinh Nhi lũ bên lề thoát bị lâu lâu nên trai nhà về mẹ, không nhớ trên đường xuống mà để xem nhiều mà xí cha vào. Tí kia lũ Châu Châu bảo rằng làm cái gì nào đấy, không nhớ tao bảo về vợ, trai mà chỉ cố lo bảo lại mẹ. Tí kia lũ công nghệ tiếp bên mấy ông là cái gì nào mà, không nhớ lũ nhà xí xí nào đấy, tao biết mà mà xấu gì không, xí ta trai này mà. Bà đưa sai xe mà lì. Châu xe mà mà. Châu này mẹ nì mang lù khỏi. Xe yên mà, tì tì chà chà mẹ trả lại bà. Đã xu lê bì ơ. Tè mẹ chạy ngạ, xì xe mẹ bèo tà rò rè trời. Anh nì hà nì, trò tà tà chì, bèn trò tà bà rò rè. Nì mang nè trù, lè trù nì chà rì. Sò tì nì, ngà mẹ hò nù nì hò kà rò. Trà tà lù lè trù lạ kì rì. Nì mang xì tà bò rà ù, tì chà bì phía chà rà chà. Trù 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 trù, vì hò bèo xù rà rì, mẹ bèo chà rò bà ù. Nì kì mẹ chạy mà. Nì mong tì yào thì, tè xì mà xì, tì bì yì ào mà, bào bìa nì bài trìu, thay phà nì bài. Bài trì gù, tì bì ẩm yì mà, tàn thù bì chì xuê thà ngà, tè vì mù mà, chà chà nà nà thay ngà, phà nì ra phía bài. Tì chì mà, tù xì ngà gù, nhà tín chù yà là bài. Nì mà, tì gì nì bì lì mà thấp hù là. Ồ, nhà tín chù mà là, bài trì bào bìa nì ào nhà nì rộ. Phà nì yà rà nì, nhà mà bì thà nà mì. Nì bì áp dì là lì nhà tín chù. Xóa lê bái ạ, công chú tên mì rộp dàn là à? Mà nè cơ, nên bà phía trả lê. Ngà bà phía lộ lê. Ồ, tên mà chạy lũ nè lê. Bà mà phía bảo hà, ngà mẹ xì xì mà trông khá yào nì yên tù, mà tì hạ bió xù nì à nè khuyên bió mì rà bà. Nì à rô ạ xên trái mà bê. Chá nì bê, tù rô bí xèo xì rìa dưới rìu sắp bì mê lù, khuyên bió lại ổng hò là. Hậu tì, nì ổng bà tù bió rà lê. Xó cô nên mà xài nhựa chứa rượu, để cái óc sẽ bị mắm mồm rồi là. Sáng giờ mình chơi nhiều gì, nhớ thay cái đi xe cà rô, phải cho mà ấp chân mình khéo, để cái sẽ bị mắm à. Thà thế, cô nguyện đi hà yo, bự lúc chết tại đây. Ngài ấy phải đi vào miền nhà tiên chủ ấy, bên này bên thuê nhà ấy bảo ai xuống à, chỉ lo miêu về bộ. Bên này lâu lâu đã kêu sao nó, đồ cha bên này thuê nhà, mà đồ cha sao cứ cứ chết tại, từ nhà chơi bên xe xì rượu chơi mà bên này mới chết nhiều mày. Chỉ lo bảo xuống à, nhà tiên chủ à. Tụi anh nhà này bèn trượt thoa vào đấy. Nì mang xây thế mà rõ, nhà tiến chủ đi hạ. Bên lô y huyện chân này, ạ khu lô bèo toàn ra gù, nàm lê xoá nè bè, chuyên nghề vào đấy. Nhà tiến chủ mà, ạ tên nè xe huyện chân huyện xuyên bì rõ, xấu yi cho gà, mà nô tâm mô phiêu xin tư phía bà đấy. Sư mê chỗ ổ chồng đi rễ, xoá lưu chi xa mông thành nghề tâm hi bà. Nì mang nè nhà tiến chủ gà, nghe xin ngay ngà khiêm mê kê chà bì rõ, tì hào chồng tì hào tì chà tư rễ bà. Nì mang nàm lê nè chà gà, nhà tiến chủ yi อตรินตบอลุเวเซตะชูเวဖြစ်ပါတယ်စမေကျုံးမှာကျေဦးနေကျုံးတုံးဖြစ်ပြီးတော့အတွင်းမိုက်မှာတတုံးနေတောင်ငုံနေရှိပါတယ်ကျုံးရဲ့တောင်ဘက်အနောက်ဖက်နေအရှိဘက်အချမ်းမှာတော့လူနေတော်မရှိပါဘူးအားကြောင့်လေဆိုတော့ရှာတီဝူတူပြင်းတဲ့နေမိုးရာတီရောက်လာရင်လေမိုးမုန်နိုင်တွေကတောင်ဘက်အနောက်ဘက်တောက်တွေကနေအဝင်များလာကြပါဒါကြောင့်ရှာတီထားရဖက်မှာရောက်ဖက်အချမ်းမှာဖြစ်ပါတယ်တဘာဝအတိုင်းလေမိုးနေရှ
Chao sao chao tan rin shi bhi, tang bhi an nengi da khen haare, zong yin miao phe a chan ma ro, nyasi da sao jay bhi ane, tang bhi tang nan rin shi baare, tang nan rin a tra bai ma, shwa nan rin shi cha baare, zong mo ma, shwa di bhi ni tang ghe cha ra ga, ni pao a to cha bhi pya ta chao, ong bhi ni ma a to mi ni ma bhi, shwa ni ma ni ma wi, tang bhi ni a po ma ro, ga cha pa son chao khen ne sin rin, yin ga bhi ni lan ni pien chan rin, bai lan ni sin rin ma, ni ya an nai bhi ma, dui ya baare,
Sông chè chân chân này, bông chân lăng thả rì, và chì gà tất chân này thật hẹn tù bà rì. Chì xe mà lì, ạ xì yì xài kẹt thả rì, ngá phèn lì rì xì bà rì. Em nhá phía trọ, ngáo lì bông thả nè bưu lâu thả rì, tức tà nè bưu lâu thả rì lì rì phía bì rò. Đã chú gà, bê bà em bè mà, bóng mô bà rì, đã chú gà mà bà bà ông, lì ưu bà mà yô, ạ vi gà lèm nhìn này hông, xài kẹt thả rì, mì ấy chạy tệ trái nguy nè, ạ mẹ tà bà rì ạ lè nài nguy, xài thù thả bà rì. Lì đi xin nè bì lè thuê yà mà, lì bò mà, ạ nế xô lù nè yào tông yào bà rì trệ, tạo yì nè xa xì hì trì yù, bóng mô trì mà thả chà bà rì. Ả mẹ ạ phía trò, xì thê rì trái nghi rì gù, kì yù xài bì rò, yù sang tòa yà bà rì. Bì lè bì mà, xa tàu xì à xì khá thê, tạo yì gà bù bì rò xì trì bà rì. Tạo yì m nhớ bà nì bà gà, xa xìa mì xì bà gà, ngá bà xù ạ xì nì ưu, phán xì xa tạo bì, ạ tà xì nì nì mà tì. Tạo yì công tòa yì nò, bì lì xì ngè nì ưu, tạo mì yà rà chà, ạ tà tì mù tàm nhá bà rì. Phao xì yì xì ngè xù rì xà kè bà mà, bì lì khí tòa rì trì, xì nhu tà kì rì xà vè bà rì. Tà chà, bì lì khí tòa rì hà, tạo yì thè rì bông nì, xì tà ngì rì ưu, ạ tà nè nè bì rò, xào xào chà yà bà rì. Xà lì rì tì mò rì gà, tạo yì gù, xì tà ngì xì bà nì nè thè bì, ngà phè lì rì gà rò, lì rào tàm bò nè, chú sào là chà rì. Nào bài, xù rì à bè mà, bless dì nè bì lò thà rì bông dì rì bò là rì khà, dì bông dì rì nè, ả lì rì gù yù sào tòa chà bà rì. Bless dì bông rì bò là rà gà, bì lè trà tù rì trè, nhà chò ạ thà gù yà dì bà rì. Xì thè bù trà tà mà gà, bì lè bì mà, lì nì tòa mà gà, dì bless dì bông phè bì rò, xì bò mà ạ chênh trò chà nì nè chà bà rì. Trên này lâu, trái xe nhìn tên này này xâm mê hoa lý mà, nhớ đi vào thầy hồ hiệu trẻ khá mà, tiền lệ ở tế huyền xa bưu là bà bì, ngã xa trọng mê tù rì bình xin xa bà bì. Khá lý rì ở tế, ở trên xe ô hì khó tên này này, xu nhẹ nì vào rồi. Sẽ ní tà tâm y sĩ tù rì gà, dù sang tòa mê bì xì rì hù, cù nhì tê bê chà rì. Sau chà rì gà, bài ở xa xì rì, ngã phèn kì rì à rì gù, thèm bì xin tòa yì, mấy mà nè khá lý rì gà, xa xì yì thê rì tàu nì, xì bông nì hù xuất gà, nào gà nì lại chà bà rì. ออฮิเปียวสู่ตันนี่เลยสุญญะนี่บ่าร่อเรนี่มองดูลูตามียามชื่อเรลุลุตวยฮ่าร่อโกโทกูแทงอ่ะเซ็นซ่ายาบ่าเรนี่มองซอทีเหมยเอาหนูตองยาแกงูเซลาเรคะตรุอะชิยาวนี่นี่ซ่าเรอูหมู่ทอเนยาวินตรุตาพากูตวยซ่ายาบ่าเรนี่มองนอกจาลาจีล่ะนอกเซยาเมลุเวสิหวยนี่ยาเนนอกจานี่ล่ะทีนี้ตึตวยเจมายาวินตรุกะสะกะนาทูบ่าเรงาปะตุเวนอกเซสยาชิลุเล mà tiêu lý, nè anh nông mà sẽ chuẩn bị mẹ, nông sẽ khen chị nè lùa, xí tiền xí mà. Nhà huynh tụi họ, đi mau nè, nhà tiền chủ ruột cháu ngô, tiết tiền thằng lão tiền nhà cháu, anh đi luôn, mà khen chị học béo nè ra ba. Ngã lùi thằng mình cho lâu rồi, anh này này sao sáng nè ai tụi mèo, mà tụi họ xí sai nông sẽ trả khen chị mau lên nhà huynh tụi em. Mà tiêu lý khen mẹ, nè anh đâu, mà tụi họ mà xí mới sai phụ nữ lên nè bên mẹ, nếu xí sai chị nè lùi xí nè, mà tiêu mà nè là, xí rồi lại cao nào bao ha. ที่รู้สึกอับเฉาไปหรอเลี้ยงสิ่งกูเสียนว่าบารอเรเลี้ยงมาหรอตู้เอเชียนชาวเนเนซ่าเอ๋สอทีก็ไม่เอาหนูเนียวกะเลี้ยงทั่วพูรามาเส้นเทปเจน่าชาวบารีอะไรเนาะเดวินยี่ที่ว่าใช่มาแกนจีมาใส่แก่ทายงาเพลเรเรแต่เสียมีแต่เสียแต่ตัวบีแต่ตัวทั่วตัวชาวบารีตามยี่มาจะเงี้ยตัวมาเลยทั่วตัวเรเรเรอัตโตเอเวนชาวเจคามาแกหมอกูเปลี่ยนแต่ตัวชาวบารีชอบไปกันในเรื่องจีเรคามาเป็นเลวว่ากู chế sĩ trong trận thất đoàn lì lì mà, anh sẽ chọn lì lì lâu ta, nhìn này mà rồi. Anh áo phải biết lấy gì à cô, tập phim này, cậu chú tôi là niềm gì mà, chỉ vì mọi người xí xả nhau này chen tha cái bài. Trong lì gạt tập phim này, tại khi lì xí bị nó, chỉ ra tiền phía ta cho, quay lại lấy chiếc khẩu lì lì tập phim này, thà nì à mà, nhận được cái xí xả nhau này, bắt nên tin là bài. Ngã phải lì lì à, xóa chỉ à thất đoàn gì à, anh chú chỉ à thất đoàn sao vì mày lì, ngã phải mày nì à nhau thế à. Tên trò rì nì à rì gù, ạ tì tì tòa chà bà rì. Bì lè bì nè mà kênh tù rài, bì lè nè tất xài nè ạ chân lè trùi, ạ cháu nhà rì gù tì chà nhà bà rì. Bì lè gù lè trùi mì hào nàng tù rì gà, xà bì nè, lì là tì yù chà bà rì. Xà tì nghe ồ mì hào nàng tù rì, lè trùi chồng nì à rì bò hà trùi chồng nì nè tì yù chà nhà bà rì. Bà lù hè phì phì, xà trùi tò lè gà, lè trùi tò lè gà, tì chò mù mù xì bè nè rò, bì lè bì mù tòa tì mào. Bì lè bì mà, tà chà anh yà rì bì, xì nè, lái nùi chà ngù rà mà. Tì trần thủy tì trà chà yà bà rì. Gán chì trì thà, ạ xây bè ạ khó vò rì hù, tì xì trà chì hà, xì ngù tà mà rù trì ạ trà gù bì bà rì. Bì lè bì hà, tà bà hòa tì yàn sà trà rì hù bì trà tà lù, lù vè tì tà bà hòa ảnh yà rì hù lè bì trà bà rì. Thà chà, bì lè gù tòa mè xùi,
เป็นเรื่องปัจจัยเรื่องเวชเตียวเลยที่ท้าเตมารีจำมาไม่หกอันนี้เรื่องอุตส่าห์ยาตุลุชิบาลีเมย์กางเกงพี่มามาน่าอย่างมีชีวิตเมย์เลยอันนี้อย่างจะชูรสชีนีบาดีเลยยาติรูตายานีราจ้าคล้ายกับเรื่องตาชีบีตายานีบาร์ที่ใจมีมาเป็นเรื่องพี่มามาเล่าเรื่องยาละก็ยาสอนสิ่งเช่นตามุชิจาบาร์ไปซาทาร์เอชิมาไปกางจูเนลิโกจ้อยจีทาบีโนอันนั้นอยู่กับยาจาบาร์แล้วจะไปเปลี่ยนมาพอมาเช เอซีซีน้าคุยยาจาวารีซีเลยใจตัวก็ซีเลยพ่อกงใจตัวก็กงวายนี่น้าอยู่ใจโซที่เนี่ยก็ไม่เอาหนูก็ทำไมซาตอบีไปไว้มาตีจะมองเอ็งนี่จ้าซีนี่มามาเลี้ยวไว้ใจงี้พี่มามาเป็นเลยเลยนี่อุ้ยเกาหลีไปตัวอุ้ยเอ็งเนี่ยมาอยากเต้นจู่เจ้าเล่ปาวายอยากวิ่งตัวเจ้าเล่ปาวายเป็นเลยพี่มากงวยตีลูกลืมตีตัวมันตีเปล่าตัวเลยเชื่อเล่าตัวเรียบยาจีชีวายเช็คเงาลุยอะคุ้มชีจ้าเราเอา ตัวเนลล์พอไก่แม่ดีเรามาอะคุ้มชีเราเอาเนี่ยเนี่ยเงี้ยจะมาเปล่าตัวเองตั้งเงินชาตุรีมาเลยมันได้จ้าเราเอาดีมาฮะแล้วอีกลีรีว่ามาซีเจ็มแม่แม่เนี่ยเลิกชาเนี่ยลีเนี่ยลีเนี่ยนุยูและเนี่ยเซนไลไปลีเนี่ยนุยมาไปสวยจริงอะมาไปตั้งรีเนี่ยปุ่นใจปาราริจ้าพียงโชนีไปลีวันเนี่ยมาเขียนอะไรเจมจีนุยมาเลยงาจีกุนุยสิรินเนี่ยส่งเทนีไปงานยิ่งเนี่ยนุยการอ่ะจะลีเล่เปลี่ยนเนี่ย ตัวเงี้ยเสงอพ่อเก็บพี่ตัวเนี่ยพ่อพี่ไล่เขียบผู้วายไปเลยไล่กาซังอ่ะไล่มือเรียดเดิมมาแค่ไหนน้าจ๊ะอ๋อเองอ่ะเลี้ยวแจมยี่มามาไล่หนียาวายอภิค่ะตู้กูจีบีรบเพียงหนียาวายซีบะกูจำยงยาวายเนี่ยน้าจ๊ะเจนน้าอยากตามมาวะลูกเอชิมจีตัวเพียงวายน้าไปชาวไล่ข้ามาอภิเพียงตัวเว้ไล่มือเรียดเดิมแค่ไหนเนี่ยบ่ไหวชาวไล่ชีพยี่มามาตีอีลูกชายนี่ไล่หนีมาชีน้ามา มันเนี่ยจะเอาเปล่าเลยอะคุณรอเอาไปเลยไม่ใช่หรออะไปรู้ใช่ไหมอะตู่ตู่เจอวีรอเลิกเลิกแค่ชาตุรีเลยไม่ใช่จ้าเราบ้างไปเลยพี่อะมีพี่วีรออะแต่ไม่ไหวจะเอาพี่แกตุรีฮะไปเลยพี่มาเว้เพราะว่านี่ก็สงสัยตัวแค่อาบีบีใช่ค่ะไปไหนใช่ไหมนี่วีดเซนี่เดเซนตัวจริงอะชีโบไอเดนต์ตัวเพื่อนพี่นี่บ่หนุ่ยสุญญ์ยศว่าโอ้เหี้ยพี่สุดแต่หนุ่ยชีโบแต่หนุ่ยตุลีก็ตุลีกูกูอะ ไว้เพื่อซาตเอาเคจาวหนุ่ยกูว่าตัวกาว่าสลิปพ่อตัวกาพ่อเพชรตัวกาชะจีบีตัวกาพี่กระสวยตัวกระสวยเจ้าทูตัวกาจูเน่ตะเกียบเยอะเสียแต่พ่อว่าลีวีชิเกบุรีอะคุโรตีอียาอาโลฮะเว็บเจ้าเคมาวีบางมือมาสวยนี่เนี่ยมีกุ้งอีอันนั้นนี่ลีวันมาสวยนี่เนี่ยเงินยีนั้นนี่มาเป็นเลลีตะเคเจค่ะไม่เจ้าทว่าเหตุลูกเพราะว่าเขามีมาวิลุยเจ้าเกวตัวเคมาวีนี่มาฮะ เลี้ยวแจมยี่มามาเป็นเลนเลนี่เนี่ยตัวเรียกอะตะคุบีตะคุบเวนีบารีตีตัวเรียกอะเจ็บยันเนี่ยกางเงินจีนจีโลมาส่งในเอาชินีบารีตีใช่มาเวตัวตัวสาวกูจะไล่เดียร์ตะคุบปอลาบารีแต่ช้ามาเข้าเบาหน้าเรามาตัวมอเตอร์ซีเนี่ยเสร็จแตงกูจ้าเลยยาร์จ้าบ้าตัวจ้ายาร์เอชัยมาเสร็จแตงกูมาวิ่งลาเราเบาจ้าจ้าเลนี่ยาท้าบีโร่แต่จ้ายาเป็กกูเลนจีไลยาร์ปัทมาโร่ อันนี้อย่างนี้พี่อาจจะนี่นะกูเอชิมยี่อะไรน่าจะไม่มีเรื่องชี้อะไรกูอุติมาอะไรเต็มหมดสิ่งเหี้ยปองยี่กูโอ้ทว่ามีอะไรที่เต้าไอ้หนี้ใช่โซที่เนี่ยก็ไม่เอาหนูเนี่ยปะจ้าเห็นเนี่ยเนี่ยสั่งลงทางอ่ะเอพิงกูทัวร์ลาใช่ป้าเดลี่หนี้มาที่บ้านกูเต็มหมดสิ่งเหล่านี้ที่บ้านยี่เจ้าเพื่อนอะไรเต็มหมดไม่ใช่บ้างกูเต็มหมดแบบเพื่อนนี่มั้งบ้างกูเต็มหมดอ่ะกูรู้มีเรื่องจะมีเรื่องมาหลังมาแล้วกว่า เอาไว้พี่ที่เพื่อนมาไปสาธารณ์เลี้ยงชิมันเดียวมีเนี่ยชอบจะรำมาพี่ไหมที่เราพี่เอาไว้เนาะชอบจะมีเงินทุนมีแต่ถ้าเกิดสวยเต็มไรเด็ดที่เราเนี่ยเลี้ยงชิมันเดียวพี่เอาจะชาร์จตะคุบมาสวยเต็มไรไปที่เจนี่ที่เนาะสวยสิเต็มไม่ยากที่เบาจูใจจะมาสักกองเพื่อมีเรามาหลานี่เนี่ยที่เต็มมือปงแดงกูอัดจอวิวิมาชิเซงเอาไว้แต่แต่กูเลี้ยงยี่นี่อะไรวะตัวนู้นแต่มาที่เราสักกองเพื่อมีเนาะ มองในนี้เต็มมือกูไม่มีมือตีนะจ๊ะแต่จะเอาเช่นนี้ทำไมไปเล่าเสียงยาทะเลสวยอุบายนี้พี่จะนี่ชีเป็นหนึ่งมาเต็มมืออุบายบอดี้จอดจะไปอะไรเต็มมือเอออุติยาแลนซ์มาตัวลิชยาเนี่ยจะพี่เอาเนี่ยเช่นนี้ไปตีเช่นจะมาไปสวยเต็มมีทับเยลเลยไม่ยากหรอกเปล่าไปสวยเต็มอันนี้ส่งทนายเช่นจะมาวะตีเช่นมาเวเสียงยี่มีมาหลายเต็มมือก็ตัวกูพี่จะตอบอะไรไหม อาจจะมีเงี้ยจะชาร์จเอาแม่ตาว่าพี่ชายเนี่ยเต็มมือเอออุติจักก็
တစ်ချက်ကလေးမှသွေဖယ်သွားတာမရှိဘဲနဲ့တက်တဲကြီးပဲမောင်းဝင်လာနေတယ်။ဒီအခါမှာသုံးယောက်သားမျက်လုံးပြူးသွားကြပါတယ်။ဘယ်လိုလုပ်ကြမလဲနီးမ။ဘွားရည်ထိပ်ဖြားရဲမှာအင်ဂျီရီပစိုးရီချီပြီးတော့သူတို့မြင်တာဟွေရဲပြမဖြစ်တော့မေးဒီလိုပြောရင်အတွက်တွွားပြည့်အတုံးပြူတဲ့ဘွားရည်တွေထိမ်းမှာအင်ဂျီပစိုးရီချီပြီးတော့ဟွေရဲပြပါတယ်။ဒါအပြင်အတန်ကျဲကျဲနဲ့လည်းလှမ်းအောင်ပြောကြတယ်။ဒီဘက်မှာလှေရှိတယ်ဟိငါဖဲလှရှိတယ်ဟိခိုးဘက်ကသွားပါသူတို့တုံယောက်တန်ပြန်អော်ပြောပြီးမယ်လေသင်းမောင်ဘဝလူတွေကတော့စားဟင်မတူပဲနဲ့ဦးတီချက်တိုင်းပဲတလမမမရှိပဲနဲ့မောင်းဝင်လာရာမနီးမဝေးကိုယ်တော်မှရောက်လာပါတော့တယ်ကြည့်နေရင်မှာပဲနတ်မောင်နေတဲ့သင်းမောင်ဦးပိုင်းကြီးကိုတက်တဲခွခွမြင်လာရတယ်ဒီသင်းမောင်ဦးပိုင်းကြီးမှာလူတွေရဲ့အသွေးသားကိုဝါမျိုးစားတော့ဖို့မိဝေဝေးတောက်နေတဲ့မျက်လုံးအပြူသားနဲ့ဝင်လာတဲ့ဘလူးတကောင်ရဲ့ဦးကောင်းပိုင်းနဲ့တရံတူလာပါတယ်။ကြည့်နေရင်မှပဲလက်မောင်နေတဲ့တင်မောင်ဦးပိုင်းကြီးကိုစက်ကုံဖွင့်ပြီးမောင်းလာတာကြောင့်ဦးပိုင်းမှာဖြတ်ထွက်နေတဲ့ရေလိုင်းတွေကတင်မောင်ဦးပိုင်းပေါ်ကိုတော့မှကြော်တက်နေပါပြီ။မိမောင်ကလက်နှစ်ဖက်ကိုမြှောက်ပြရင်းနဲ့အတန်ကုန်အော်ဟစ်ရင်မှပဲတင်မောင်ရှီယာကိုလှမ်းကြည့်လိုက်တဲ့အံအောဝေကောင်းတဲ့မြင်ကွင်းကိုမြင်ရတဲ့အတွက်ပဆက်အဟောင်းသားဖြစ်သွားတယ်။မိယောင်နေလင်းထိန်နေတဲ့တင်မောင်ပေါ်မှာလူတယောက်မှမတွေ့ရပါဘူး။အိုးပိုင်းမာရောပဲ့ပိုင်းမာပါအပြင်တမကိုင်းနဲ့အခန်းထဲမှာပါလူတယောက်မှမတွေ့ရပါဘူးတောင်းအပြင်တင်းမောင်းမာလေးပျက်စီးပြိုပြက်နေပြီတစီလုံးတန်ကြီးတွေတက်နေတဲ့အတွက်တချို့နေရာတွေမှာတန်ပြားချက်တွေတောင်မှဆွေးမြေ့ပျက်စီးနေပါပြီဒီတင်းမောင်းပြက်ကြီးမှာမိမောင်တို့တောင်းရောက်အိုဟစ်တားဆီးနေတဲ့ခြားမှသူတို့လေရှိရာကိုတဲ့တဲ့ကြီးဝင်လာပြီးနောက်လေရောခြားထားတဲ့ပိုက်တွေကိုပါဝင်တိုက်သွားပါတော့တယ်မိမောင်တို့လည်းဘေးလူရာကိုခုံချပေးလိုက်ချရရင်မန်းနဲ့နေတဲ့တင်းမောကိုယ်တွေကြီးကိုအနည်းကမြင်လိုက်ရပြီးကွန်ဟနေတဲ့တံပြားအစွန်းတွေကလေကိုထပ်ပိုင်းဖြတ်ချသွားပါတယ်မိမောင်တို့တော့အချိန်မီရေခုံချလိုက်တာကြောင့်တင်းမောကိုယ်တွေကထွက်နေတဲ့တံပြားစွန်းတွေတဝိုးလဲပတ်နေတဲ့ပန်ကာတလက်တွေအဲ့ဒီအရာတွေကနေပြီးတော့တီတီကလေးလွတ်သွားကြပြီမဲ့မိမောင်လက်မောင်တစ်ဖက်မှာတင်းမောရဲ့ကိုယ်တွေကထွက်နေတဲ့တံပြားစွန်းတစ်ခုနဲ့ချစ်သွားတာကြောင့်တန်ရာရသွားပါတယ်တင်မောင်ကြီးမသူတို့လေကိုရစရာမရှိအောင်တိုက်သွားပြီးတဲ့နောက်တရွေ့ရွေ့နဲ့ဝေးသွားရာအတန်ကြားတဲ့ခါမှာတော့ပြက်ကွယ်သွားပါတော့တယ်။သုံးယောက်သားရှည်ထဲမှာကိုဖို့လာရင်နဲ့တယောက်နဲ့တယောက်အတန်ပေးကြရပါတယ်။မိမမေးပြန်ပါလေဘာမှမဖြစ်ဘူးမို့လား။မိမမေးပြန်ပါလေဘာမှမဖြစ်ဘူးမို့လား။ငါဒီနားမှာမင်းတို့နှစ်ယောက်ရောဘာမှမဖြစ်ကြအောင်မို့လား။ငါတို့ဘာမှမဖြစ်ဘူးဘယ်လိုလုပ်ကြမလဲ။ရှည်ထဲမှာဒီတိုက်ကူးနေလို့မဖြစ်ဘူး။ကြိုင်ချီကုန်လည်းပဲကြပြီးတေးကြလိမ့်မယ်။ငါတို့လေဘောမှာတောက်ရီဘုံပါရင်မို့လား။အဲ့ဒါကိုတွေ့အောင်ရှာမဖြစ်မယ်။အဲ့ဒီလိုပြောပြီးတော့စောတီနဲ့ငမဲအောင်တို့နှစ်ယောက်ကတိုင်းလေဘောမှာကိုဖို့ကုခဲရင်နဲ့ရေဘောကိုလိုက်ရှာကြတယ်။ဒီခါမှမိမောင်မှာသူ့ရဲ့လက်မောင်းတစ်ဖက်မှာတရားရထားသောတတိပြုမိပါတော့တယ်။တရားရထားတာကြောင့်လက်မောင်းတစ်ဖက်မှာကောင်းကောင်းမလုံနိုင်တော့တာနဲ့ဒီတရားကနေသွေးတွေထွက်နေတယ်။ကုန်းပေါ်မှာတရားတစ်ခုရရင်ပတိနဲ့တင်းတင်းစီးထားရင်သွေးတိတ်သွားနိုင်ပြီမယ်လေရှည်ထဲမှာတော့မလွေလှပါဘူးဒါတဲ့တန်ရာကသွေးထွက်နေတာမှပင်လေရှည်ပြည်ပေါ်မှာအန်ဒီယေကိုဖိတ်ခေါ်နေသလိုရှိပါတယ်သွေးနဲ့ရတာနဲ့မကြခင်မှာကမန်းတွေရှောက်လာချပါတော့မင်းကမန်းတွေရှောက်လာရင်တော့ဘလို့မှမခုခံနိုင်တော့ဘဲအသက်ဆုံးရတော့မှတေချာလှပါတယ်ဒီမောက်ကူပေါ်မှာလေလက်နဲ့ဆိုပြီးတော့အတချောင်းတောင်မပါပါဘူးဒါပေမဲ့လေစိတ်မလျှော်ဘဲဒါမဲ့ပြီးပြေးထွေဆိုသလိုတတိချပြီးတော့မျက်စိနှကောင်းမဆက်သေးကိုဝင်လာတဲ့စားကင်ရေတွေကိုဖဲထုတ်နေရပါတယ်။ဒီချိန်မှာပဲရှီတိုင်ကြီးဘုံကိုဖတ်ပြီးတော့စောတီနဲ့ငမဲအောင်တို့ရောက်လာကြတယ်။ရှီတိုင်ကြီးဘုံမှာပလတ်စတစ်ဘုံဖြစ်ပြီးတော့ဘေးမှာကျူးကွေးနေပါတာကြောင့်တွေ့မေးထားလို့ရပါတယ်။ဒီခါမှအချိန်လေးကိုပြောပြရတယ်။ကားလက်မောင်မှတရားရထားတယ်။ဟေးအတော်များလား။အေးများတယ်။သွေးတော်ထွက်နေတယ်။အဲ့ဒါမကောင်း။ကြာရင်ငမဲတွေရောက်လာလိမ့်မယ်။ဒီလိုလို့ငမဲအောင်ကနီမောင်ထိမိတာငါကအင်ဂျီနဲ့သူ့လက်မောင်တန်အောင်ပတ်တီစီးပေးထားမှဖြစ်မယ်ဒီလိုပြောပြီးတော့စောတီကသူ့ကိုယ်ကအင်ဂျီကိုလက်တစ်ဖက်နဲ့ချွတ်ယူလိုက်ပါတယ်အဲ့ဒီနောက်ငမဲအောင်ကနီမောင်ထိမိထားပြီးတော့စောတီကအင်ဂျီနဲ့ပတ်တီစီးပေးပါတယ်ခိုင်းတွေကြောင့်အတန်ကြောင်ခက်ခက်ခက်ခဲပြုတ်လုပေးမှတန်ရာကိုပတ်တီစီးပေးမှုကအောင်မြင်သွားပါတယ်သုံးယောက်သားရေဘောကိုဖက်တွေထားရင်လိုင်းချမှာတညလုံးမျောပါနေကြတယ်ဒီချိန်မှာပဲနီမောင်လက်မောင်မှတန်ရာမှမခံမရနိုင်အောင်
该给拿钱拿一堆，得在这钱里，该没有努力要个六寸么大媳妇，听他背一内，他地么别背你要玩。阿弟那里嘛，俺们没听来嘛。第六阿背你也嘛喂，得在嘛他地里边了，标出多玩了嘞。少听那个没有努力，来咋的来耍咋的嘛喂，需要个你秒杀就你为撇的，你妈我便对咋样一堆，阿面给边了。东西要够便够拉扎呀的。东西要便要比美丽真要让阿哲便列队他定要的钱便要的钱便便宜呀就这么多那要的那这配信的完成比他呀的。第六年等要留苗到位那这你们的理念怎么都如理由来想你才的我们找入理念便对扎呀的队阿哲比亚的留苗开扎呀的。你妈妈你们要扎的他定要多玩的。阿哲你们老早但是你的没地方都得够了不行你这个漂亮的但漂亮的这边的这样人啊那是你妈妈你的样子的谢谢而你的样子的谢谢你那些该给你的要能回进来的啊那嘛说的你跟没有能力比无母的你要为你的大方你要够吗对呀妈妈你妈他这样来了那是要多口你了没差给要来了没都没来的你啊飘的大多干脆这块老豆茶罢了。干脆这块狗扫地啊修了比那草没当来白。安息多俺的表达的三秒里当不了。没有人嘛苗文都表达他的事业。但没有俺表达我说刚开表达的。第一看苗文都个俺那个老婆表达的。俺三秒里奶奶当来白来。他妈你奶奶表达了安息了妈妈。你妈妈爸妈表达的一对苗文都个没有白狗插他的。我呢就查理三秒就不敢开车又来。你来嘛等哪里了我再不要了。啥玩意我把大卫到爸妈。要问都谁在呢他说那时候看到别人偏差他来的。说的那个没有路飘飘路没路飘给你找你地下为爸妈。我的路被了没飘飘了一旦为你的路里转转。第六一批上面的毕业的没有走你呢最重要了爸妈没删到吧。你忙啊爸妈偏不飘飘哎呀我阿丹便利查来的。爸妈阿们给我的话谁来便利我的。老师没那么厉害的。我都留为这类型都在了我。我都留下不话就认为我是读是读为我的。我母亲啊谁也在表白的。第六表述那些嘛刷楼机什么天要来的。都念住那些要掉来罢来的。那些要嘛都是做妈妈没希望。这次做妈这个这个都要靠给伢了吧。那些要个一毛个没得给给你个，阿姐你有阿些几万的？阿张妈，阿你心里应该的嘛？包围你别心里哈，表啥啦？他妈冇，真啥带着啥的？别让你阿包好再要铺，阿就阿些把人走吧。张伟妹嘞，这心里应该哈，别来骂你独立嘴，没人拿落去，他妈冇，对面的门路水嘞，妈妈冇好包。阿说话对面的门落去，都冇好，没人拿落去应该哈，大门阿撇，不留嘛。出家妈妈好包，谁妈阿青在面上生他为妈，你来他的真理，多么好，欧耶对呢，小路他的，来一个里头去拜，第六一夜三妈，真理也只有一生他为了，阿奶这人妈耶，俺们这帮看戏的，阿啥是个里里偏，啥土偏来也拜，别人那妈了，阿里阿啥里里呢，一帮的人包媳妇，铺米粥比阿个朋友拜，谁不要阿撇着，第一年也带着妈。可能了嘛我来嘛看戏吧。一年也二百欧了在这里的位置楼差别了。阿波百欧了靠出位。这场片是被来的看嘛但没阿托里的口袋不留嘛出家人路不听下嘛。第六阿托的人一样一年也阿对嘛了阿娘阿皮阿谁懂了嘛鬼看阿全的了嘛一般的话看戏的瓦鬼里的口戏吧。第瓦鬼也对嘛那是对样的人太累太大戏吧。他阿爹阿累的累死嘛带阿内给死贴他比了阿累来累接他的一百倍一年的阿威累白的苦苦累对阿妈的第六阿威累没有办法的这样带阿累的累够了阿面露露对面你阿妈的阿面在弄着阿里爱天吗这老辈把人不好包都着把我比杀不真杀带不阿露啊阿就阿学把人说的阿没有的手呢周面给你人的阿太太失败他的那来马鬼月刘邦的人培养有眼的有嘞阿弟个阿皮巴西的白。阿兔的皮阿里阿米有的手呢培养有眼哈
จีซาได้รู้เรื่องข่าวมาเต็มเต็มแล้วไปตลอดอัตตมพิลัยมาเลยจีซาเร่อวิเลงเงียริมาตุยาร์เร่เตอร์ฮิโร่นั่นสิอาหนีเน่มิมิอาติโลพิลซาร่าจีซาได้จ้าสุเร่อโม่พิลลงยามาเนมีมายุยจีตามายุยพิลลงนายจ้าตัดตีจ้าบุอัตตมพิลีชิมาเร่ทงเซนไตนั่นสิอาหะเมื่อนั้นรวยจวนมาสิกุตายามาอัตตมพิลีพิสิกริยาเร่ชาบิโร่มีมังเขาเยี่ยมาไทยมีเนียชิมาเร่มีมังอ่ะ ที่ลูกพี่เลี้ยงในบริเวณสมุทรสาบีเมลีตะกุ้งที่ขาตัวเขาไปเนี่ยชาลูจีสมองแทงอ่านอะไรจ้าพามาทุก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 มาเจอไปเนี่ยยังสิไม่ทำอะไรนั่นสิยังก็ตัวจำแม่ทายการทำแบบนี้อะไรอยู่จะเจอตัวในช่วงแผ่นนี้เนี่ยตะกุ้งลงจะเสร็จตรงลาวีนั่นเว้นตะลุบเชลาไปนั่นสิยังก็ที่ลูกนั่นเว้นนี่สิที่เจ้าหนูน่าเลยเดี๋ยวสมองแทงอ่ะช่วงอาทิตย์ที่เจ้าหนูไม่มีอะไร นั่นสิยังก็ที่ลูกนั่นเว้นนี่สิที่เจ้าหนูน่าเลยเดี๋ยวสมองแทงอ่ะช่วงอาทิตย์ที่เจ้าหนูไม่มีอะไรนั่นสิยังก็เลยอ่ะมาไปยังกันเลยนั่งเช็ดตาเจ้าเป็นเลี้ยงพี่มาชีเร่มาเก้าสู้วารีพี่สีนั่งเช็ดตาเจ้าที่ลูกอันนี้สูรีเนี่ยตัวใหญ่เจ้าพี่พี่มาเลยที่ลูกไม่มีพี่สูบีมาสมองแทงอ่ะมีมาเก้าสาท้องเสียใจไม่พี่มาเลยนั่นสิยังพามีอารมณ์ชีมาดิแสดงพี่ไม่ต้องเจเน่จะจะเก่าเนี่ยแล้วเพื่อจะทุบพี่ยามี
ก็ยังสับปีต่อมาจ้ะนั่นสิยังก็ตัวเองพิเศษอยู่ตั้งเสียบีน่ะสมองถึงงานไปเปลี่ยนคอตัวไปดีค่ะนี่มันอนามาโซทีก็ไม่เอาเนี่ยยังวิ่งตุลุตาพาดจะเก็บไปดีเท่มากก็ไม่เอางานไม่ไปนี่มั้งแต่ตาตัวไปละสาวสาวใจไหมใจยังจะเลี้ยงนานดีเลยแต่ยังสูญเสียไม่ทารอแต่สิ่งที่นี่เราพยายามไปพลุ่งเล่าเหตุการณ์เลย แต่ยาเจ้ามาพิจารณาไม่ใช่นี่ไม่เป็นเรื่องเจริญพี่เลยไม่สนาชีวิตใจอารมณ์เราเป็นมาวะสิ่งที่เราเนี่ยกูเจนี่อารมณ์ดีเนี่ยมาสิ่งที่เราไม่ใช่ละนั่นสิเอาไว้ชีวิตเป็นเรื่องเลยแต่การว่าอารมณ์จู่ๆชาวลาบีร์สิ่งกูไปต่อเรื่องสิ่งที่ตัวเขามาพิมพ์เลยสิ่งที่เขาไปมาเลยตัวไหนไม่อยากอุปนิสัยของลูกคอยตัวก็ต้องมาช่วยที่สิ่งที่เขาคันนารู้อารมณ์ยังไงก็ต้องที่ยังตัวผมมาเลยแม่เนาะอารมณ์ติดใจได้ไม่เลยพี่ไหนมือแค
ก็ตามมาก็มูเรสเลียลาราจ้าสอดีเนี่ยก็ไม่เอาโนเนียก็ต่างกูไล่ตัวชาวบ้านดีเอ็มมาโรนิมบังจีเนียปูสูไลอันนั้นเช่นจ้าเอพยามาจ่ายเพียงอันนั้นเลยจะเพียบเพียงเนี่ยเชื่อไลดีเอ็ดดีเอ็ดมาโรยาวินตุรุตาพากันเราจีชูสาวสาวปีชาชายาไลนิมบังจีเนียก็ตัดดิลตัวไลเพียงยาลาไลเพียงนี้เนี่ยนางนี่เล่าจ้าโร แต่ไม่ใช่นุสเลนเน่โซทีรูปยาวไล่ซีซีอาจีอุบัติการปลาไล่สมัยจงยาวเด็กฮะอุบัติการงะลูนาจีนิโอจีบีโรเอเชนโซอันนางเงวินีราคูปีเรงั้นจ่าตัวเราพยายามคูปีเรอันนางชิเรนิอาโกชินแดนจีจะเข้ามาในนุยซาเรียริตงมีโรไม่แข็งไปยาชัดเจนตั้งแต่คุยยาวไล่ที่เข้ามาอันนางเชนจะปีชาในเยียวยาโกสักคูปีไล่ตัวยันเนี่ยจะมาโชว์การีตั้งแต่ตัวไปโร แต่ที่กังกังยาลาวารีที่เข้ามาเจริญเรามาตัดยินชาในมารีเจสุดในลายตาเสียจีเอเสียจีไล่ลาบีกูไปลุตามอจะนอรัวรอที่ข้าตัวข้าตัวชาบีลุรามาเอามีนีราเนสียไปโยกับเพนซาทาราลุพยอดไปลุไปโยกับเพนซาราบิวเลเสียจีโซที่อ่ะมีเลียอุบัติการก็อยากกูเอซีซีไซเนี่ยพยอดไปมาเชื่อมยาวารีไม่โดนลุกไปโยกับมาเพนซารามเข้าป่าว แต่สิ่งที่เราแง่วินีรามาในเมนเอาจากวิมาคุยเนาะไม่ใครมีแต่สองในนั้นวะมีมาอักขุลุเตรียมเกตเมียจีสุดเดมาเรียจีเอจันนรุตงยาวเอพิกาเตรียมเนสเซงเฮียตะลูบาเวก็ไม่เอาสกัดใจค่ะอุบัติการค่ะสิ่งเวสซาตัวเอชิบาเวไปลุยมีพิเคลุเลยพิบพิบังกุยจันนรุพิกาจะตั้งเนตะกูมาเจอมือเอาเซนเจบาเวไปเลียพิมาไปชาทารุลุติยามมาบาร์เอ เต็มอพยาจีนเสงาวิ่งใจตัวราบาเวก็ไม่เอางะอาจารย์ส่งพยาบาลเข้ามาอุบัติการงะสิ่งเวสาสวนีน่าทำนี่เสียจีไอ้หน้าพลุเต็มอพยูเลยแต่สิเต็มอพยามาโมดูเรื่องที่ยังมามาป่าเวมีเรื่องเล่นเทนี่บีโร่พลุมาหลานอะไรเต็มอพยามาป่าเรื่องเรื่องไม่รู้มามันยังไงไม่กูประตูเรื่องเลยวิญญาณเรื่องวิญญาณวิสุมาโร่เป็นมามีอะไรมาเลยที่สังหารเข้ามา
อันนั้นมาชื่นใจตัวเองอารมณ์ใจตอนนี้ภาษาฮานาพิจารณาใจทำอยู่อย่างตะเกียงชีลาไหลเสียจีเปียร์ตั้งสิทธิมอสุรากายอยู่ตะเกียงชีตาไหลชีลาบอกว่าไม่เลยตั้งมอดีอารีเรามาตัวหลานนี้ใจตั้งสิทธิมอรีมีอาจีชีลาบอกอาจารย์ได้เสียงเรียนรู้เลยมีใจอะไรตัวเลยมีใจเอาตัวเลยตั้งสิทธิมอรีเนี่ยจุ่ยบีโร่อันนี้เรียนจงใจอะไรตัวเลยแกงเอาทำมาไม่รู้แค่ใจตั้งสิทธิมอรีสุรา ชื่อในปางยาสวากันเองอ่ะเป็นเลยตั้งมดยาเรียนมาชื่อในแค่ใจตัวเจ้าตีใจเรื่อยเลยมันให้ใจเราเบาไม่รู้จะทำยังไงแต่เสียเต็มมือในตัวแกพี่มาแต่ไม่ตีไปใจแกใจเราสิโรแกเอาในรูปเจ้ามาไว้เสียจีอุบัติเหตุสังหารมาอาลงภาษาฮานาเนี่ยจะยอมยินดีอ่ะจีไรจ้าไว้อุบัติเหตุกูตาปีมูชาจะยามาแต่ตาจะกินตายมั้งอ่ะพี่ชายยังกับว่าจะกินตายพี่ตาจ้าอารมณ์เสียมบีฮาร์เลยทำไมไม่ ตัวมาเลยไม่ใช่หรอเปล่าอุโมงค์ทองอ่ะตัวลีกูร่าตัวยาชาอยู่ตัวมุตัวยาชาอยู่ตัวมุพี่เรจ้วยแล้วเราเสียเราเอาเราเราพูตัวยาชีจ้าไปจ้าวิเมลีนี่มาว่าตัวมันลงไหนดีเวสอดีเนี่ยก็ไม่เอาโน่เนี่ยเอาการ่าเอาเราเราจ้าไปจ้าตัวเจ้าทำไมสาวหัวจะโดนยาไปจะนี่มานี่มาชี้อะไรกูยาเต้นจูยาลาไปนี่มานี่นี่กางตัวไปละกางตัวไปนี่จียาละตัวปีนี่กางมุมยาดู น้าหนีบ้างล่ะน้าหนีลงมาพิจิตรวิมยาเต้นจุ้ยอารมณ์เลยไม่ชีโร่เลยจะเสียสามปีอาบุจูซานียาเลยงาคุ้มแล้วนะนี่ผิวเสียตะคุชิโร่เจ้าลีมาเพียวมาเลยงาป้าอากุญีไปยามเลยที่ที่การนี้เสียอากุญียูบมเข้าเบางาอากุญีไปไม่รู้วะมีมางายาเต้นจุ้ยจีวาเลยงามาสุดท้ายงวยชีเลยจะเสียมรอยชามาวะไอ้หลานนี่ผมไปเจอแล้วไม่ชูพี่โร่ตีเวลัยเส้นพิมพ์มาเขาละ อาศัยน้องพี่มาบ่ใช่ไหมงามีอยู่พี่อาศัยในพี่อาเต้นจุ้ยนี่เอเซรีนาวอาทิตย์แบบมาพิจารณาพี่เราไม่เข้าเปล่าโจจ้าไม่มีบารีตีตัวเองจะมีอุทิศมาสู้หรือวะอาเพียตีเลยอาหมาพี่มาไม่เข้าเปล่าลาบีดิ้งวิ่งอะไรงาสุดท้ายกูไปงวยวะงาพี่เราไม่ช่วยในเรื่องไม่เอาอะไรก็ไม่อยู่ใจน้าจะเปลี่ยนเสบ่ใช่ไหมจะแค่รูปเปลี่ยนเสบ่ตัวอยู่อาศัยมาสมาพี่มาบ่ที่เราพี่ก็ตัดที่ปีเรื่อยชูทางเลยยัย ดูได้ปีรถเจสุจะมาเรียนยาเต้นจุ้ยจะในใจที่เจสุเรียวเปลี่ยนเส้นในอย่างงาจิ้วซาบามิชาวารีนี่มาเองในเส้นปีต่อเรื่อยๆงาบ้ามาเมียวเล่มชาวาวยาเต้นจุ้ยปีต่อเรื่อยมาเป็นเนื้อชาวาวเวทต้องอยากแข่งชีลาจ้าเจดเซนกังกังเวนายุมะกะไปเนื้อจะชาปีสีเรียววะเวยูในมุกังกังเรื่องเล่าไปชาจ้าเราไปมาเราอุโมงค์ทอร์ลีโอง้าจะมาลูโรเวเน่ไม่มีรูปกูไปลี กูไปเนี่ยเราเสียไหนเนี่ยจีนิวเปียยาวตัวไปยาเต้นจัวเว็บบอกมาเราจะเข้ามาใหญ่โซที่อะไรกว่าคือยูนี่เราจะล้างหัวเรียวใช่ยูยูเนี่ยกูยี่ปีบามละที่เธอพูดรู้ตาพี่มาวะไม่รู้อะไรกว่าตัวสีน้าเนี่ยกูยี่ปีเราจะมีที่มันนี่เสมาเนี่ยถามมาสู้ยี่มันนี่วันเนี่ยนี่มาเองไม่อยากจะกลายเป็นเชื่อพี่ในเรื่องมันตีไปไหมแล้วพี่อาจจะยืนรู้ยาเราตีตาไปยาเต้นจัวไม่อยากจะเกิดแต่ยูเสียชีนี่ละกว่า สกุลเล่มนี้เสมาเนี่ยกว่ายาเต้นจัวมีเพราะว่าจะพกกางผิวลายในมาเองที่รูปย่อสูตรชาบีเมลีนี่มองงาโร่ทุ่ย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 สกุลมีมาปอดได้บ้างที่เอ็ดจีมางาชาไม่กังหันจ้าซาตาฟูยาเรียบีอารมณ์เสียหน่อยเนี่ยชัดจริงอ่ะเตียนทายจีริโอเรามาเปลี่ยนเส้นในชาบีนับไปตัวจีริสับปีเดียเข้ามาโร่กระดิบปีทายใจกงเวทีรูมีตาสูเป็นเสียวชีเรจีริโกราอาจารย์เต้เพศเสพปีไหนชาบี จะนี่มาหรอยันนี่สาวใช่ไหมเป็นเลี้ยบมาไปชาทาสิอาจารย์วิวเนียมาทุ่งเสน่ห์ยาตะคือเลี้ยบยี่ยามาเวลูเซเซนี่ยาวจีเน่ที่ไล่เด็กเข้ามาหรอชีพยี่โมมาไอยาวิทูฮาอันนี้ยาวนี่ลักคะเนลักคะเนพอช่วยลานีรามาที่ยาวิทูฮาไล่เล่าหนี้สาวชาวตัวเอกเข้ามาหรอไอเลี้ยบเปล่าตัววีไล่ที่โป๊ะจะยาวลายค่ะไอชาวเล่นลาบยันนี่ที่ยาวิทูชีเรนี่ยามา
Tông yào ta, a dù mẹn dạy, lo kè tòa tì tài ngàn, nì ngà ảnh nèm bia mà xì nì nè, nái lâu nùy ạ tà xì chào, tò tò nè mẹ yào nè mẹ xì bà rì. Tà phì phì nè, ả lì yào ngà lì, xò bà xà bìu là vì phì yà, nì nì yà rì ạ yà mà, bèo chì bò chì nè, kè yì yì ta, nèm yì nè mà rò rì. Tông yào ta, ạ trò chì, a xài lo kè tòa rà mà, nào xô, mong xà bìu rì ạ chè yào trò mà, tì nì yà bà huy chì ngù, xào tòa chà bà rì. Tà chào, ในยามจีเน่ซีซ่ายามนี้เปล่าตัววิพิธาจ้าไอชาวทะเลเล็ดชนีราวีมิชิโรเรตเวเป็นยาชายาเมมติอาพิธาจ้าวารีจาวิเมเลจีนียาปวิจิงูไล่เลี้ยงชาวพุยจ้ายาดาวโซมาตุโรลีเน่ไก่เนื้อเงี้ยกวาวิเรนียามาเยอะป่านนี้ไอยาวุทุโกไล่หนีจ้ายารีคุมาคุมาจีนียาวิชาหลอดตัววิจิไลเดียค่ะว่าจีจ้าอเยสานลาวชิบีนับปีแกนชีเน่ตัดทุบทุบด้วยจ้ายารีท่าจ้า ไอ้ผู้เสียอยู่ปีเนาะไปชาไทยเนี่ยกูเปลี่ยนโลลาเกจายมีมีอยู่ไปเนี่ยเปลี่ยนยามะคลีกูเปลี่ยนด้วยชีวิตเนาะน่าจะยามารีพาผู้เล่เล่พูดจีจ้ายาจิโลพี่วีอารมณ์ไปชาเร่ตัดถูกผู้เลี้ยวพูดจีจ้าวารีเชื่อพี่มามาเบี้ยวป่านนี่ไงนะอาจารย์จ้าเกวีพี่เอ็นชีเร่ด้วยสาเหตุยืนเนี่ยใกล้นี่นะจ้าอาจารย์ตัวจ้าจูซ่าพูดมาพูดน้าวารีอาจารย์มาเราแต่ชาพี่สีมาบ่าวเองสาเหตุเล่เล่จะเลยท้าป่าเร่ด้วย เท่าอยู่หลายปีจะเจ็บปางหลายทายสาวเยลิโอโจซาพีวีนิมาวาจีไลเดทวิเมอิงเล่ปานาเนจีตาทาราพิธาจ้าตูน้ำเลวจันเดียวกาเลจีอยู่นาจีใจจีทายสาวเยลิโอกระเพาะในพิเมเลนิมาวใส่เทมาร์โรทูซาหมุบเชนีไปดีสาวเยลิโอกายนายมะกังสุวารีอันนายาวนาตุลใส่เทมาร์แคนซานีไอเป็นเลเรมาเมียวปานีเนอชาวุทูเนปัตตาบีซีอาจีติโกชิมยา ชีตาทากิเรมแต่จะคุมาเสวยสาวไปกลางลาบายชักคือเจงคาลูวัยอะไรกันหรือยารีมาปอมีเชคิงะเป็นเลขีตัวเต็มหอยฮะจะเกี่ยเจตเนี่ยด้วยเจ้าใหญ่ขามามีมีรูอัลลูชิยารีโกสาวเย่ปอมาพิพิแต่ชาติสูตรคุณาวัตถุพิเศษปอมาพิพิอันแม่อตาฮีเชคะปลีตะลงในมาอัลลูไปปีนะเป็นเลเรโกพิชชาจาวายทีนี้ทีนี้ตาเจ้าสงดอเรตเต็มหอยลืมมีชีวิตจูนีมามาตั้งเจงะ คู่กูอยากมีพี่นี่เป็นเลขีเดียร์อาชายาพี่ไปนายเมียดีนี้มาลงสวามีอาชามีเอาเมียเกเรนี่พี่ลูกสามีพี่ชายเป็นเลี้ยงบางยาสวานี่อันนี้อาจารย์ตัดจุยยาไปดีเลยทามาก็มาเสด็จยืนรีโกจีเนวายาเล่รีดิโออาซาชิเน่แล้วก็จับพี่ยานี่เสด็จมือมาปอมีเชนี่บางยาสวางะปอบเอาเกเรอเลี้ยทามาคู่กาลามาแล้วก็จับพี่ยานี่ก็มาอยากดีอุดุแค่แม่ใจยองจีรีกะ ที่เปลี่ยนเมียเรื่อยๆทาวสั่งเล่าต้องผิวเนื้อชาวบ้านที่ลูกต้องผิวร่างกายที่เปลี่ยนหน่วยเยี่ยคือตัวเราทาวทาวีโร่เป็นเลยเยี่ยมมาเลยใจแข็งคล้ายหน่วยตัวลาเซนเจงเจสซี่เจ้าหน่วยอันนี้ทาซาลาเรโกที่ชีส่งเสริมผู้เชี่ยวชาญเป็นเลยที่อุ้มเมียเรื่อยเปลี่ยนหน่วยเรื่อยมาเปลี่ยนตัวเรื่อยเนี่ยเปลี่ยนตัวเองเอชีอันน่ะจำเมียอันแม่ทาวีโร่แท้ตัวเองเชื่อมาผู้องค์เซนสาวีตัวเปลี่ยนไปด้วย ด้วยสิ่งตัวที่ปงเซนสาวีบอกมาลูกเอเจที่ปงเซนสาวีกูพอพี่ชายเลี้ยงชาติสาเรกันในพิมีโรเทียบารีที่ลูกสาวีปีเอเจเปลี่ยนด้วยสิ่งตัวมาสูงเวรียาชีบารีอยากเห็นก็เกิดเดมอรีเสดเดมอรีเนสูเซนชาวพุยเดมอรีมาพี่ชายเปลี่ยนด้วยมาแล้วยังยืนเนปัตเตจอันลูกเอเยจีเรอเชลเลตุยปาชิยาที่เปลี่ยนด้วยสิ่งตัวก็ด้วยตัวกูพูดมุอควีมาพิมีเอสุยาแค่ไหนเปลี่ยนด้วยยาชีจังก ตัวอย่างปีเอียบารีอสุยานีปัตเตจสารีไปเปลี่ยนหน่วยอุปยีเตเดนเอาปีไหนเนี่ยอุบลีท้าชีบารีที่เปลี่ยนหน่วยอียาชีแค่ไทยอุบลีมาตัดที่อันเนี่ยโจปีเลทเทมามะกวยเปียกตัวบารีชีเกกาพิชชาเกเรเปลี่ยนหน่วยมาอาเจตโมเดียแอนาเจตโมเดียอัตแลนเจตโมเดียอัตแลนเจตโมเดียปัสสิเบตโมเดียมาซาบิโรตโมเดียคนนั้นเสียด้วยมาอคูตัดใจชีนีบารีทางกูอยากลิซ่ากูกูเนี่ยอุลาวกะปีลาชี แกนจีอันนี้มารัชชาลุมิวต่างอาเดียวฮะตรงนี้ลิซ่างานนี้ก็พิชชาเกเรเปลี่ยนตัวงูตัวชี้ยาวไปเปลี่ยนตัวชี้สามาอิงเล่ปาตาเน่โนเวปาตาเนปาตาเน่มีงาเก่าเน่คุยที่งาเจตาเจนอรีเนี่ยช้างานนี่คุยเล่ต้องเสียมีลูชีดีเอาโกลารีเจียมีปอลเลตุนลุชีตาปาชิบายอีเวนลีปอลเลตุนสุดมาวิโยสุตัวยาวชาวพุ่ยเน่เปลี่ยนขีดตัวตัวเอกของเจ้าพิบิโร
ชีวิตท่านนายมาไม่ได้ติดทางวิพากษ์ไปนิวซีแลนด์ยาวไปจงเย่อนาไปแก่จีมาลงเงินเรียนในลาวการใช้ไปเรียนทะเลมาเชื่อเสียงยาในเป่าลิเซ่ชาวนิมยาชีบีอสุยะนีลาเนคเพสเซียอายาชิจิโอเปี้ยบุพากษ์ไปแล้วก็มาปุตตานียาเต็มโอเก็บใจงาและที่ถูกโคเซมาชีซาริโอส่งเสริมยุ่งจ้าเซียชีตาทารีไม่ได้รีบไปชีบไปทางกูยาชิคุโนวิมาเสียชีเยนีมา สุดท้ายปีกันจีมาที่ทางเกเรไปเล่นตลกงูลงเงเรทางกูอยากต้องเสียทักคุณเองก็มาพิธีชักกุเลนบียาเน่วิจูริยามิโอนิมาทริชิเกาอยู่ยาวไปทางกูอยากต้องเสียงากุเนมาจะเป็นดีกันจีมิโอตมิโอนิมาทริชิยาเร่ไปเล่นตลกจีมาแต่ตาสาริบอมาชิจิตาเร่สาริมาอันนี้เงี้ยเสียงเวสาวิกังลาไปที่สามาเชสเวการ์โรทางกูเนียชิเซลิกุเนียพิบีเนปังที่ยังงาเซตันนิจจ์จามิเกวาวิ สายอสุมาอะไรเนี่ยก็จะเป็นเต็มหมดเสียงหาช่วยงูพิสิปนะยามยาสวาชีเร่ใต้ชีเร่จงนั่งจงอัลลามาเรียบเหมาในมีวีโร่เต็มหมดอะไรสักอย่างจงมาลูดูมียาเดจงนั่งจงงูยาชินียาล็อกโซมาเต็มหมดอะไรหาอสังเงียบีโร่ตะพีพีเน่ตีจีพิสิกงจังมาสตุยามาสุดูเต็มหมดอะไรยังก็ตัวเย่พิพิโกตัดตาสารีบมาแต่สามในชีชีบีก็เลยมาเทบีเง่ เอเลนสเปย์ไปยังมาจีเอาโซเซ่เข้าก็อิงเกลนจ์จูบมาแกนซีมาตุยอะไรไปเล่นตลกมาชักกิ้งก์เพรสเชอร์ลูมิโอรีเอาโซวีนามาแดชตัวก็เต็มไปเลยเจอาร์ตี้ตมอดีอาร์ตเวนชีสตูยันไม่ต้องตั้งหลังชีเร่โนบาเซมลาจูเน่ประเดี๋ยวนายเงยยิ้มเลวเวจัดวิปัสสีไปที่ไปเล่นหัวใจรามาอาซาปิวีนาอัตบะอุบริโกทบยามีเอาโซย่าไปเล่นพวกเอียชีแค่ไหน ไปเลี้ยงอุบลีพ่อบอกลาเกียร์พี่ไปที่อุบลีก็จะตียามยาเจ้าเป็นเลทเอาอยากเด็กเข้ามาเป็นเพื่อนไรไปอาจจะมาเท่าจะแม่แต่หนุ่ยยาเป็นเลี้ยงมาพี่เอเนี่ยเนี่ยจงตียาตุรีมาแต่เจ้าตุรีตีเสียนายมือนิมยมยมเนี่ยกูยิ่งจางเงี้ยชาวไปอาคุเล่นิมานุเลทเอามาแต่ถูกบูทบูเน่สาวเอ๋ยยาวชินีไปที่สามาชีตาทารีเจ้าอยากการอ๋ออิงลีป้าตาเน่ชีตาทาราจ้า น้ำเลยทำไปเมื่อเลยแต่ส่งที่ยังก็กูยิ่งจ้างเลยที่สามพี่เมื่อเลยรู้จูซ่าทำไปจ้าเถอะที่สามยังกูไกลนาร์เอชัยมาแต่ในนั้นเราก็เลยเอจีเนี่ยสุดแก่ท้าทะลุยังยิ่งยากไปเมื่อเลยไม่มีเนี่ยไปมาแต่ชาติส่งที่ยังชีเนี่ยบีกูยิ่งจ้างเนี่ยทะลุสิเทมาที่นี่มีเนี่ยมาเรียกทำเมื่อเลยมาติวไปรู้เรื่องเลยนี่มาอารมณ์มาพัฒน์ใจเลยพัฒน์ใจรู้ที่ยาวยาวจ้าจีนก้ามีไม่กว่าอารมณ์ยามาอิงเลยสามมาพี่เนี่ยมาซาร์ร์พั
kure, siadi ubenga, shoma veshi de mola. How deli? Oako diacone, a piadiu. Tu piaroyo, tu wa English and patame tenola. Tu ma patale, patatelu, tizen di mavo, shaw veshu dora kame. Dilo bioga, sarego, budrin piantevino, a pompia bega, paintale pari, shawgo piao deca, siadi ubenga, lai shabi, bunesau piavari, ubenga, a tita divino, dilo piovari. Tisari, nalem a petapu. Time at cuckoo two sani melero tene. Dido, di bunesau, amisi tells you pobi lame. Do you lie not to gay sari a simpy thonini? Dilo bioga, bulo you tali pari. Dini maro, doctor meeting soa, kito yama pia bi metati razo, a tay ani na pillo, kito petanu, pialeji tamu dre, sati gene ma shini vari, sai is a wema timido, a tanya amu mugo, metatari. ใจยายสาวกูทบีรอแต่จีนี่เสียมาบัดซาดีเหยียดใจยามาเนี่ยทายซาดสาวะเอากูทัดซาลาบารีจีไลโต้ก็ตามมายานิผิวปูไลเดียสาวะยานิผิวปูไลเดียสาเรมากูจะมาเหยียดทายจะปองจะปองเลยปาบารีเต้าจามีเทนโซะตัวมาจะปองจีบีแต่ในนั้นตัวเนี่ยมาปองกวนนี่เด็กแค่สามมือจะชัวเปลี่ยนเลนูทาลาเรียานิผิวตัวเหยียดชิดตัวเหยียดปาบารีแต่ก็ตัวมาอัดดูทัดซาเซียบี ชุดตัวพ่อกูชักเข้าชาราวะไปอยู่ปีเดียกันยานิผิวว่าพ่อเก็บชุดตัวสีใบลงเงินวิวไปว่ากูยี่ปีบุก็ต่อเปลี่ยนมาไว้เปลี่ยนงี้นู้นเสียสักการ์สูสิงะมาจะมาก็ต่อเปลี่ยนเราไหมคุยเอาตัวไปเนาะที่รูปเปลี่ยนเราไม่เลยเรามาลามาไว้จะมารูดูยาเราไหมมาว่าวัดนาปารีขี้ตัวไหนเราดูเราไม่มาสิโรก็ต่อเลยชาวลาเกว่าไหมมาลาเมสุยจะมาเหยียวนี่ไหมเนาะที่รูปเปลี่ยนสูนู้นเสียกันเปลี่ยนตัวพ่อเราเลย
ไซน่าไซมาไปเนี่ยพ่อว่ามีอะไรมั้งเจ้าจอมมีที่จอนี่เนี่ยเลยจ้าไปเงินมีสีบ้างยานี้ผิวเนี่ยมาดูใจยาเราต้องนี่จอเก็บดีกันละจอดด้วยมาซาจินอ่ะเสียตัวสีจ้าไปไหมดูจริงอะเราไม่ดูใจยาบ้างอะคือยานี้ผิวเธอมาซาเนี่ยจะเป็นมาชาวนาราจ้าเจ้าจอมมีที่จอใส่เธอมาจีนเนี่ยมือพี่ตัวไปเจ้าจอมมีที่จอก็ชิดตัวยาจะเป็นหัวจีนไว้กว่าเก็บพี่เจ้าก็ตัวยิ่งกว่ามันนี่ยาตัวอย่าเลยตัดยานี้มีเลย อะไรนะยานี้ผิวยี่ไรเดียวสาวจะเข้าเปลี่ยนเพลย์ไรเดียวมายานี้ตัดที่ยาสอนในใจไรไปมาว่ากระเป๋าเอเย่เนี่ยที่ตาอัดโดมิมยาวเล่ย์เล่ย์ตัวลาบีว่าตนาปารีอัลลูดิวเล่าเนียไปไหมยาลีการ์โรก็ตามเปลี่ยนยาเกรงอ่ะเป็นเนียมาไม่ใช่ไหนโนไปเนี่ยอภิอัลลูดิวไปไว้กูเป็นเนียไปทายไม่มางูโรจะในมาไม่เก็บเอาจะในใจมองจะมาชี้เนียว ชาวนาเลยไม่รู้มีอะไรเนี่ยมีไปมองไปมาที่สาวชิลีเนี่ยชนิดเนี่ยยานิ้วผิวสาวผู้พับปีเนาะชิมอสวันนี้ตัดยินจะเช็ดชาไรดีปีนอสาวเนี่ยจะบอกว่าสาวจะเปลี่ยนเทปีนอติงชาไรไปตอนนี้ใจเนาะยานิ้วชิลีเนี่ยมาเอชาลากีว่าไม่รู้ชีสุท้าไปเจ้าจะมีเทจ้าไม่มีตัวลากีเลยคือเส้นเนี่ยเป็นแต่ปีทุเส้นเนี่ยเพียบเจ้าชีแม่ท้าไปเช่นยานิ้ว แม่เจ้าหนุ่ยพี่เปลี่ยนเลยชีตาท้าไปอะคือเลยแม่เจ้าหนุ่ยชีนี่สิได้เลยเรามาไปหันสาวได้มาป้าเซตเอาตัวเธออย่างนาราจ้าแล้วแม่ตัวพี่เราอยู่ท้าไรเดปู่ตัวเย่เลยสาวจีไรเดค่ะก็ตามมาอุบัติการปู่ไรเดป้าเซตเอาพี่แม่ตีไอท้าเจ้าเลยอารมณ์เสียงวิสาตัวมีกับยาเกียร์พ่อจีไรเดค่ะสาวเดสาวนี่อะดูนับปีแกอะไรยาชีเอตัดดูบูตัดบูตัวใหญ่ตัดดูบูมีเอาเนี่ย เป็นเลยพี่มาต้อนหลานนี่เต็มหอยชีโบต้องอยู่เรียบผู้พิจารณ์ตีไปเจ้าจะมีเทียนจ้าที่ผู้พูดไม่จริงมีอุบัติการเหตุสาวแพทย์จีไรไปตุ๊มองเทียนจ้าแต่ที่ยาสวาพีสายไรเช่นนี้ไปทุกเจ้าต้องพิสิทธิ์คู่ไปโบไรไปอะคู่สายไรเดียเช่นมาเจ้าก็เป็นเลยเรียจนจะจงหัวมาเช้านี้อันนี้สำหรับสุยามีก็ต้องน่าจะรีแล้ววิบิลูตัวมันนี่เฉยดีตาตะคู่สวาร์อะไรมาทุกเส้นเนี่ยเจ้าอย่ารี พี่เจ็ดวิพี่นี่ตู้พี่พ่อจะอายาสุยแต่เสียติมองแต่เสียงอ่ะเป็นเลยทัดเจ็ดลิริวใจบีลิริวตับเย็นนี่เลยตียาเลยแต่จู่เลยตีจีพี่สีจ้าวีแต่จู่เลยเจ้าหนีใจเจ้าเลยตีเจ้าอัจจุลิเสกเวสานี่เลยมองเทียนจอลายเนาะเป็นเลยได้ไรจีหัวเสกูท้าไปดีสานี่อัจจุเป็นเลยได้ข่าวชาลายแต่จู่ผู้เลวว่าปู่ปีไรไปอัจจุเจ้าตียาวีมองเทียนจอลายพี่เมย์สวยเนาะสายบีอัจจุจ้าสีลูกไปอู้แผงกัง อะไรน่ามาหรอเจ้าจะมีเทียนจ้าอู้แผงของปูไรเจ้าตู้ผู้เลี้ยวอัตยาเสียสีจีบีอภพงูพูนไรไปชีก็ลุยพูนนาบีพิจารณาอันเลยที่กูเว็บพูนนามาเลยอัตยามาสาวเลยที่กูปาราจ้าเธออยู่ไรเจ้าเจ้าจีไรเจ้าค่ะเอ็งเลยสาวก้าวสวัสดิ์จะเจอในเลยยี่รีโกตุยยาเรตเป็ดจีไรเจ้าจะโน้ยอันนี้มาเต็มหม้อเก็บใจตาเข้มเชียบไปจะโน้ยจ้าวิญญาณนี่ยาเรเต็มหม้อมา กองเต็นเต็มหมดเซมเชียบีอันนี้มามอนสเตอร์เชียบไปจะโน้ตดูดีกับปลีเป็นเลี้ยบยังมาเข้าป้อมยาสวาต้อนหลังเก็บบุตรเลยยี่ดีอันนี้เนี่ยมามาจงเงียบะกับปลีเป็นเลี้ยบยังมาในเงี้ยชีไปเนี่ยอัศนายาวเจ้าค่ะมีมียาลิ้นเทียนเอาทุนาบีสักกองเพื่อมีบ้านในไรเต็มหมดเซงูอัตโตวิวิมาชีเนี่ยเซงาบีแล้วมียาบารีอัจฉริมายาวไว้อัจฉริพิจารณาเต็มหมดเซนี่เดซี ก้าวสวนเล่นยังไงเนี่ยนี่ท้ามาเวชีไว้จะโน้กันเล่นจ้าพี่มีมองในมือจูซาบีเมลีตีเต็มหัวจะโน้ตดูเต็มหัวเสียดูอุติกาสักกองพยุยมองในลานิเจมพี่ไปจะโน้กันเล่นพี่มีอัจฉริพี่มีเลยแล้วก็งานเล่นพี่มีอุติมองในลานาจ้าจะโน้ตดูเต็มหัวกูตาเล่นจ้าพี่มีจูซาอย่าไว้จ้าพี่มีจะโน้ตดูซาจ้าก็มาเอาเงี้ยเก็บเอาสักกองพยุยมองลานิเต็มหัว จะโน้ตดูเต็มหัวเจ้าตัวโน้ปูมุมยานาจ้ามาจามีอันน่าหูชาวลาบารอมีจะโน้ตเอาไปเต็มหัวตาเรียกเอาไว้จีแมนยาวนี่เนี่ยแรงจริงจ้าพี่เมลีเต็มหัวมาลูดียามามาด้วยใจยาวมาจากเกทูเต็มหัวมาวันนี้มวยชาวลาตะเพี้ยจริงไรจ๊อไม่ยอมยาลิ้นเทียนเอาทุนนาตัวเลยเต็มหัวมาแต่ยาจะดีกว่านี้วีอันนั้นยาวซีรีส์ต้องชาตัวกงจีเต็มหัวสู้จีจะเซ็นพี่เจ้าแอนโอเวียยินใจยาวไปเราสู้มาหรอจีเต็มหัวเพี้ยจริงอ่ะ จะโน้ตดูเต็มหัวข้าเลยมาพี่ใจบีมองถั่วตัวมาหรอเลยจะโน้ตดูเต็มหัวตาข้าจู่หยิบเจสีตัวตัวเลยแล้วก็งาหรอ
อาหม่าที่ใครมือชี้เห็นมาดูไหมสั่นเลยมองเห็นตัวยังอ่ะขณะจ้ารอไม่อยากรู้เปล่าตัวมาเราเลยมาจากกี่มาจะนั่งดูเต็มอ่ะนิมยาวยาวเราไหมท่าจ้าจะนั่งเอาไปเต็มอ่ะตาเรามาแต่แกลีรีเนี่ยตัวจ้าบุจูซ่าจ้าเราเลยมาเอาเมียนเอาเปล่าจะนั่งดูแต่จ้ามาที่เราจ้าไม่เผยเก่าเนี่ยปงแม่ตระหนี่ก็มาจุยบุกเข้ามาที่ตระหนี่มามาเก่าสู้อะไรตาพิจารณาเลยที่ตระหนี่ก็จะนั่งดูชี้เอาลานี่จ้าบุ มาเก่าสู้อาเมียชาวลาชาบีบีมาจากกิจโนตุอาลูตีใจยาบีรอมีจโนมาตีกิทุสาวเยบีอาเจ็บยาบุเรมาเทวีมีอะไรไปตีสาวยาตุดีจโนตุจงจุยเกียดอพิสุมยาจังโอจโนตุเตมอกุมเนียเจสูพิวิอาจังจ้าเป็นสิริวาดีกับเจนตาเคหลุชีตาชาวารีชาบีสาวเยจ้าเวจเนียมาตุรุเตมอพิจิเป็นเลบีเนียโกทิกริสเกเป็นเลมารุเน อาทิตย์ชาพบจะท้าวายท้าวายเอาไปมาเต็มอบจะเจนี่เนี่ยเชิงนิยมาชีตาท้าวายกับเจนตาคิอุสิเนมอนสตาเต็มอบจะเจนี่เอามาท้าวกุยงาเสงากุนีเอวิลานัสเซกุยท้าวตัวยาตัสเซคนักคุนีกษัตริย์ลาเซนชิเงต้องจานีเนี่ยมีท้าวนายต้องเสตต้องมีเอเชิงมาท้าวจามีเทียนจงาตุยเอ็มแม่เจนสาวเทมาเต็มอบจะเจเชนี่เฮตุเนเต็มอบจะเจนี่อารีโอยมพิจารณาไม่สกิริโก อาทิตย์ชาชิมะทาไลเดทีน่ามารอทางกุยงาเสงากุนีชิมายทวีเกเรจานีซาซาวเนตรีสาริโกทอยูบีไลเลนจิชูเรคามายามานังเงลลเลยไม่ยากิทางกุยาลิเซชิคุเนชิมายมารอมาจุยาเวทางกุยาลิเซชิคุนับไปทวีเกเรตรีสาชูมารอเกปลีเปลี่ยนเยบมากงเต็มโมงาเพนสลีเนตะทากีตัวเต็มโมรีมาจากขนาดเจ้าโซนิจาวตรีชูกุจุยาบารี ทางกุยงาเสตงูเนี่ยมาทวีเนตรีสาวจะสาวมาเนี่ยพงตรีพี่จอยาทาราวจุยาบารีเป็นเลี้ยบเนื้อเต็มมอมยาทุ่งเส้นสวาเปียกสงนอตรีจะนู้ดูอีแกเรนชามาจังเวนเทนสาวนี่ดอตรีดาวดูอีตรีพี่ปูจามาเอาปลาใจพี่บารีเชคูขาเป็นเลี้ยบยามาชาติอุรุสวาระมองในเทนามิวสาเรตบ่าวว่าพี่เอ็นยี่ทุ่งจ้าจ้าพี่ปอบเนี่ยยามานังเงี้ยชีไปเนี่ยเส ก็ปลีเป็นเลยพี่มาคือตัวหลานนี่เนี่ยกงเจนเต็มพอริมามาจากคณะเปียกสงนี่เอชีจ้าทีเทมามอนสเตอร์เกตุดอกงเจนเต็มพอจิมยาเราป่าวินจ้าอะคุกค่ะเปียกสงนี่เอชีเรตเต็มพอเอชีจ้ามาเซจิเทมันเนี่ยชีเนวิพี่จ้าตามยูดาตรีเกะนักาตรีเกะอาซาชีเรทูเซนโตนี่อาตะคุปอลานิงจ้าจูซายาบารีทีเปียกสงมุยเนี่ยเปตตาปีรอยามานังเงามาเป็นเลยจ้าเนี่ยเปตตาเจต้าวิชิตุนี่ก้า อภูจะพีสงสัยชอบเฟลี่ชินีบาจังลุชีตาพบจะท้าวายแต่จุดเด่นสาวเนี่ยจานเอริมาเปียกสงนี่เนี่ยเต็มอีจันเนี่ยเต็มอมีมีอะไรบ้างเช่นด้วยพบจะท้าวายเจ้าจานเป็นที่จงก็ดีเจนิโอตีเอคามาแต่ก็สาจิเกนจึงงงเวลาวินาเป็นเลนเนตสายเนี่ยสาวสาวเรนวยท้าเรศเชียงชิยากุที่เจ้าเนตสายเนี่ยเจ้าเนียวชิมเปตทารินเมตเตอร์ชูจิชูวายมอนสตาร์เต็มอมา เก็บใจตาเขียนสุดที่ไล่เด็กแม่เจนี่มาลุงมาป่าวเองไม่เอาเนี่ยเลนี่เรศสุดเต็มหัวเจ้าเนี่ยลุงเรโก้ตั้งใจยันด้วยมาเก่าสู้อาเมียช่างหลาชาวีฮูดอสารีมาตู้ด้วยเสียงเวนซาวยาเก่าส่งเพื่อนีพาร์เร่ท่าจ้าที่เจ้าหนุ่ยเนี่ยตั้งใจเนี่ยช่วยกันแม่เจนี่ก็ชอบไปจีชุนยาบารีตู้สู้เจ้าหน้าเร่แม่เจนจะโดนยามยากระเป๋าเป็นเลี้ยบเนี่ยตั้งใจจีนี่เรามาสั่งเจมูรีเนี่ยประเดี๋ยวเจ้าหยาลีโก้ชีตาทารีแม่เจน
ตะคูก็นักการตุรกีจะเอาเปรียบเราเจ้านักคูก็จะไม่เผยเก่าเนี่ยชีตระวาจีรีจะไม่เผยไปท่าวิ่งอาเซตังกูเนี่ยฟีวายลาสักคนในยานีทวีเนี่ยนิวเปอร์ฟูมิวนิวเปอร์ฟูมิวมอนีมาจูรีตรินซาบะทูจ้าเซนเจรีอันวาเรมาที่เอเซนซากระมาตรินซาเปรย์เตจีเนี่ยเป็นเลขีตอลาตุรีโพตอลุชาชาตายที่ตรินซาบะเฉลตุยกูกาบิโรอเมริกันพิราสุโพสต์มิวมาทวีเนี่ย กลุ่มเดินสาวอิงเลนนั่งเงยแมนเชสเตอร์มิวมาทวีเนี่ยแมนเชสเตอร์การเรียนเดินสาวริกาเลยที่เดินอยู่พบเจอกันเรื่อยๆอันวาริกาพี่เอเซนต์เนี่ยจอมีประมาณเปลี่ยนแปลงตัวไปอสุวาตรีมาเช่าเสียงงานเซนนักคือสนวายล่าสตงเฮียนี่มันเนี่ยมาหน้าเมจอกงจีเวทเต็มหัวจีมูนุกลีนายที่เอเป็นเชื่อไปที่เต็มหัวจีมาเลยมูจีมาเป็นเลยยี่เจ้าตัวลายมานั่นเมจอจ้าลูติมยาเร่กับเจซีบิวรีสุดที่เชื่อไปเต็มหัวจีเอ
แกมีเส้นทางมาตรงเวลาที่มอตาตัวฮะเป็นมอจีเน่ไม่ไว้แข่งวิ่งเชียบมาอเมียวมีพ่อพี่เจมส์มาอยู่ในเน่เป็นเลยตระวาจีที่กางหูยิ่งอะไรด้วยมาเลยมูจีซีพิวรีอาเตรียมไปปูเขวารีที่กันนี้มันมาชาติอุรุตายอะไรด้วยภาษีไปตมอตียาเชียบมาไหนเรียนยิ่งแต่นิบารีช่วยเต็มมอจีเรื่อยวิชาเจมส์ชิบเอาซีพิวรีอาเกี่ยวกับเต็มมอตาหนูพี่เร่เชียบมีสิ่งแม่พี่เน่จีชิวอาอเมียวมีมาเขวพี่เร่ เชิดตระวาจีที่เก่าลูเล่ดีเราเมียมีบารีซีพิวรีก็รอที่ตระวาจีที่เก่าเลี้ยงลูกเทมีเลยมาเลยมูจีซีพิวรีฮะเต็มหัวมาปานลายลูซี่อัตเตเกลีต้องเซนเน่จีจีตระวาจีลูเล่ดีเรนี่อาโก้ทักความบุอันเลี้ยมยาซีเซงเกบารีปัจจามาเลยมาตัวคนไรเลี้ยงกันนี่มาเจียบีรอไล่ป่าตัวเกลีเลี้ยงเน่จีตระวาจีลูเล่ยานี่อาซีโก้เชิงเกตตัวเกจารี แต่ตัวจีมาเวลางานจีมาเอาไปแต่จริงจะข้ามมาไม่มีมือเลยชีตัวจีที่กำพี่นี่เราดูยังไงด้วยเต็มหัวตาโตหัวไม่จริงเนี่ยทุกสิ่งแกยาน่าจะลารีตัวจีอาซีพิวรีไล่ปลาลารีลีกูอันนี้พิวบุใจเวลามาเลยเซเวกันเชียร์ลารีกางจีทั้งลากเกบิโรลีริโอใจแข็งเลยลีนเซใจมั่งตัวแกยารีเต็มหัวตาเรื่องอะไรฮะทุกจะเส้นใจเลยชีตัวจีเย็บไปมาลูกเกมบุเชื่อกูวิปใจยารี ชีตัวจีก็เลยเจ้าสาวโอเฮยี่จ้าวิโรชีพีอากูงูชูตัวเก็บไว้ใจเมื่อตุกนากูมาใส่เนี่ยไม่เนื้อสัตว์อะไรจ้าวใครลาไว้จู่ๆฮะตัพีพีพีจ้าวิโรตัวจีงูชูยาชีพีอากูป้าตัวไว้จู่ๆปีจะทำกูมาตัวจีเหยื่อเก็บมือเอาเลยเชื่อใจตัวไว้เลยมโนกลีนาติมหัวเลยตัวเกลี่ยชีอากูช่างลาเก็บไว้ เจ้าสาวกงเป็ปโป้จะอยู่บ่เจ้าสาวเขวารีที่ใจมากับใจเสียมีเวกับใจเสียมีเวกาแฟไล่ปลาลายรีบกับเสียมีชีเรียช่วยเต็มหัวโมนาคลีน่าช่วยเต็มหัวเท้ากันอย่างลากเกบีที่ตระวาจีอากงเป็ปโป้ที่นายมุกุญย์ปีเขวารีจีมารีชีตระวาจีโกชีโมโกปอลาไม่มาจีทารีจูโกสวยเกียมาตะพีพีเน่จีมารีชีตระวาจีอาเป็นเลยชีพีทักกันเน่ปอลาเขวารี ติมอนเนสิลงมาติมอนตาริโพที่เราจีมาเรจีตระวามิโกอาเจมะมันมีมูเกบเอาแซมจาริจีตระวาจีอาเป็นวังตะทางจอชีเรด้วยช่วยติมอจีมาอาเชียพีเป็นงาเสียชีบารีตู้เย็บเมียวมาต้องเล่มาแคนซีชีเรตัวกูจะลีจังชีเรลุสุบารีกูแค่นายังเสียมาไม่ยุ่งยุ่งชีบีรออุกังงานีอพยาธิต้องมีแคนเจเรเส้นจีริปาชีบารีอามีใบมาที่เราสังอาจังปาชีเรลุสุบารี มาเลยมูจีซีพิวรีฮะที่ตระวาจีเอกางูปูตุมตัวสิบุแต่ตาสีจีด้วยอาเชนไต่ทาวีกูขนาดกูรอตมูดียาเบงโอเมียวไลซีมาเลยอันนี้ตระวาจีเนี่ยปัตเตเดอเตยเซอซีเอ็นแคนซาโกชีตาบีรีบกันเซียนยัดเตมอมามาเลยมูจีกาแฟเล็กโกเทเกบีโรตั้งแต่ยาตั้งวิชิตุเรทังโอปีปูบุยัดใจยักแข่งเงี้ยไปโมโนกลีนาชัดเตมอมาตุกี้เซนใจสั่งเล็กชักกว่าตัวเกเรรีบกันเซมา มาเลยมูจิกาแฟฮะนิวเปอร์ฟอร์มยูโกชาวจานีโมโนกลีนาชัดเต็มหัวใจมาเลยมูจิซีพิวรีเป็นผู้ไล่เดซีแคนซาโกตั้งแต่ยังอาเป็นชนะมาจังวิชิตุเรียวเต็มใจเข้ามาเลยมาเลยมูกาแฟกันเลยทุกสัปดาห์ตัววาจีจังอุปยอบจากเองจังวิชิตุเรียก็รอที่ตัววาจีอาจีมาเรียเป็นเลยมูจิพี่นายเนลูยูซาใจแต่ทุกการรอจะนายปงยืนมาพบยาปังชีเรนักการจีนยาพี่ตลาลุสู้ใจพี่เน นิวเปอร์ฟอร์มยูมาทวีเร่โมนิมาจูริมาที่เตรียมปลาไหลเข้ามารอทุกเกียร์ทาร์เกเร่เตรียมจะพบเชลไลแต่ช่วงการอมาเลยมูกาแฟฮะมาเลยมูซีพิวรีเนี่ยปูบ่าวมีรอนั่นเป็นจอจานลูตีมยาเสียลูกเจเน่แม่แดงเชเดลูสุดสวยเกจายอันยังการอโมโนกลีนาชัวเตมอจีนิวเปอร์ฟอร์มยูโกเปลี่ยนเลี้ยงสีลายเข้ามาทีพี่ฮะแม่แกจีเชมิชิตีอาบาลีเมลูสุวารีในปังยาซ้อจอมยิงเกบีเมลี โมโนกลีนาชัวเตมอจิอาเนียวเปอร์ฟุสิกเกงโอยาวชิลาเจมิชิเกบเอาที่เตมอเยจะมาโกประตูมาไม่เปล่าไหนมาแต่ช่วงการอโมโนกลีนาชัวเตมอจิเออมีเยทาร์เอเย็นชาจีจะเช่ภาษีไปเตมอเดียอันลูเชนจงซูมาปาวินเออเนจโอนิมาตุยารีลูซูมาเอชเนียทีที่เตมอว่าลุนตัวจีเอลูเวชโกพอทุนไนเจมิชิเกบเอาอัตบาพบยาทาร์เอจาวยามาเป็นเลียบจะมาจีมาเรชเลนีกงเต็มเต็มมอจิริวรังพิษสีไนเน่ชีตระวาจีริจางโอชีตาพ พบยาทาร์เอ
มาเดินทุกเว็บเพื่อไปเป็นเลยเพียงมาวิลล่างาโก้จีซงยีตะตะวาลุตั้มเบตท้าพิมเล่อะไรวิลล่างาโก้แฟนซีตะเพียสาต่อในเนี่ยตั้งชื่อตะตะวานนั่มยูจะมาที่เร่จะมีก้าเป็นเลยชื่อเนี่ยจีมาดีเร่เป็นเลยนักอาพิบิโนเจนจะมีก้าเนี่ยตะตะวาเว็บเพื่อไปเป็นเลยนักอาโยเนี่ยตะตะวาวาวิเกตุอะไรอาชีเนียร์ตะตะวาโก้เป็นเลยมวยลุคโคโฮจาวาเร่ชื่อข้าก้าเป็นเลยตะมอดีอาร์มา ตัวหลานนี่จะเรียนช่วยเต็มที่เรียนเนี่ยคงจะเต็มที่เรียนมาเป็นเลยนักการเรียนเนี่ยแต่ทว่ารีโก้ดูมีผู้เกี่ยวข้องมาจะจอมยามยาชีวารีพามิวดาดูแกงเกตุทุเซมิโร่จอมเมพวยเก่าเนี่ยแต่ซานิยาตะคุเลชีวาดีเจ้าเป็นนายเงี้ยกันหลุดเป็นเลยพิมาชีเนี่ยนักการตุรีแกมานักการตุรีแกจางโง่ติดตัวเนลาดีราจ้าเอาไปแม่แดนจะช่วยพี่อบยาไปเจมารีมาเลยมูจิมาริคุสกามิฮะต้องหลุดตัวมีเนี่ย ตัววิลล่างาเป็นเต็มโมกลีเน่เป็นยาแข็งกว่ามาทุเซเน่มีมีมาตีอะไรงาเป็นเต็มโมตัวซิงโก้ช่วงแรกเดินหายออกมาเมื่อไรยาวารีตัวตาตัดดีไม่พิวมีเย่ตีเต็มโมกลีอาตัววิลล่างาเป็นเต็มโมโก้เป็นเลยไม่ตัวใจมีต่อมาพิบารีตัวเต็มโมมาอัจฉริยะโอ้แต่ปีเก็บไปเมลีแต่ส่งที่อาต้องเปลี่ยนอัจฉริยะเจมาพิวเก็บเอาป้าเจ้าเลยลูกมาเลยมูจิอาส่งเสียงยาวารีเต็มโมลีบอกมามีอะไรกินเมลีเอชิบารี ลุยลุยจีลงหัวมาจุ่มยาวาวทุเซนลุเนพี่เอลุมาเลยมูจีมาริกุสกามิกาเทมีเอตัวเป็นเลยจุ่มจะสายเป็นเลยจุ่มยาเต็มหัวมีพี่นิมลาตัวเต็มหัวยาวชินีเป็นเลยพี่อาจะเป็นนายเงาหน้ามาไปเนี่ยโอกาสสาวราจุ่มสุอันนี้ชีนักการตุรีเกลุอันยากะกมุนจัตตาริเป็นเลยพี่มาพี่ไปมาริกุสกามิอาตัวโบเซนพังเซปโยชาริปงยืนนี่เองะแต่สิเต็มหัวรีที่นี่ตลาดเรามาจุ่ยไลมีเอ ตัววิลล่างาเพนเตมอลีโอเสฉิงชดชาเลยไปเนาะตีเตมอลีอันนี้โก้ชิงเกิดลากันเลยตัวเตมอตาอารมณ์อะไรก็ไม่พอยังนี่แค่ใจทุเซเนเตมอลีโอตาสุสัยจีนี่ใจแต่ไม่เสียลายยงจีท่าใจนักการดูแกเนมีเล่สามุลาทำมาพบตัวสิอายุมาที่มีลาลาตัวเตมอลอารมณ์อสุวาอันยิ่งมีมติยัยเตมอลีบอกว่าแค่ยิ่งใจเขยใจตีเตมอว่ามาเลยมูจิกาเตมอเย จำมาอันนี้มาก็เลยนี่ละกูเอ้อไปหาดูใจยายตัวฮะดึงเงี้ยฉบับยาสวากาไปก็เลยในสายเขียนหลุดทิ้งยายอาจารย์มาที่เตมอกลิงก์มาเลยมุ่ยอันละมาต้องนี่แกบีบเชื่อไปทวีเมจะชาเตมอตาจะส่งที่ยากรอมาดูยาวาวเตมอตาเรียมาจากเตมอกูสุขวัตวาจัดเลยเตมอบอกสิพี่สิริโอยูสังตอเรียนเล็กนารีโอเลยมาดูยาวาว เตมอตาเรียกูไม่พิสิริมาเลยเชื่อเลยอย่ามาเปียจุ่ยนี่ยาวไปเช็คกับพิสิริเป็นเลยพี่มาเลวเอเดเอ็มยาวยี่บงสายกรุยารีมาเลยพี่ส่งเจมิชิมาวเป็นเลยจำยารีใจไข่เจนแค่ยารีอันนี้ท่าร้องว่ามาจุ่ยยาวเป็นเลยจำยารีกาเลยงาเพนเตมอตาซิโกลุยอยู่ใจไข่เมสุรามาพี่นายมาวลุงเอเรียช่วยจุ่ยจุ่ยโมลีวัตานีสลาบีราทานารุมาชูจารีจีนยาจำยูชอบเปลี่ยนเจมิชิเกมาวมาเลยมูมาริกุสกามีโพ เอ็มเอสมีแม่นี่เรื่องลูกเทมีเอเตมอตาเรียมาจากเตมอโกสุขวัตวาจัดเลยที่โลกีโลกพี่เอ็ดเรียจะเป็นพามิวดาดูแกเนมีทำมาโหนักการดูแกเนมีมาพี่เอ็มพี่เสนีเวพี่ไปเตมอตาเรียกูไม่พี่ซีรีมาเลยเชื่อเลยอย่ามาเปียดดูนี่ยายเช็คกับพี่ซีรีเป็นเลยพี่มาเลวเอเดเอ็มยังมีวงสายกรีอารีมาเลยพี่ส่งเจมิชิเป็นเลยจำยารีใจไข่เจนแค่ยารีอันนี้จ้า ร้องว่ามาดุยาเป็นเลยจำยารีกาเลยงาเป็นเตมอตาซิโกลุยอยู่ใจไข่เมสุระมาพี่นายมาลุงเอเรียช่วยด้วยมูลีวัตานีสลาบีราชานารุมาชูจารีจีนยาเจมิวทุบยังเงินอะไรไม่ใช่มาเลยมูมาริกุสกามีผู้เอ็มเอสมีแม่นี่เรื่องลุทเทมีเตมอตาเรียมาเจ้าเตมอโกสุขวัตวาจัดเลยที่โลกีโลกพี่เอ็ดเรียจะเป็นพามิวดาดุยแกเนมีทำมาโหนักการดุยแกเนมีมาพี่อยู่พี่เสียนุพี่นิบาร์ แต่สายตาวิชิตุเรงาเลยในที่เชื่อในเจมิชิตุเรตั้งแต่ปีนี้นั่นแหละมีเงียบเพียรด้วยทำมาโหแล้วกี่ลูกปีนี้ยัดด้วยลูกชูสะท้าใจมาริกุสกามีผู้จะเป็นนายเงี้ยยูกูฮามาสิกเกอุยาวีตัวจุยารีเพียกูแต่สายอาณาบายนุยกะใจใจมาพิบารีอาณาบายนุยกะเลยเราอยู่เราสิมาเต้นที่นามาปะแต่ท่าเสลยยิ่งอยู่บุจะไหนเจมิชิเกบ้างเรื่องสาจิมยากาเลยตามแม่ตรีจะบอกกูเทตุนพบยาเรล่า พอพี่เกลี่ยชีวารีจะเป็นนายเงี้ยแกลุเป็นเลยเพียงดีตาชีนักการดูแกเนมีดีตาเอทุเซนิพที่เหรออเมริกันพี่น้องสูแกลุดีตาอันนี้ชี
Mamuta Turigan Titama, Pipia Kayari, Tusan Tula Pia Dune, Duni Daisai Niraga, and all Fayava. Daisai Mumyala, Daisai Muri Soile, the Saint Tomho, the Saint Soi Pinang Kamari, Naga Trigaha, Kamazi at the Tata Petsa Marshini Vimele, Bata, and he had the Tata Coops in the Adelaide. Dudaru Namale Nine, the Mawa Diati, Luet Samyala. Didi Tama, Mamuta Turigan Titama, Pipia Kedalu, Jimari, Gina did the Motiri. ကုန်တင်တင်မောကြီးတွေလေးရင်တင်တင်မောကြီးတွေစစ်လေးရင်ပြန်တွေခီးတဲ့တင်လေးရင်တွေငါဖက်တင်မောရီအနောအပီရသူတည်တနာတင်မောရီရှင်ကုန်တင်မောရီအနုမြူအင်အားသောတင်မောရီထူးဆန်းစွာပျောက်ဆုံးနေတာဟာနေပေါင်းများစွာကြာမြင့်ခဲ့ပါပြီ။ဘာမြူတာတွေ့ကန်နေမြေတွေတိကနေတီတဲလုံစာမရရှိပဲပျောက်ဆုံးခဲ့ရတဲ့တင်မောအစီးနေရာကြောင့်လေးရင်အစီးပေါင်းတရာခန့်နဲ့လူပေါင်းခံပန်းလို့မရအောင်ထူးဆန်းစွာပျောက်ဆုံးခဲ့
ဒီနေ့မှာပြည်သူများအလုံးမေးမင်္ဂလာပါရှင်ဒီနေ့မှာပြည်သူများကိုတဲ့ပရှုလူမျိုးအမေရဲ့သားမီးတွေဟာနောက်ပါရပြသူ့ရောက်ကြပြည်လေးထွေးရှင်လေးလာပြီးတော့ဆောင်းမရီစာအုပ်တွေရေးသားခဲ့ကြတာဒါမကရုပ်မြင်တန်ကြားအစီအစဉ်တွေမှာလည်းထောင်ရွေ့တင်ဆက်ခဲ့ပြီးဖြစ်ပါတယ်ထောင်900ခုနှစ်ခုနှစ်အောက်တိုဘာလ10ရက်နေ့မှာကျင်းပခဲ့တဲ့ကမ္ဘာကူလာသမဂအထွေထွေညီလာခံမှာဂရင်းနတာနိုင်ငံဝင
go talk and talk, make him pyota kareti, come on, Luduga, sing with sake bari. Tabi mele, a ship pacipe, the motia dreshi, Nagatri genti daguro, then mom yaswado, come on, pray that ziga, may your needs are bari. Taben mutarigaro, Nagatri gen tumaho, Taben pata api, Manu umi, Mesa pilego lungere, Nippon tumbom yaswagia, tishi keta bari. ဒီနဂါတရီကန်နေမီနဲ့ပတ်သက်ပြီးတော့တန်တားဤပုံမြင်တွေပြောခဲ့ကြနားထောင်ခဲ့ကြရတယ်။ဇပန်ငါးလုံးငယ်ပညာရှင်တွေနဲ့ရှင်းလုံးသားကြည့်တွေကတော့ဒီနဂါတရီကန်ဒေသကိုဇပန်ဘာသာနဲ့စံငါကူနာမီတရီကန်လို့ခေါ်ခဲ့ကြပါတယ်။အတိတ်ပင်ကတော့ရှင်းလိုင်းလုံးကြီးတွေရှိတဲ့မိစ္ဆာပင်လဲလို့အတိတ်ပင်ရပါတယ်။တမိုင်းဆက်ဆက်မှာရှားပေါင်းများစွာသောမြို့မြို့ခဲ့ရပြီးထောင်ပေါင်းများစွာသောတင်မော
ตัวเจ้าสาวพี่สาวตัวชายยาเร่ติมบอรีเลี้ยงพี่นี่เอ็มกี้สาวรีก็นิมยูมยูเนี่ยพี่ทุกข์ใจยากีลูกไม่ใช่ยาชูเราตีพี่เลยใส่ไปใส่ยาชูเราตีพี่เลยพี่ชิมุจูซาเกจารีทวีเมลีที่ดีจะจ่อพี่ชิมไหนเนี่ยพี่ตั้งนารีพี่อ่ะตีแม่พี่ท้าเกวารีจะเป็นไงเงี้ยปูนิจงอารุรุจีบาจงกุยเอ็นจูโนที่ชินีเร่แล้วก็ตุยเกงโอกระบะลูดูกะมาตีจ้าวาว ทางกูอยากเช่าเสรีกูเนี่ยแข่งอะไรกระบะจะเป็นสไลซ์ยานี่สานี่เส้นธรรมะตัวพี่เด็กเป็นสิ่งที่ยิ่งตาเทวีเกเรวันนี้ยอดมุกุสวัยมีหัวดาวสาวมาเป็นลิซานอจะเป็นนางเงี้ยนี่สิแล้วก็ตุยเกงจางูชีตาพบยาเกเรจุลุติมยาลาเกเรแต่ตอนนั้นสิ่งนี้สายสิ่งกูเลวิลาสิ่งเหี้ยส่วนส่งเจ้าสาวเทวีเข้ามาแล้วก็ตุยเกงจางูลุติมยาลาเกเรที่อยู่ทำไมเป็นอาชีพนี้ไม่ได้เนื้อสุย ลุงเอเดียนเนี่ยบางนัดทางจอต้องมาเข้างานไปที่ยุ่งหนักเงี้ยมาที่หมอมีอาบยาอาจจะพบยาบ้างแล้วก็ตุยเกนเป็นเลี้ยบยามาทุกจ้าเซนเจอร์แต่บางวันลูกหลอกกินลูกที่ยืดเนี่ยตุยอะไรชีเรลุสู้เกจารีทางกูอยากกูเสพยาเนี่ยมาในเมื่อจะอยากอยากตัวส่งความยุติธรรมการสาวกูชีตาทวีเกเรอันนี้ว่าเป็นเรื่องตุ่ดีดีเนี่ยบางทีเรื่องก็ที่กับพี่ตุสายเสียชาร์จบาลีเซ่แต่ดราก้อนทรายเงี้ยสุดโต นักการตุยเกณฑ์สาวทวีเรียกเข้ามากระบะสาวเผยปริเตอร์อารมณ์เออองเกจายาวารีที่สาวมาจีตาพบยาเจียสุยนักการตุยเกณฑ์ที่ตาวีติมอรีเลวีเลี้ยงยันนี้เปียสมุริมาพายุเกณฑ์ตุยเกณฑ์ที่ตามาเปียสมุรีเนี่ยจุงยีนี่เกตติมอรีมาต้องสวยเรียกก็มาเอ็มยาวเนี่ยแต่ชาเลนอยู่กรียาเรเลยมาอินสอบพบยาเจียเช็ดจันทวาเจียเช็ดที่เอลูกยิ่งแทนเนี่ยเลี้ยงสิสวยอับเชปอลาเจียเฉยนายมีมาอินเจ ทุกเส้นในไล่ลงจีวีปอลาเจใช้เป็นจีดูในใช้เนี่ยใจจีตะเพื่อพี่ปอลาเจทุกเจ้าตัวใจใจจีมีพี่ปอลาเจเป็นเลยมีอารมณ์มาเงินเลือดเจวิญญาณจะเล่นเล่นจับไปชีวิตไล่จีวีมีตัวอย่างเจเนี่ยแต่สิ่งที่ติมอจีวีก็ตัวอย่างเรื่อยๆชั่งเล่นจีมาเลยตัวเองเนี่ยมีจิตตานักคุโลตัวนี้เรื่อยๆสุดใจนักการตัวเองเนี่ยมาดูตัวเองหน่อยดีนี่ฮะกำลังจีอันนับเป็นเจเนี่ย ชีวิตฉันจะเต็มมาชีวิตสบายแค่แม้จะอาพีที่ตุรกีนักคุรุฮะยังเลือดดีจนเสียดีกรีเน่
ตรงสังหารที่กรีจามาที่ชี้ชาวารีเอชีหลังจิตตุที่อาตรงเสียที่กรีฮะทุกแกนเรียบ่หูแกนลามาพิจารณาเรื่องลูกสวารีที่ดีตาเนี่ยลงโอตาวิโยสุเนยังวิโยสุโนมาแต่ไล่แลนจามีพิจารณาเกี่ยวกับเอออเวจุยใจยาวารีที่ลูกพี่เอจุยจาที่ดีตาเป็นเรียมาแต่ไล่เนี่ยเปย์จังเลมูอเมียวมิวพิจารณาลูกเส้นเสียพิจารีที่เป็นเรียมาจะแต่งงานจารีเต็มโมทำบ้ามโหแต่ใจเฉยดีโก เอ็มยาวนี่ฮะยาวเอเยก็ยาตาเจมิชิโรบุลูสูจารีตัวเดินทางไปมีนี่มากระเป๋าเอชีเป็นมาอสุนโซเอเยชิตโลอนาเป็นมาเลยอสุนโซเอเยมันเลยไม่ตุยชิอาเมลูสูมาเลยที่ดีตาวิฮะดูตาวิโกอันนี้เป็นไหนเนี่ยที่ตาวิพิเตโซบิเลสูเกจาวาเลยไปเป็นสายาวุตุสันเลนวิโกเพชรลีลาเมโซเอแล้วก็ตุยเกนที่ตาวิเซนเจโบตุยตาวาเลยเมจินเตสายาจีจูเป็นยี่เด เป็นเลยเอาขี้สาวมานักการตุยเกนที่ตายเป็นเลยเอาเชนิโกที่เสียดิมจ่าทายสกุยเหวี่ยงวิถุพิบารีที่วิถุอาสกุยเหวี่ยงวิถุลูสุยาวิเมเลยไปเป็นสายาเฉลี่ยตัวอัตตาพิบิโรชีตาเกียร์พิจเจตุยชาไกโนตตอมยามยาใครลงเนื้อลูสุยาวามีที่วิถุมาชิงเอาเตมอโนตีลิฟส์ฮะจะเป็นไงเงี้ยชีตังเมแกลูเป็นเลยพิยามะพิจเตนตัวเกลีไอ้เชงอาชิงเอาเตมอโกที่ทุนนั่งจิมชีเตวาว สกุยเห็นแม่สาวไปรอชีลาพิบารีไอ้เป็นเลยเป็นชักคือนักการตุรกีเนี่ยมีเจ้าหญิงจีเอเซนเจโบนุยเป็นเลยออกมาตั้งเหล่านี้มีดวงจีรีและชายลาเรเป็นเลยเจ้าหญิงมาจีมาเรมีอมีมาพบเจ้าในนี้เป็นเลยที่ตะวันจีรีซาลาเรโกพบเจ้าทากิรากะฉันนี่นักการตุรกีที่ต้องมาด้วยชีอาเรที่เหยื่อจีจุ่มยิ้มจะด้วยเนี่ยไอ้อ้อมไปกำลังอ่ะจุ่มยิ้มนี่เราด้วยใจยาวไป อัตบ้าเจ้าใหญ่มาจะเป็นนายเงี้ยกันหรือเป็นเลี้ยงมาชีเร่นักการตุรกีเนี่ยพัฒนาไปเนาะแม้แต่ถึงท้ายจะดูเนี่ยก็จะคุ้มเพียบไปนักการตุรกีเนี่ยพัฒนาไปที่เจ้ายามจ่ายเจ้าหยามยาสวาเลยชีวาตีเร่ดาวจามีถิ่นจอมาเป็นยังลีเมเน่อุปนิกรรมเทม่าสายาเรค่ะชิงเงี้ยโจชีรีจัตุลูทำมาโมโหชวนลีโมเจโนลีเป็นตะเกตุยาสวาเว้นตาต้อมีไป ที่เราเว้นตาตัวใหญ่จังมาหน้าเชื่อชีวารีแต่เช้าทุ่งเสน่ห์จังนี่เนี่ยตัวใหญ่เรามาพิจารณาเว้นตาใหญ่เราพิจารณาเราจะเช็คการ์ดก็ต่างตัวเองตัวเชื่อตัวใหญ่เนี่ยพิจารณาตัวใหญ่เรามาไปพิจารณาท่าจะที่เอ็ดเอ็ดมาที่เจ้าพ่อเจ้าเราจะเปลี่ยนเสียงมือเรียบเลิกเนี่ยยังไงที่เราเรียกเชื่อตัวมีเงี้ยมือเจ้าเสียจีตัวเรศาชีอาโกตัวใหญ่ไปที่กูมีนาเนี่ยเสียจีตัวเรศาก็ไม่รู้คิดจะพูดยังไงเลยมองเห็นจ๊อ เป็นเลยเพื่อขี่ชมมาว่าเสียจีที่เจ้าหน้าเรียนรู้สิลูกเสียจีสิโอลาเกียบ้าที่เจ้าหน้าชี้นอเลยไม่พอเจ้าจะไม่เห็นจังอ่ะอุปนิกรรมชีพอะไรเจ้าเสียเต็มหมดในปัตตาเจ้าจะอยากจะช่วยกูยังเปลี่ยนไปอะไรไปเอารีเน่ปัตตาบีที่ก็เจ้าอยู่ที่เจ้าลูกว่าเสียจีที่ก็เสียจีก็ไม่ยินทารีสิเรื่องกูจะพอนพอพอไปรบเปลี่ยนไปเลยที่ลูกเจ้าเนี่ยชีพไม่เป็นยาสวากรีก็เป็นเลยต้องดีอะไรมาชีพนี้แค่จาระบี เอาจริงๆเลยสาวมาแทนหนูเลยมาเกี่ยวกับผู้มาบ่ผู้บ่อะไรเสียจีเป็นเลยต้องดีอะไรมาชีเรื่องหุ่นยนต์เนี่ยก็มีเรื่องมาชีเรื่องหุ่นยนต์เถอะชีวิตเราเปลี่ยนไปพี่อาจารย์เลยเสียจีเป็นโมเดลเซนเดียวกับพี่สีตัวเองลูกสาวเลยเปลี่ยนไปอาชีพตีจีพี่สีใจอะไรมามีดาตุรีแกนี่นักการตุรีแกนนั่นนี่อะไรมาเลยพี่สีตัวเองเลยเต็มมือสุดละเนี่ยทำมาไม่เข้าใจที่เราตีใจเรื่อยเลย ไปมาอยู่ตัวไหนมาเราไม่เลยไม่มาเลยเสียจีใจไม่กล้ามเลยอาจจะแลนด์ใจมีรอยจีตะคุโลชีเอาอย่างตายที่วันนั้นผมมีรอยจีตะคุโลชีเอาอย่างตัวใจอะไรมีอะไรก็ไม่ยิ้มไม่ด้วยนายเอาเมียพยานไล่ตีจีพี่สิเนี่ยลุยเหวี่ยงเนี่ยอาจารย์มีอยู่เนี่ยไปเลี้ยบมาชีนี่เจ้ามาปอเสียจีพี่รันไม่มาเลยวันนี้จะเล่าเมียพยานไล่ไปเลี้ยบมาไปเสียเต็มมือเนี่ยตัวยาอะไรไปเสียมาเราไม่เลยเอ๊ะจะคุยรอชีเลยชีกันเหรอ
เสียดีเปล่าจะนอนตะโพบ่าวไปทีนี้ไปเลยเอาเด็กเข้ามาบางทีจะเอายังสองเลี้ยมาลูกเลี้ยวอันนี้เป็นดีละแต่สิอัดดูละแต่สิอัดเสร็จแล้วเลยตีเอาเลี้ยมไปอันนี้ลูกตีเอาไปสวยเนาะแต่สิอัดเสร็จสวยปลาโลกาเนี่ยแต่ใส่นาฬิกาลูกไปตู้ตะโพตีเอาเลี้ยมไปโอเคปลาโลกาตาเรนี่เป็นอยู่นี่อะไรโอเคเขี้ยวเบาตู้โลกามาอัพยูเมนน้ำยูเวชีจะเกลือปลาโลกาตาอัดดูเพื่อเด็กลูกเรียนพันนิดาเรตสีสวยเนาะ ยิ่งรู้ยามมาไม่ฮู้รู้นายเอาใจไปรู้เอเจนซี่อยู่ยามพี่นายมาอันนี้ยูริปปี้ไหมโอเคคุณรู้เพียบจ้าจีซูจะมาเรียกซีอาจีเป็นเลยอาเจียมาไว้ซีอาจีสิโอลาเกว่าไหมเอาหนี้มาสิกุยรีน่าเจ้าจะมีที่จอดซีอาจีตุเรศเอาโน้ตเสียไปรอยันทัวร์ลาเกว่าเรเจ้าจะมีที่จอดคีทัวร์เด็กฮะจะโน้ตอพอพี่ไล่เกว่าเรจะเกี่ยวจะโน้ตนี่เนี่ยที่คีมีกูตัวลาผู้บีเมลเลยอยากคุณรู้เจ้าจะมีที่จอดเนี่ย เสียงจีเรียกเข้ามาไล่ลู่เรื่องเส้นหน้าชีนาจ้าไล่เขี่ยราไปพี่ไปจะโน้ตดูคีทัวร์เด็กใช่ไหมเป็นเลยพี่มาชาติอุรุตายาเร่ในน้ำไม่ยาดีเบพี่ไปที่ยาดีมาเป็นเลยพักกูตายาผู้ก้าวซึ่งพี่ไปที่เทียนเท้าจ้าตัววะก็มุดตัวเวลาเรามาพี่ไปเนาะชาติอุรุกาเลยสัวลาบาร์เราไหมที่ยาดีมีมาเลยโมเปลี่ยนเธอลาลาจ้าเป็นเลยวันที่ตาเรโกที่ตัวลาบุมันเต้นจ้าวจะโน้ฮะยี่ว่าจู่มอดาเตียวพี่เจ้าด้วย ยิ่งเขาเป็นเลยซาลาเรเน่มาเซ็งลาบิเมเล่ไล่เจ้าเจ้าตัวพี่ไปตายจ้าเรียวตัวเวมัวเวียวเป็นเลยพี่มาไล่ลงจีวีทานีเราแล้วยิ่งยาวเนี่ยอันลูลูชิ้นตรงเจ้าตัวพี่ไปทวีเมเล่อะคุลูยาดีอุรุตายาเร่เชมิวมาเจงอาเวติมอจีวีเน่ที่ตัวยามาพี่ตาจ้าสู้อินชาเราไม่ใช่บ้างเจงอาเวคีเตเจติมอมาแต่ลูลูอันยี่ปีทายติมอจีวีพี่ไปติมอเลมเมเน่ไอเคียซีบุ เต้าจะไม่เที่ยงจังเอาไว้อาซาซายาซีเซนทาราพี่ไปตัวที่คิดอยู่ตัวยามเมจเรย์ย่าสวาชูเลนจะจวนนี่เราหรอแต่ที่พี่มีไว้อาเจ้าแม่เนาะปฏิกิริยาเบาเราไปมาหรอก็ต้องยาวตัวเรามาที่พี่อุติยาไว้แต่ลุยเต็มอจิมาดีเลยไว้สนานายกุยเชมาตากีตาชูเกนาสิเกมาซาเตนทักขวายามาแล้วเดชาโลยืดเรื่องมาชูเกนวิวจีเน่อาทิตย์เซนต์ตะเพื่อพี่นี่มาหรอเลยแต่พี่เน่ ที่เราว่าเป็นเลวานี่นี่อะไรคะช่วงนี้ยืนเนี่ยปีนี้มีเพียงอ่ะโอ้โหเจ้าลาวารีเราเว็บมาแต่ลีมิวชิกาก็ได้หนุ่ยกูที่เป็นหนุ่ยใส่ใส่สูสูเนี่ยแล้วยี่ยาวารีแต่ลีชินเนี่ยเช่นเสียวอโมสูเนี่ยอะไรกันนี่ลอลาโรแต่ลีใจเข้าสิ่งกูอวิการีผู้มียาวารีเชิงอมีเจ้ามาชูกินเนี่ยจะคู่วีจะคู่ตัวยืนเนี่ยเช่นทากีเนี่ยแต่ลีเต็มโอจิมา ยันนี่ไปเฉยมาเป็นเลวะกูทักเขาไปเลยอาเป็นมาแล้วเขาก็แก้ใจกูแค่ยี่ยี่แล้วยี่ยาไปเนาะแต่งงานผิวเย่ซาเดนนุ่งเสื้อตาวแขนซ้ายยาวไปยันนี่ไปเฉยมาเป็นเลวิวทักตัวไปซาเน่นุ่นนี่เนนวิวเตะสาวไล่เป็นเลวิวเย่ทริปุ่ยเจงกูแขนซ้ายไปแต่ลุยเต็มอจิอาแกยูเรนเดชอบใจแต่ยาเราเมาหนีแกยาน้ำเนี่ยมันได้ไปเฉยมาจะเวกูยาวไปจะเวยาวจ่อชิมบ่เอ็งกูโซมากางเอกุยกาจะเวมีใจอัตตะกูเซนเตปเจนี่ ติมอจิรีสักแกนายเนี่ยแต่แกทำอยู่เนี่ยเสียงผิวเปลี่ยนสักแกมาคิดจะน่าวารีติมอจิน่าท้าใจมาทั้งเวกูตั้งหลุดตัวรีตั้งนายแข็งตั้งไหนมาเลยจะโน้ตโน้ตเนี่ยเอาการอ่ะปอมันจะไหนซาเราเบาเสียงผิวเปลี่ยนสักแกมาเลยก็เกือบเป็นแอลลี่ชีวิตหรอที่ก็เกือบเป็นแอลมาแต่เพื่อนเขาสวยทำไมซาเรซาต้าดิวซาต้าไหนมาเลยติมอว่ามาปาลาเลยที่เดรีเรมาแต่ชัวร์สักแกหูเตียวไปหรอซาบีซาต้าใจ มันได้กูนายไม่ได้ต้องเสียมาจะเวสิแกอันนี้เปลี่ยนทัวร์ไล่เจ้าอาวุธไปแต่ลุยเต็มหัวจีมาดิลิสต์จะนายจะเสียมาชิมว่าเงื่อนสูงเปลี่ยนยาวลากีจะเวก้าเนี่ยไม่กูอุติขโมยเนี่ยปีเสียนจะชามาแล้วจะชาโลงาเป็นลีรีเนี่ยจงจีจงเงี้ยว่ายังมีอาสวรรค์กูแค่จะตายยาวไปยันนี่ไปเจ้าเด็กข้ามาเกี่ยไอส์แลนด์ลูกคอร์เร่ก็จะจงจีอุ้มยาวไปหรอประจามีรีนตายแกอยู่เรามาเดินชาไล่ เป็นเลี้ยมอยู่จะมีอยู่เพื่อเด็กเป็นเลี้ยมอยู่จะมีอยู่เพื่อเด็กไม่มีก็มีอยากไปเชื่อใจน่าจะเป็นอยู่ยาวแต่ยังไม่ไหวไหนไหมเป็นเลยว่ามาไปเจ้าชาวิโรต้นยาหน้าไปเราจะนี่กูนายแกเชยที่จะเชยยาวจะมาเจ้าสูนโนบีเป็นอยู่แกเชยกูวิ่งแกผู้เจียมไปเป็นอยู่สิแกกูแกบีที่เดรีกูแกหมดใจเชยลิซังอาเมเนเป็นเลยอ่ะจะโนนี่เราจะมีที่จะรู้ในยาเลยอันยาวบีแกหมดใจจ้าไปเป็นอยู่ฮะ
จนเอาตัวด้วยนี่อาเซ่ตะคุรอมาเข้าเบาอาจารย์ชีรานี่จะไม่กูจะเข้านักเข้าตัวชอบพี่เจนี่อาบ้าจนเอาตัวนี่อามาเสียบกูตัววิโรนั่นเมื่อจะไปกับจีกันนี่แล้วไปยี่ตัวบีมันได้สาบีเว้นพี่จ้าบารีสิ่งที่ทำให้เจ็บบีมันได้เส้นได้ทุกันนี่ใช่ไหมไปมิวสิกเกอร์มาเปลี่ยนเลยทุกความเข้าไปเปลี่ยนคีเลมาจะส่งที่ยาอันนั้นเชื่อมตัวยาบีแต่แม่ไม่โน้ตใจมองนี่มากะไปกันนี่ก็ต่างกู สังหารนายแกมองหนียาวไปแต่หนุ่ยเต็มหัวใจมาน้าตัวนี้มันเนี่ยซ้อๆใช่ไหมก็ต่างกูแหลมหนียาวไปจนเอาตัวที่ทำมีเรื่องมาก็ต่างเนี่ยนิลารานี่เนี่ยเจ้าจะไม่เห็นใจเอ็มมุยามาเลยปูมูจะจ้าลาดิอังชีไปมันรู้เลยมองเห็นจ้าก็ต่างเนี่ยนิลารานี่ป้าอี้เอ็มมุยาจะมีพิลาบาลาที่ข้าเจ้าจะไม่เห็นจ้าก็เจ้ามีรบเจ้าไปจะหนุ่ยเล่าปูเจ้าเขย่าลูกมูมีอดีตเป็นจะเป็นยัง มูมีอาทิตย์ไม่ต้องลีเนอจูปาลาเอมูเนมูเงียอะไรจานิแล้วเสร็จแล้วตัวลูกว่าเสียเอ๋เดี๋ยวเล็กกับยาเสร็จแล้ววะล่ะทวีเมสูรุยูมาตีเดี๋ยวลูกเชื่อใจเปล่าอาเชนเอวีนี่เรียลูดียาวะอาเชนเอจะพี่พี่นิลาเอค่ะอาคุลูเวแต่จอมูพิลาจะตามยูบ้องเสียเอ๋อาคุลูเชื่อใจมาเวตีฮาบิโรรีจ้าเจมังยิ่งเชื่อตัวดีก็ตามมาชินิลูละตัวก็ยานิพิวสุริเมกลีเน ปัตเตคีบอกนิวพิวพิวไปโอ้ท่าจะกูท่าพี่ที่คิดสิงะจะเช็คกูจะเช็คยาคิดสิมิวโป้เฮาล่ะตัวก็ยังมีรถเก่าหนีพิวไปเดี๋ยวมาบอกว่าแลนจีเลยค่ะเซมายแกนจิวแลนยี่ยาบีที่เป็นมารอเอสเอาอูริโกซาตุยยาไปที่ตาแกนุยก็ต้องไม่รู้ใครเนี่ยจะไว้มาอังูโซมามาซีริงเอตสูตีท่ารักกูแลนยี่ยาไปที่นี่ยังก็รู้เนาะ แกนจีเต้ตังยี่หม่ามาตีทายจะไม่สิเร่จะไม่สิเร่ลุงเนี่ยค่ะยามานี่เงี้ยจังแม่โซเชคิงะวิจูรียาอังูโซลูกข้อจ้าบีน้าไปปีนน้าลูกคอเรนียาโกชอบไปที่นี่อาชีกับพ่อพ่อมาจะอยู่ที่เดียวชีไปที่นี่อาจังไปก็มีโซเน่ที่อาไปพี่ไปจะโน้ตคีเซเล่ส่งแต่จ้าวาบีแกมัวก็จะคุยมีอาจ้าตีบ่าวตีมัวก็ไปยินน้าอังูโซคุยไปบีป้าเชมยี่ว่าจุงโอคุยวิ่งเข้าไป เจ้าจะไม่เห็นเจ้าก็ร้องก็ต่างงูมีนี่กันเองไอ้ที่พี่พี่เพ่นจะชอบในชีนี้อ่ะแล้วมีก็จี้อาตัวเรามาเชื่อมโยงเสียวะตู้จี้อะไรเลยเต็มโมจีจะพี่พี่กันนี่เราจีบีมีกุยลุงอะไรลุที่นี่เห็นชีวารีเราสองมารอแกมัวก็จะกุยยาจาวารีจะโน้ตุนี้อ่ะสิแกจะไว้มาชีเร่อังอาจิกาจะซิวคอบีร์อ่ะยานิมพิโรจะมีเนี่ยอ่ะอะไรก็เวทีจาวารีมาตีเวชีบามลาเสียเอ อุทัยพงษ์เชยสุรานเมจิเวก็ต้องจำอยู่แล้วมาตีเหลือชีวามละรู้เองอ่ะอันนี้ว่ายักษ์กัดเหมาเรศีเต็มโมเสงเนี่ยเลยมาวิลาวาวตัวพี่อะไรเซมันนี่ต้องเลี้ยงเนี่ยยานิพิโรตัยเชียวยาวตัววายเจ้าจะไม่เห็นจอมีเนาะยานิพิโรกูเรย์ทลายวิจูวายอืมมาอาจารย์มาจ้าพามาจ้าเนี่ยไม่รู้ชาลาลาเลยลาไปแม่ตีจะมากูเรย์เต็มโมเสงลาจูมาวะ ชาวบ้านยามลีเอจังมาจ้าไปชนลาลาโรยามลีเนี่ยดื้อจังลูกเราไปเช็คอ่ะยี่จีเร่จังกี่สาลีเลยชิลูลากี่ราวะอธิมาพี่พี่ชีพี่พี่เนี่ยไม่เสพยาไหมอู้แต่พงษ์ใช่ไหมแต่งานเสร็จจะอยู่แค่นาชีเดบีแต่บอกมันว่ากางดูจะอุ้มพี่ไปที่มาโรพามาอาณาจักรมาลูกว่าวแต่มีเงี้ยไม่สวยแต่เงี้ยจริงสโลเลยเรื่องนั้นแหละตานี้จ้าวะเรื่องอะไรกูยี่ชีเลยแต่มีสิมาพี่บอก ยานิพิวการ์โรเป็นเมียวเลเมชิตูยาลาราจ้ายาสอบเพื่อเชิญแต่จอมือเพียกะอปอร์เรมะนี่อาทิตย์นี้สี่เซนปีเลยยันนี่ไปทำไมทราบใจยาวเจคามะเอเกมาเพียโซเนคะเจ้าจะไม่เห็นจ้าก็ลายกิสาวเพียวบีอุเบงกังชีบีไลเดสาวทุกอย่างไลเดอุทัยพงษ์เชงะที่สาวเพียบีโรแต่อันโตเพียตัววายซีจีอาจีอุเบงกังจูกังกังตีลาโวแต่โลกามะที่กังอายุบุตรสั่นลีเนสมิจูไลตัวราตัวที่สายไลจ้าจูพีอัตโตกลิจิสุติยามาเว ไม่รู้เจ้าบาลีอะคุมาสกัดเซมิลูเปียวเอาไหมอะคุจะรอไปเลยไปมาบาริพี่นี่อะไรมาติวงาเพนทอดเดสเซลีรีลีรีมาจากขนาดพี่ซีใจอะจูเลยอะซาชามิเอาเปียวตัวใจอะจอมยามยาเจ้าสีมางาไปส่งตัวนี่เรียลูรีสระอะคุจะรอกงจีเอาไว้อะโตจ้าเซนอรีเอ้ยอะไปรู้เรื่องยามไม่มาติเว็บพี่นี่รออะคุขมยาลูชาวลาระอะจอมเว็บพี่ตัวราปอะชิงไงอ๋อที่รู้พี่เปียมิวรีพี่เก็บบุมาตละที่บ้านจีมาโรมาจากขนาดทูเซนอรีพี่นี่ราวาเว
Tante Kamyarua, to get out Blue Lutamali. A tea out as she loadsamawa. Tiani Ubangal, she is a main joe, Domawa. Bero Domali. Timalurali, Susan Pinsen Biani, like Domawa. Dita Barry Lumley. Sally to say, Balango did. She no griar in it. She no twins in Elu Lubari. Timashani Miss Way, come on, Hati Mari. Dito, ah, ma, Mapuvani Bia. Tosima, a tongue of you will not hide. Sally Riga. ใจเจสะเลดาอยู่ดาวาชิงโกกริยาตะเลมะคักเคลาวาจงเมซุยปะเลงโกเตลูริเซียชูปี้ไลปามิเมมาชะไหนมะเลสะเมนจุมาชีเยนีมาออดาตุยอชาวีคอวาเปเลมาตุลอชิงโกจ้วนจินเนลูมะชิวอะคุลุอะกุนยีเปยาจีซุตะมาเรออูชาบาเรจุตะมีเนชินีเยตุยเวนอบีขะมยารุซาวเยเมกัยซาจุตุยอะจูซีมาตะเลอะทอกุพิเมกัยซาเวดีลออะกุนยีเปยุงเนมะหอบาว ลูเอเดซาเนยิกาเนอะต้องซองเปสซีรีวายี่ซองออเทบไปไลปามิทาเปลี่ยนแลคีเลจ้วนจิมิอากูยะเรจ้วยเมเนเจอร์มังจุนซอวาอพอเทบไปไลปามิลูลีเตมิชิออซีเซนเปียจาวจาเมเทนจอรุจ่วยยาซออะเซนพีต้อมาโรเรสกาวไวเต็งบีนามาจาวจาเมเทนจอเนยานีผิโรมาอีซีซีสกาวเปียวกวยยาจาบาโรเรจมาโรเปียวเปียวเลเมมังช่องลารา ไปไปหวนตาราเวมาเลยหวนตาราบ่ญาลีเยญาลีเสียซะยะเรยะตะดิยะนี่ลงบ่เปาะเลยเมดีซีเสียปอลาร่ออตอเวผิดตาราบ่ถ้าแท้มาเปลี่ยนเลยบ่รอถั่วจ่ามาเลยทีมาอสีเซนนี่ปี้ยาเนต้อไล่เมเลยตะดิวริยะรอท้าบ่มาเปลี่ยนเลยเพียงสระอันนี้เต็มญาเรเนียမျိုးเวสิทธิ์บ่บัวเนญาลีเยมาอนีเนดีแท้อันนี้ญาเรเนียမျိုးริอูรอมาต้อเกบ่บ่าเรสิทธิ์ปูเสียบ่ชีบ่าว มองนี่เนี่ยสิบปุ่นยาระตะคุเวชิบาร์เลยพามยาเลยมองเองยาเลยเนี่ยนิบุชิบอที่เกี่ยวยาเลยกายอบลูเซนซาทาเลยจะมาเลยมองเนี่ยมวยเช่นเอาบ่าวมองตัวเขาชาตลุดาซีเซมาร์อ่ะที่ลุสวยมองเปลี่ยนเลยเปลี่ยนลาบีน่ะฉันก็ไม่เปลี่ยนเองกูรู้เนี่ยเอาเลทเทอร์พูเกี่ยวยาเลยพี่พี่สิมาขึ้นดาวมีร์อ่ะซีเซนไลท์ตัวเมย์เนาะที่สกาจ่ายข้ามายาเลยพี่ว่า ยังมีรถเก่าหนีพยาบาลที่พี่ว่าชุดตัวหนูด้วยอันล่าสุดพี่ไม่พยาบาลท้าวจามินที่จอดรถเป็นเลขีทวดเด็กข้ามาอุทธรณ์พงษ์เชงอ่ะสลีบ่าวเองท้าวจามินที่จอดรถสีเดียร์ยี่สิบเรียนอารมณ์สีเซนเป็นไรไปเชงก็ยามาต้องพิวเรกริยาเรนเน่และเนกริยาเรียบเป็นเลขีทวดเป็นเลขีทวดเป็นเลขีจำยาลีเรนเน่ตัวว่างก็คู่แข่งใจใครบูด้วยแต่ในตัวเรามาเทปีไรไปสลีบ่าวมาเลยเป็นเลขีมาจวนจีเน่ลงทมารีปาลาย ถ้าพี่ตัวกูคุณยี่เป๋อด้วยจอจ้าสุรีลุยเดียวปาลายจอจ้าฮะแต่ต้องเสียเวชีบีโร่เพื่อเล่นแต่จอยลุยเดียวพี่ไปตัวคิดพี่ยาแทนที่จะอยู่มากาเวเป็นเลี้ยงเนี่ยเป็นแต่บีโร่ตัวจะมีอาสาเลยชีบารีท้าจ้าเลยอุทธรณ์พงษ์เชงอ่ะยานิผิวและทำเป็นนิสาพี่อารมณ์แข็งทาราวะจอจ้ามาท้าจ้ามีที่จอรุ่นนี่ดูดูคิดทุกข์ยาราจ้ายาสวัสดีเนี่ยวันตานี่เห็นชีบารี ท้าวจามีที่เจ้าหนีเดลีจอจ้าลุลุยเดียวเนี่ยคือทวยยาราโกย้อนสอนทบทจามีบารีสิกเก่งอ่ะสลีสัตว์ทวยลาบีโร่เป็นเลี้ยงผิวยาคริงอ่ะจอจ้าอันน่ายาวลาบีแกยูเรนเดชามาชีเร่ทุจ้าเทนชาเร่เนียริโกยอบยาบารอเร่จันวาโร่เสียรุ่นเนี่ยคือทวยยาราตีทบทจาราเวรู้ราชีเลยเปียวบาเซียอะคุณเราสิเซียไม่เอาเวจีซูเดนลาวาเวมังจอจ้าเอ๋ท้าวเทมีเอาเวอะคุณเราเกย์ซาริมาปอเกมา ที่แกอยู่เรนเน่เป็นเลี้ยงเพียงตัวเองมาทุกทุกจ้าจ้าพิจารณาชีตละที่เรามีเนี่ยข้ามามังจัวซ้อนก็เส้นสั้นนี่ไปเป็นลูกทุกจ้ามีเรื่องเลี้ยงตามแม่เธอบอกว่าทุกจ้าเรียกพิจารณาด้วยว่าที่เป็นเลี้ยงเพียงมาหรอทุกทุกจ้าจ้าพิจารณาอย่างนี้ชีรับบ่ทวีเม่ลุงเงี่ยต้องเนี่ยเล่ากันหรอที่เป็นเลี้ยงเพียงมาทุกทุกจ้าจ้าพิจารณาคุ้มชีเกเรเป็นลูกมีอะไรเปล่าบ่ยามาเป็นเลี้ยงช่วยไปเนี่ยสั่นน่าเล่ามา เป็นเลนนั่นลูกมีปีทารีเนียตะคุชีอาจจะเป็นเลนนั่นลูกมีปีทาร์เลสโรอะไรยี่เป็นตัวไอ้มาชีเร่ชีรีอาลุงอ่ะอันนี้อย่างนี้เช่นนี้เลยเว้ยอาชูซ่ามาละเข้าใจอะไรเนียมามาชีจังพยองเนี่ยซีเรียเนียตะคุชีอะไรเนียไล่แต่มีไว้กี่ตัวเลยมีอะไรตัวอยู่สักอังมาเก่าในลีรีอะไรเดียวยังชอบผมมาเลยเว้ยเนี่ยนิมยุตามีอะไรเป็นเลนเลิกตามารีกันหรออะไรเนียกวีมอลุคอใจ
ไอ้นี่เอาจีจองเรวียอดตอเรลีไรยามลานายลุกวีมอลุอมีปีท่าราเวลุงเงยตรงนี้ก็รอกวีมอสุเรนียมาในเงินจ้าตัวรีปาร์ตติโมดเซยอดเชมลาเปียวตอเรลุเทรนซาไลเจเปลี่ยนเรมามีอบีรบีซีตอร์ละชุดนู้นเลยติดติดชาร์มตีลายเอาแต่สายยาใจพี่อาลุยน่าชาชาร์มเทรนซาไลราเวจีจองจ่ายขามาเท่าเดิมที่จะใส่เทมามอนสเตอร์เต็มมากับเจ้าตาเขยตาทารีสานิรู้เต็มยอดนิมยูเปียซีเรียนียาโกยูเปียทารีแม่ตาเรียวเจริญตัดที่ยาวารีทีนี้ฮะจะสวาเปียเปียเรียเป็นเล่นน้ำมาชีเรกวีมอนียามยาพี่เลยมาลาลุเลยจุยไลมีเท่าเดิมปารีพี่จ่าตีเล่มาจะสวากวีมอมาอริเต็มมอเปียตาบีเรน่ามาโรป้ามามาใจฮาโรบ่าวท่าเต็มมอจะสวาทีนี้ฮาริจาวอัดอกลิ้นติดชาบงยาโรมียาวไหมกวีมอชีเรียนียาเนอนี้เป็นวินเชมาจูนี่ก็ยังชีตเลยล่ะฉันรู้ตั้งไม่ติวเป็นเลยทั้งที่เราต้องมาเรียบเท่านั้นจ้าราโรไอ้เบื่อจุ๋มาลูมินีเรียจูนี่ชีเรียนรู้เบื่อหูเลยทีนี้เบื่อจุ๋มาโรไอ้ลูมินีเรียจูนี่มีอะไรชีอาเว่บางจูสาวเป็นเลยไว้ที่ตาเรียมาเส้นจีเรียพี่จุ๋มมีอะไรชีมาบ้างเนาะไปเจอเวก็ต้องพาวิตอนนี้นายแก้มยังที่ตาเรียมาตัวหลังทุเรศอะไรที่จ้าชีก็มีห้องจีเรียชีนี่โรทุเรศเนี่ยพี่จุ๋มอะไรมีอะไรชีอาบ่โอ้จะลองอ่ะไม่แบบมาทุดูเซเซอพี่จะคู่บอลุเทรนซ่าเรียนมาอาเจตงเวพบยาธาราชีเทรนซ่าจะโนเต็งธาราชีตีลูกพี่วิโรสเสลี่แค่เนี่ยมาท้าเอชีเทรนซ่าจะสาวชูลาวิโรพี่ไปเทรนซ่ามาประจักษ์ลาไปงามมาทั่วเวทายแม่นายเทรนซ่าพี่ไปไม่เคยย้ายต้นเนี่ยเดียวมาทุเซนโตจีวาติวาดุชิเซย์กูละทางกูอยากเช่าเซย์ทางกูอยากเช่าเซย์พี่นี่สเตมาลาเซย์นี่ทุกแม่นายเทรนซ่ามาไม่เคยยังตื่นท้องอุปโภคที่ยังตื่นอยู่ก็กำลังรอไม่เคยยังจะมาทุเสนจีวัตรยาชินีจังตื่นจะพบพ่อพ่อป้าชีวารีด้วยชีวมารอไม่มีจางเงยนี่ติดคนละเงยนี่แต่มวยดูดูแม่อุซีเร่มุสีมังเทนเซนุบาติดคนตมาตสิวาติดคนยังจะออกุลาจะนายแกเห็นจีวากูตอนยังเคยทารีลุสวารีแกเห็นอยู่อาเจ้ามาอะไรจะมาลิงอาเซนีบุบังอาเลติดช่างบอกว่าสิติดตัวจีอัดดึงเอาติดตัวต้องอยากคุกเข่าใจติดตัวจีมาไม่มีอันเอาตังไปมาชีวิตหรอกลีเจ้าเสนีต้องอยากติดเขายามาดูแม่อุซิเรลีมายาสิเรลแม่มาตัวเกเรลุสวายเอากูหลานเอาส่งไปมาลีหาช่างเอกลีจูยาสิตัววิโรมองซาผิวจีมาจีว่าจีจูเอาจูยาเอ็ดเวียนยาเวียนตาชวนเอกแกงูจะไล่จามเอลุผิววายจีว่าแกนแต่มามีมองเนตทูทาบีชุนิฟังวุฒาตุเรงะรู้ลีลีมาชอบหัวใจจูแมนุตองกะยาสีเลนมาลาบีซาเซียเซนนองมาชิโรจังเปียวใจอาจีว่ากะทำไมซีเซนเบบีซาเซียเซนเลยไปเอเคเรลุสวายตองจีเปเลมาไอหนุ่ยเนี่ยซีซีกากาชิบิโรตองโพทัชิหัวใจเหลวเนียมาอุ้งสีปมมองดีบีเวเลนทำไมจิมบานีลาวเลยจุยใจใหญ่จูแมนุอพเลยแกนทักกูจะคุยยาเคเรบีมันไม่มูมเลยมีชัวร์นี่ทุกคนเข้าใจลูซูไว้เป็นมิวกูออกุลากูไม่มาทีหลังสิงาบีคิมิลี่เซมิรีทุนีทายจิ๋วจิ๋วจะข้ามามาดูบุรีอาลีโอซวาท่ากูอยากเช่าเซบีนี่สุไลลาตียานีมาเตรียมตัวอุปโภคทิ้งกูตุ้ยจงนิวพิจารเขวารีชี้ข้างาเลยติมอตาตะชูทีโนพี่เอ็มยูจงจุยเขียบุรีลูซูไว้อะไรลูชี้ตาท้าไว้ตื่นงูพยายามรอที่เบ็ดตองในนี้มาบางสูตรที่เอาเนื้อสีเหลืองยาวไปทุเรศในย้อยที่ยาวรังตัดที่ยาวไปอะไรลูกเจ้าตามมีเทียนจะว่าเปลี่ยวไปเอ้าเป็นลูกยามยุบเช่นเมลูเสียทิ้งเลยยิ่งที่ลูกเพื่อนเลี้ยงสีร่ารอต้องอยู่หลับไปสีไปปัจจุบันรอองศาสาวตัวยาที่ลูกยามยุบเพื่อนเลี้ยงในไม้ทุเรศจะตัวยาเพื่อนเลี้ยงเลี้ยงสีตัดที่ยาวรอตุเรกีบงดารีเพื่อนเลี้ยงทารีย้อยเลี้ยงสีไปตัวตุเรกีเลยว่าตามแม่มหอบไปราลูกกับตาเรียเพื่อนเซนทารีอยู่อาพี่จังแต่ดีที่คุณอะสายแดงปงแดงนี่จากียาเรียชับไปราลูกกับตาเรียรูเพื่อนเซนทารีชอรีนี่อารีดูนี่เจ้าลายเข้ามาสายเพื่อนรีสับเพื่อนรีเนี่ยพี่อาลิชิบารีท่าจังที่เขาจะมาเรียเจ้าตาเรียนี่อากะราลูกกับตาเรียเพื่อนเซนทารีนี่อาพี่เจ๋งลูกพี่ไหนน้าวะท่าจังไม่เห็นจอรู้แต่สังตาเรียเสลี่มาไม่รู้ว่าเชิงหลังมาสมิงจงยาวตัวบารอเรียตัวเสลี่สิเกี่ยวยาวตาเนี่ยดีว่ามาเวชินีที่เรื่องอุปนิคังก์สีจูบีโร่ชาลูจีอุสมงเทนีเองก็ขอตัวไป
mong tin cho khu lưu yào là ra, châu phía tư huyến tả rì bia. Cho nó lấy ưu bèn gào nè khu lưu bèn trù yà ra, huyến tả bà rì. Thao ta mến tiền cho rô phê, cháu tế khám bà rô, nhà nín phiêu hạ, xóa mến kì lì rì khó vi, xa tà phù xì mẹn bì yà rì. Thao ta mến tiền cho rô xa là rì khá, bình lê phía mà, anh yên xú rì nè, cú trùi chông kè yà rì, nì mong nụ tông yào lì là cha bà rì. Ưu bèn gào ngạ, thao ta mến tiền cho nè nì mong nụ tông yào gư, mấy sợ bì lại bà rì. Siya nè trùi yà rà huyến tả bà rì. Siya dì ưu bèn gào rò, siya yè cháu nụ phiêu phía thả bà rì. Cho nô lê cô tàu yào kè yà, cú nì mong yè cháu tì yà bà rì. Bình lê phía mà rò ạ trô chán chè nè lù tì yà bà rì. Nì mong à phiêu nì bì. Cho nô à, bình lê phía mà chán chè nè lù. Siya lê, trô tàu sô sà tòa yà rì khí rì mà, ạ trô lì chán chè nè lù tì yà bà rì. Hà bè phía phía, siya rô nì ạ trù lè trùi yà mè sù rà rò, cho nô huyến tả bà rì. Anh hình thao mà rò, nì mong à, tù rô chông trùi kè yà rì phía phía trù, bình lê phía phía bà rì. Tì mong à công trình tì mong tì xì mê. Tì mong tì xì lô ảnh nè ảnh tàu thai. Nào tì chè kà, tì mong tì xì lô mì ảnh nì lì nì mì mê, nù tì ảnh mà mà trù yào. Nào bì, tì mong tì xì lô ảnh bảo phía rì nè, tì mong ảnh sâu dì tì xì mê xìa. Cô nì mong nù lì ảnh huyền tài tòa vì yên à, bà lù phía tòa rà mì lại tì lê. Mà nì mong huyền yào trò, mì ảnh nì phía khanh phía tòa vì, bà mà mì Tì lù bèo rì kà mà, ù bèn kà ngà huyền bèi bà rì. Màu tiên cho bà lù yù sà dà lì, tà xì tì mò bèi nà. À bèi tì yào chú sà yà mà vì, tà tè kù nì mong nù bèi lè trà nì chà rà. Gà vì mò tì yà phù chà dà lì. Mò tì nò bì yà phù, ả rì ả nì bà huyền chèn tì rò xà phù rì xìa. Chà nò rù ả rì nì yà bà huyền chèn tì tòa bì rò, sò tèn chà lì mì. Kù nì mong nù tòng yà, lì bì nà chà mà lì. Lì bì bà mì xìa, à khu sò yì, chà nò rù chù à lù rì nì mà kào, tà chà chù nì yà lù rì bà. Tà xì tì mò nè trì bì rò tò khà yào nì chà rì. Tì chù gà lì rì gà lù rì lì. Tà chù bì mì yà lò nà chà. Tì kè sà o phì xì nà mà, à lùng trì gà mà xù rò. Chà nò rù lì bì rò sò yà bì bà mì. Gò nì mò yè sì tà rò lì xà bà rì bìa. À rì lù, tà tà mì tì chò à chì chù bà rì. Xà lù jì sà mông tà à lì, xì ngù chuàn chì nì lùng tà mà tà chù, tà bì lì mì lù bìa bà rì. À rì nà mà rò, bào tà nì mì nà bà yì chì mà, kì yì trò chà bù xì xì xòi rì kà mà, nì mà ngà, tù tà bò wù bìa bà rì. Tà xì tì mò wù, nà chì tù yà rà xù rò. Chà nò rù, à khù wè bì lì bì nà bì rò, chì nì lì lì chì bù mù kà mù là xìa. Tà lì gà nà bì, tù chì nì wù chù bì tì yà rà bò. Tì lù xù, tì nì nà wè bì lì bì nà trò chà rà bò. À rì lù, bì ò xù tà mì nà bà rò rì. À chì gà là mà, tà gù yà chà xì gù nì, ì bì lì nà mì gà là bì tà chà. Gà ngì bì mò mà, mù tà mù yì dùi gà chà xì nì rì. Gà ngì bì mò mà xì nì rì lì yà hà, lì tì gà mì tà lì bì nì rì. Lì xà xà bì tà chà, lì gà tà huè tà tì rì dùi, à lì yà ngà à mì gà lì dì bào. Ú tì yà mì tà kè nì rì lì chà, lì chà kù kì lì rì nì xò nò gà, lì tì chù xì nì bà rì. Tà tà mì tì nà rù, xà lì bò mà, lù yì à gà yù mì gà, lì nè dùi lì bì sò bà lì bà rì. Tà tà mì tì nà rì xì mè nì, tì mò yì chì nà nì. Tạm mà, xa rà rì gù, à gàu sông phì hào, xì mè thà chà bà rì. Xà lì bò mà, ú bèn gàu, tàu tà mì thị dò, nì mò, sò tì, gà mì hào, dò xà rù phì, xà lì chuàn chì nì lù tà mà rì, xì chào nì, xì ngù chuàn chì tù rì bà, bà là rà chà, xù xù bà, xà ngà yào kè bà là bà rì. Tàu tà mì thị dò gà, tà kè lù tà xì tì mò nì, xì xà trì yì, bè lù bè bù tì lù yà mà rì bà tà bà rì mà chà thà bà rì. Tù rù phì hào, bì lè nè xà nà mà xì yì. Cả vì mọi lúc nên mẹ chỉ nhìn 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 sau nhìn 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 mong thoa chạy. Thì nhìn nhìn hà, vì mọi lúc lì nếm nhục chất xí thoa ghê, nhìn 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 lấy mọi người là bảo. Sì à, thì nhìn hà, chân nó lì nếm kê nhìn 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 tên mọi người rồi. Đã xí tế mọi người nhìn hà, thì nhìn hà tỏa bè. Cả vì mọi người nhìn hà, tỏa vì thì là cụ nhìn mà. Mọi người rồi bố sì à, lâu trên này vừa lâu sắp mong thoa, cả vì mọi người nhìn hà sau này nè. Chỉ trắc hẹn nhìn ở trên xôi, Tàu tà mì tiền cho gà, gàu nhì bìa bì, à vì chì mèm bìa nè, bà vì chì ngô, nhẹ chì mèm bìa chì nì bà rì. Thá thế, gò nì mò dùi lạy đò à, tà xì tì mò à, vì yàu nì thay lì nì rà vè là. Ấu tì xì à, tì lù xòi nò, tù lạy à vì kìa lèm nhì nài mà bò. Tì lù bìa bì, bì lù bìa mò mà, xà lì u xò thà bì, chì xì nì à trù, à lạy tì mò chà thái, à chì nì u sao chì nì. Xì nì tù rì ù, à xì chàng bò là bà gà, à xìn tì phì xì bù mà chà thái. Tù rù xì là rì xà lì mà, ù chàng bò xì bài xài nì, xà lì rì nì gà, xà à gàu xà nì,
chân khai mù cao nè, xa lì đi xe mà. Khô là rì tìm mô ta rì mà lì, bì lì ạ trì châu nì nè, tà lè tà chua tù rì phía bà rì. À chê mà, tà phì bì nè, nhá nè bà ủi xa lạ bà rì. Đã yàng mà xì nò rì trì, gàng kì bìa tà khu lò, dì yàng rì nè tà, mò ngò ngò phía nè rì. Mà chà mì tì yì bìa tà tò mà mù lù, trang bà kà lì rì trì lạ rì. Tì yì khá, xì chà dìm phía tà chà, nái nè lì, yì nè chín xài nùi gà, nái lâu nùi gà bù chua lạ rì. Bà nguyên chèn tà ngoài mà, nái bông tèn nùi gà lùi bì rò, tà chà bà tè mà mà chà yà bào. Xì tà kè nì chè yào tò mà, xô tì yè, lì nhìn gò rà chà, nái kè tà nùi lì, tà phì phì yò chà tò rì. Tì yì khá, bì lì bì tà khù lò, xô tì yè, tì xì nhìn tà tò bà rò rì. Nì mà ngô, bì lù yà mẹ xì xì nùi bìo gà, tà mà tì nì kè xì yào tò kè lì tì. Chèn lù rì gò lì, bà là rì lì nà tù ở xèn tè bìa xè bì, ở xèn tè yù là rì, bì tò tì rì bà, chà tà xì bà rì. Nào phê mà yào nì rì, tì mò xì yà mà, xà nù tàn dì bò trò lì rì. Mà xì mà nào mà vì, bì mì rù xà lì mà lì, xà mong tàn bò lì rì, tì mò tà bè bìa lì lì tì. Tà mà kè nì kè nì mà, tà mà gù nì mà kè nì rà bà. Tì mò nì xà lì, nì nà chín xà yì phía tò rì khà, nì mà ngà, xà lì mì gù phì mì, à mò tì mà, tì mò xì yà gù, lè trù lì bà rì. Tì rù tì mò nì, kè nì ngì khoà mà, xà tàn tà vù vù nì, à xà yù nì rì tà xì tì mò vù, à lù lè mì nì chà yà Mà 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 chào chào nè, chân nô biểu rì tài, cô lâu yà mẹ lâu điều tà, trao huynh chì yàng lâu chào à. Trao trao mì thịnh chào gà, á lâu chào biểu lại bì, biểu xì tà nèo gà yù lại tì. Cho xòa ưu bè gà, chân nô trù hà lì, á tì yù lại tà nè trìu, á tì tì gà yù bì rò, á tì bì lại chài. Mì mò à trà mà gàng trao huynh yù bì, xò tì ngà mì yàng nè, xà lì tà rì gà, mì chì mì tò, rà xì bà lì, xì nè xì bà lì nè, tàn bò nè thay yù lại, xì nè xì tàn bò nè yù bà, xà lì gông bà bò mà xin thịt trên hà chài. Ta xin tìm mô bò mà, lưng mà bà vũ xùi, quý nhìn nhìn cho nó rùa bà mà lâu nào. Trà chọ, ta nè tùy nè là việc trái khai chài, bì lê trầm nhá rì lọc anh yên mà xì nào. Thao trọng viên thiền cho hạ, xin lì bò mà xì rì lưu rì mà chào xì vô nè, xì trẻ trẻ cho xì xì vô, à bì xà gà bìa lại trẻ. Trì chạy mà về, ta xin tìm mô xì à bè mà, xa tèm bìa bìa bò lại. Trì lô nè, mà xì mà nào mà về, nì mà ngà lê, bì mì xà lì ô xì mìa lại trẻ. Ta xin tìm mô về gà, sắc cùng khuyên mau ngà, từ lúc xử lý ô, cao trên sàn tay phù quay lại, số tiền chỉ mà ngà, anh mau nên mà, và cao xuống qua chỉ được cao phí là anh ấy trừ là bài, đi mau ngà lên, đặt ra sáng trời mà toa về, u tì bị mau toa về mà, anh ấy yêu cho mà, lưu dụng cái cách sáng về lại đi, tìm mau nên xử lý mà, bây giờ bộ toa này anh ấy thằng này phải toa dài, trong trong miếng tiền cho ngà, bị mi lưu xử lý ngà mi yêu nè, đặt xe tìm mau ở tì cha chị ấy, tìm mau đặt xe lô, xe này yêu nè tàu cha về rồi. Cái chỗ này rồi mà, tên giá chất trị lòng mà trở nên, à bỏ vay mà lê, à bỏ phía rì xì. Tên mô bỏ mà rộ, lưu tiêu mà mềm nhìn hà bào. Khả nà chế mà về, tên mô nè xinh ạ, là xí nè đà xinh ở trò lên lèo sau tòa rì. Bì mì rô xà lì yê, tí tá nè bìu lâu thà rì, phán trẻ rì mà rộ, trả phê tên mô mà trở nên, tên giá ở xôn rì nè chân mì tòa rà chọ, à xí nhỏ rì nè, chè nghe rà mà bà, chì chì mà mà bìa xí rà mì rộ bà trùy hà bào. Trào trà mì thiên cho gà, mì mò yê, trong mà cảnh chuyên trẻ mọi người, sẽ thị ảnh này chơi bí rõ, chi chú lại bà rì. Tào trọng mê thiên cho ạ, ạ trò vui vui yào tòa rì, ta sẽ tìm mô lên chi lại đi. Ả mạo nế mạp chân đi ra cho, tờ tê quê quê mẹ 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 lì, ạ vui gù mong thuyền mà tòa rà rõ tì giá lạ rì. Má dạo lì xù rõ, tố tạ đất chi nì, mẹ bì nì tà lù, sẽ tên tà vui vui gù ạ trái nà chá nì chá yà bà rì. Nì mạo ngà lì, sẽ lì gù tà bẹp dàn lì gà, ạ rì nì à bên lề bên má xí trên thu nì ra nè thằng chú lại chỉ chạy má về ta xí tên mò gà sắc cùng khuyên ngà má huyền là bên nè ní mò ngà lề sắc cùng khuyên mi má huyền toa gà anh na yêu má cất sang nè tên mò nè xí bên trên xuyên toa xí mi mi lưu xử lý vào má lưu lề gà xuyên nè xí bên lề đã xí bên lề xuyên nè xí bảo nè bên ở tên chú lầu thay mi lầu triệu má chỉ tên mò mò yêu biết tiền lại chạy anh em nghe lời toa má đào trang bên thiên sao chỉ tên mò mò má ba toa xuyên nè xí bảo đã gì bao nhiêu, tân nè nè, làm việc bài, tân nè tân nè, mà xí mà nào mà về, đã gì bao nhiêu bao quý tiền bỏ lại bì, mì lẩu chỉ về, thà là bà rồi, chỉ nè về mà về, bên mua được xe lâu, mì lẩu tùy trang lâu yên nè, ở quê của cháu tòa này khám à, ở trên xã rồi, nhìn quý anh đi bảo tòa này, cháu tòa mì tiền cho ngà, đã gì bên mua ưu tiên cho tòa này về cô, mà ta thà lại đi, từ ưu tiên tòa này về mà, các vị mua xí nghiệp bè bè phía bài, đi khám à về, xử lý bao mà, xí nè cha tôi về mà. Tập trên cha tôi cha, chỉ mở từ chỉ mở nay cha vào rồi. Tất nhiên tôi mở rồi bây giờ,
เมื่อเลี้ยมาไว้สั่งชาญีเรียวเรียวทุกข์ขับปีนี้จะเสียเต็มมารอเสียรู้ยังลามาเวคุยเพียงว่าพี่พี่หารอเรียนเมื่อเดือนสิงหาคมมีเหล่านี้มารอแบบที่ลูกพี่จอมละอากูเล่าชีไม่ปีเป็นเลยยาวช่างนี่เล่าอยู่ปะที่ใช่มาเวนี่มองจะมาแกนี่เปลี่ยนเส้นอะไรที่ใช่มาเวนี่มองจะมาแกนี่เปลี่ยนเส้นอะไรเสียเอซีเซียมูกาลุเปลี่ยนทำมาเวจะนอนรู้ไหนไรตาเวเสียเอาที่จูวาร์เร นี่มาเลยเป็นเลยพี่มารู้ตัวเองเข้ามาเวสั่งเลี้ยวมีนก็จะจูเสวีใครนั่นรู้ทิ้งเจ้าในนาวเลยที่จูยามาเวเป็นเลยพี่ที่นี่ทายาไรเดออมวยการอเย็นเย็นตัวอีกคำหนึ่งจวนเจริญมาหมดตอนนี้สุยามเอซวยแต่จะไม่ถึงใจเย็นเย็นนี่มาเย่จวนเจริญมาเรื่อยจนโน่บางเซมีราจ้าชาไรเดออมวยสวยเลยมามีมันเทมเอาที่นามารอสั่งเลี้ยวสมิงจูเสียไปกูเป็นเลยอุติกา มังเกิดชาวบารอเลยเป็นเลยยี่เอาชูเกนีมาอเมียนเซมิโรตาปาเต็มเทมารีตาปาเรตนาเจ้าเจนุยเจ้าเพื่อนเจ้าเขยดีมาตาบ่าวใจตาปานิใจท้าพี่ชี้เอาเตเป็นุยจางเอาหนุยชี้เอามีเท่านี้เนี่ยในใช้เนี่ยเจ้ากบารีชูจีรีมาเลยยี่พี่มามาเตมีอะไรชูเกนตาบ่าวใจเตมีในใจตะคุเวกว่าใจก็มีว่ามาเลือกชาตัวหลานนี่เลือกบ่าวเองก็มีตาจาวารีเนี่ย ชีเอามาชีเรตตะวามาปุ่มแม่ตระเจมาจูชาราวะจาวิเมเลนั่นเป็นข้อวจนตุเรตตะวารีชีวารีก็มีมาในตุเรมาลูจ้าเซมวยโซสั่งเอ็มยูเอชีตุลชีเรมาเลชีตุมาจางเงเมชีเซชีมวยไรโซสั่งเอ็มยูเอชีวารีเป็นไรชีเอามาเลชาลีดเซโอเมนิมยูพิเศษในเนี่ยยันตระวาจีเรมาเอชีมีเราตาเฮซาชีเร ชีโจที่ชีวารีท่าทางชีเอาเส้นตุเรมาตัดที่จีสวาท่าใจอะไรชีเอามาดูกูมีอาสุอันนี้เป็นไหนเนี่ยตัดจาวามาเป็นเลี้ยบยังงั้นแม่พี่บีโร่ยี่เท้าหนีเรมาโร่มีจังพี่บารีเป็นเลี้ยบยังมาเจ้าเสียกางทรงอ่ะงั้นแม่ไม่พี่บารีแต่กางเส้นอันนี้เนี่ยตัวละกางเอาสู้เพื่อนตัวละกางดูอันนี้ปีเตอร์บารีงั้นแม่ฮะอันนี้อายุมากลางลาบีเมะอาจารย์อายุเนี่ยแน่อายุกลางลาบารี เจ้าจะไม่ถึงเจ้าเนี่ยนิมานุกะนูนีเอามาถ้าสุดท้ายยังดีใจเดมอนิสั่งลีบจะดูถ้าซีเจนตะคุเจไรแหล่งจีนีจ้าเซมาต่างกันตะคุจามาพี่สาวนิทาชินีเดมอนิเสียวมีเนจเอรินิเอาตัวจีใจอนาอยากไปเดมอนอุไวมาเยทายมอนสเตอร์สุริสาโลจุลายาราจะยังลงผิวตายนิมางาเลเจ้าจะไม่ถึงเจ้าและยูทูบยาบาย กับเจ้าตาเขียนสุดูอากุญย์จางเงี้ยมอสตาเตมอเจ้าข้าอยากหนีเรื่อยๆมาแม่ตัววาวีวาวีเมลีกับเจ้าตาเขียนบ่าวีเดมอนารีอัตเตเปียวโรเกตินายเมอชินิมิวมาชีโรบาวกับเจ้าตาเขียนชีไลเดสไนมามาเก้าสู่วารีลานิจาวีจะนอนรูตียาบารอเมสุเรสาวเจเลตติยามีเรื่อยๆปวิจิโอเลยัติมาเปียจียาบารีชีเอามานิมิวเปียสินิเรตเตมอเนสันเลริมามังไทมีเรตตัวเล็กอ่ะจะจัดส่งที่อาจ นิมิวนิรามเข้าไปเนี่ยอันนี้สุดคุกุเย่นักเชื่อมูเจ้าตาอะคุรู้จะนิยามเรามาแต่สุดจะวิเดชานิจาราบุแต่ในอาพิเศษมาเลวเอาเจ้าจะมีเทียนจาวะนิมานุโกปวิจิโอคิวไซบีจีเซบิโรมอสตาเตโมอติชาติบารีเตโมจะเสียงพิเศษนี่เรียนนิยารีอยู่ด้วยไอ้แต่เสียเตโมะกางเจนไซมีเปลี่ยนเปลี่ยนแทนใจเวนใจมีราจาอุบายจะคุโลเป็นเรื่องช่องจ้าอ่ะแต่ยาจะดูเล่นแทนที่นี่ ที่จะยาเจ้าไปนิมิวตัวรับเชื่อไปที่เตมัวปาลาเรเตมัวตาเรียกันจะมาดูมีเรียกค่ะซึ่งเป็นการพิมพ์ใจมอสตาเตมัวเอ๋ปวิ้งเจตวายมาแต่ชาเตลูซาตะคุดเลยดูยามลาลุไล่เลียนจีบีเมเปลุเตลูซามาดูยาราจ้าเชียบีโมเปลี่ยนใจเขยเปลุเล่หมาเทนจ้าอาเชนีทูเกบีลามอสตาเตมัวเนอาชาเตมัวสลีบจะดูดูยาวีจ้าพี่ตัวเปลี่ยนได้แม่ไม่บอก อันแม่มาวิเตมอนในสลีเรียแต่เสียเตมอนในจีบีโรอะคุรูพิเศษกว่าวาวิจำไม่เมย์เตมอนตาเรียกเราที่ลูนิยามยูมาอัตเตอร์เชนไอซ์ยันแล้วไม่มีนายอุปลุอันนี้ยามยูพิมเลเซียกับใจตาเขียนยี่ไรเจเตมอนในเวนใจมีเรียนามาอันนี้ยามบีเมลูรีลานีเราตุมยี่ยาเรลูปารีถ้าจะลูดียากันแล้วมีนายเราเจอันนี้ยามยูรีที่มาจะไว้มาชินีมาเราอันแม่เมย์ถ้าจะไม่ถึงจะดีลูพิโรเอค่ะ อนามาชินีชาตุริยาเลยซึ่งเวนซาจาวาเรอเชียยันนี่ไปเชิงพิจารณาจ้า
ปีเลียบมาเลยมาวิแต่สาบอยู่ในบ้านวิท่าจะเกษตรเต็มหัวจะมาหมอเอเนียปีไหนเนี่ยมาเก้าสัวเรียมยาตุยไหนเลยมาล้าเลยจีตูจีจ้าวารีจ้าพี่กี่ตัวเต็มหัวรีสั่งลีรีเนี่ยงาเพลีรีวิวเจ้าก็ปีนี้จะเกษตรเต็มหัวพี่ลีรีวิวเอเนียปีไหนเนี่ยไม่สากันวิทีนี้จะเอาไว้มาชิมเนี่ยวิสระเต็มใจวิมีมังงาอาจจะเดียวพี่วารีเจ้าเทียมพี่ไอ้เนาะปีเลียบมานี่ไหนเนี่ยเอเนียสระชีตระวารีเว็บพี่เมลูเทียนาระ ดูเรื่อยๆเลยชีเรียมาจะจานนี่ในมามาเข้าฟูเอเชโนะที่เป็นเลี้ยบนี่มาชีเป็นลูกคนเอกสมิญวิชิเกบุเรฮักไปสมิญวิอาชีเรียมาเชิงจะจานนี่ในนี่ดูเรื่อยไทยไม่ตรู้นี่ร่ารอจู่นี่ว่ามาเวนี่จ้าไปจ้าจีพยาวมุสวยเนาะที่นี่อาจจะไว้มาดูมีชีเรียจู่นี่ไปชิมลาลูกส่งเงินเต็มเลยจนเราตีอาตลาบพยาวไปเลยเนี่ยนี่เรียกวิมอชีเรียอาจจะไว้มาจู่มีชีวาวที่เราส่งเงินดูเรื่อยอันนี้เป็นเรื่องมาเข้าสู่อะไรอ่ะ เป็นยาทุลาจ้าเลยรู้ว่าเป็นมาดีจ้าเลยที่ได้สวยชีเรียมานี่ยาเวพี่มาวะชีเรียมาเราเชิงใจนี่นายเป็นมาเที่ยวมาห้องมาเลยอ่ะวันนี้เนี่ยพี่นี่มาทำอะไรอ่ะเชิงอะไรแต่พี่นี่ยาวไปเชิงยาวลาวไปยาวไปลายยาวชินีราจ้าเลี้ยงเอาตะโจชินีเนี่ยที่เลี้ยงเอาจ้าอาจจะวิวินี่อ่ะกูแล้วมีนายมาเลยที่นี่อาจจะไว้มากวิมอนี่นี่ราจ้า กี่ตัวเต็มอรีสั่งลีรีเนี่ยงาเพลลีรีตอนหลังจะมาชินาจ้าเป็นเลี้ยบมาได้เสียงยิงตาปีรอเชื่อเลยนี่เนี่ยจริงจ้าจะเสียเต็มอมยาถ้าลาวมาลาไม่เที่ยววันนี้ยามีลาวใจตัวเป็นไรลูกลาวน่าไม่มาเที่ยวถ้าลาวเลยเราจะขามีลาวใจตัวไม่ยาวเปล่าพามามาชิวจะเสียเต็มอวะเต็มอจะเว้นใจไปจะเสียวอะไรไปจะชอบพามามาจะไหนสอดที่เนี่ยก็ไม่เอาหนูอะไรอาจารย์เชฟเจ้าหนีใจที่นี่ยา เต็มหัวตาเลยจะไปทำให้หนูซาตาไปหรอเกินซาตูซาอันนั้นอยู่ตัวชูจ้าไปทาวิเม่ประตูมาสิจ้าเลยจ้ามันนิวจ้าไว้เนี่ยแต่เนี่ยเดี๋ยวเซนเตปีนาไปหรอแต่ที่เนี่ยนี่จ้าราวะจะพยายามเกินซาเจลูเรียนาจ้าเนี่ยอันนี้จะอาศัยเนี่ยสังใจยาวไปยานเนี่ยไปยาวเดทีประตูอาเซียนเอาเชิดคุมะมาจุยจ้ายาวไปทาวิเม่เลยมันนี่ยาสามจีเนี่ยมาไว้จะเสียเต็มหัวจีเต็มหัวน้องเพื่อนหมายชาวนี่เราจุยมีทาราจ้า ประตูมาสิจ้าเลยจ้ามันนิวจ้าไว้สิลีอู่ไปไปไว้แบบมาเจ้ไปอยู่ที่ใส่เสื้อจีนี่จ้าเลยที่ใจมาเจ้าจะมีที่จ้าวนี่มาอู่ไปกันนู่นเนี่ยจูใช่ไงอันนี้เนี่ยประเดี๋ยวพี่นายจีชีเรียซิมยี่จิวพี่เอาสูสุนี่นี่จ้าเลยที่ใจมาไว้สิลีไปไว้แบบมาตอนนั้นแต่หนุ่ยปอลายตอนนั้นแต่ใจด้วยเจ้าจะมีที่จ้าวเลยตอนนั้นจูอยู่วิโรอับยูทัดตัวจ้าเลยไปไว้แบบมาเจ้าส่วนนี้จะใช้ในยาวชีนี่จ้า ดูว่าเชฟพี่มองกูมีอย่างเนี้ยทุกชาติใจพอพี่จ้าเลยพอดูเลยชีริยาสบายสบายเนี่ยเจ้าสาวเขาเนี่ยมีนายปอลาลุตอนนั้นเนี่ยพี่ไรด่าที่ต้องเอาอย่างไรเสียเจ้าจะมีที่เจ้าเนี่ยมีมานุษย์จะดีว่าสิ่งนี้เป็นเรื่องได้เรียนจีจ้าไปไหมทุกจ้าจ้าอาหม่ามาดูยาวกูจะสอนดูไรด่าเป็นลูกปงแต่เรียนอยู่เลยเชฟพี่มองมาไม่ได้แต่จะคุยเรื่องนี้ลุไม่อย่างเนี้ยจีไรด่าสบายหนุ่ยเชฟมีอะไร น้ำมันยี่หน้าปอลาระลูน่าชีตะจาวาละลูมีหน้ามีเอาไปทำไมมันยังเล่าเนี่ยพี่วินนี่เนี่ยภาษาเก่าพี่เจนี่ภาษาที่เขาตัวอยู่อาจารย์น่าจะยายกูแค่น่ารู้เรื่องมาจิวคลีเดียวกูแค่น่าเล่าไปชีบอย่างไรจะกูเล่าเนาะเชนยี่หรือเจนี่ลูลามาพี่เจ้าฟูอาศัยบุญยาวเนี่ยอันไหนยาวในช่วงนี้มังโจซาที่ที่จะทำยี่ไรอย่างละตัวเชฟพี่มองมาอาจจะกล่าวรู้ปอนี่วิ จนเราเสียหลิวแล้วจีนี่เนาะที่จะทำยี่ไรยายที่จีนี่เจ้าจะยังเราประตูมาไม่เอ็นเวนซาเราไปท้ายสาวนี่จะไปเมลีเราเทไปลูอันนี้เราเชื่อมาทำมาจุยใจเอาเบาเราจะหนีมันได้ไปใช่ไหมเราจะเข้าที่เอาเสียงมือเปลี่ยนใจเข้ามาเราโจซัวก็ตัวมาไล่ลูจ้าพี่เรื่อยไล่ขึ้นปีจ้าไปจะเกี่ยวโจซัวมาเปลี่ยนเลยนี่อันนี้เสียงนี้ตัวพี่เปลี่ยนเลยเชิงเอาจ้าเราจวนใจมันชีบเอาทำไมเมลี ตู้นี้ก็ใส่ใจจะจ้าสอนในไล่เมียเปลี่ยนค่ะประตูมามาจ้าด่าเราเบาวันนี้คิดไม่ใจหมดเลยเป็นเลียบยามาอยู่กับหุ่นเองก็วิสัยนี้เสียวะที่นี่ยามาวิสัยนี้เนี่ยอยู่กับหุ่นมาแต่จ้าเนี่ยมาจุยอะไรอยู่กับหุ่นเนี่ยมาจุยเวแต่ช่วงมาผิวสุดๆเป็นยังไงเนาะแต่ช่วงมาอับยายังแต่หนีไปที่ใช่มาเชฟพี่มองมาวิจัยอะไรลีนี่ดูปลาอะไรอันนี้จะมีกูเจ้าจะมีที่จะตีพิมพ์ไม่ไล่ได้ด้วย
Siaji, Lene du palare anel, the deep yumila. Mkote, Tuzare anetam yuyari, di anem yua, Bilim yuma the bawata, she needs a nem yuram hovu. Pelu anem yu pimme tinley. Shukuni anem yuni, cousins it durawe, hobaris yai, a kuyani anel, Bilim yuma bluma mishani, shukuni neme. Tina blu shani ali. Bilim yuma pietari, the motorsis yamia, Lene palarala. ตาลิพขึ้นไหนมาเลยตาลิพจะตาเจ้าหนีเลยชื่อไหนดีล่ะบ่ฮาริมยาเลยมองเห็นเจ้าเอ๋ชุกเลี้ยเสียสุสุนีเลยชีบยามมาชีเอ๋คู่บ่าวดีไล่เงาเหนียวเจ้าตัวบีร์อันนั้นสุริพยาลูกปีไหนเดือดเอาซีเจมยามยามชีเอ๋เนียมยูริมาอัตชุลอยาอักุญีปีไหนเนี่ยที่ลูกพยาเรียกเขาเจ้าลูกรีกาน้ำเลยเดือดไว้จีนิจารีตีเป็นปีนยาอายุสาริโกอัตเจนตีน้ำเลยตบบ่าวตัวมาเจ้าจะไม่ที่เจ้าที่เอาตาปาราจ้า ตัวเอกยูสาวอากูชายาบารีโมมเลมีชีเอาสีโมเปลี่ยนเซนิซารีอพยพทารีมาทูทูจ้าจ้าชุกเลสีอันนั้นวิญญาณเอ็ดเอ็งนิซาซีนอกจากเอ็งเอาเสียตะคุ้งปอลาบารีสลีอุบาวลาจีชาวทูทูจ้าจ้าเอาเต้าสลีเบลลาดีราตุยารีอุบายมาเยาวนี่เนี่ยก็ไม่เอาเต้ชาชายาบารีเป็นเลียบีมาเอาตุยเนี่ยกิซาร์อ่ะทูเซมชีลาบาวอารีย์อายุเอซาเปล่าจีโรเล ต้องไปเล่าชีเมชเน่พังอารีเลยไม่ติวจะกูรู้ไม่เอาหนี้ชีเวเต้าตาไม่เห็นจ้ะพี่อาเกียร์ทัวร์ทัวร์ไปรอก็ไม่เอาหนูพี่อารีนี่อาโก้แม่พี่อันนี่แม่จีไรไปรอย้อนสอนเอ็งเอาตัวไปอืมอะไรเสียพังอารีเลยนี่มาว่าไม่ไปอารีมาหอบลูรีเวพี่ลูรีเต้าตาไม่เห็นจ้ะแม่พี่อันนี่มาไปไล่เดือดเดือดชิวจีเขาเดือดเสียลูรีเว ทำไมลูนี่ตั้งมาจูเชื่อมาเลยงาตะกังลูตัวไหนนี่ตัวที่เป้าอุติลานิชาติจ่ายถ้าสุ่ยที่สั่งลูไว้ใจผู้ลาลาเวพเทียมอาลูเล่นได้ดีเส้นที่เป็นอาจ้าอาจารย์ชี้มาถึงนั่งลูสนุท่าจ้าวะถ้าจะมีที่จ้าวะอาลูจะเอาไปเอาไหล่จานิสั่งลูมาชี้ใจตัวเรื่องอาลูไม่มีรู้เรื่องไม่เล่าดีอยู่เรียนยันตลอดสอนเล่าจ้าวะที่ใช่มาเวงาเอาดีลูเอาสุไลกูลาจ่ายทุ่งเส้นเรื่องมา สลีเนี่ยมันนี่มวยนี่อาโก้ชาวลาจ้าไปสู้ๆมาลิ้นเสียงอาเสียงแค่ยี่ตัวชีวิตเราดูแลเธอมาไม่ตั้งแต่เราเล่นได้ด้วยปลาลาจ้าเลยแต่ช่วงนี้ว่าเรื่องภาษาหมาไก่ปีเราคู่ลาจ้าละบ้างเท่าจะไม่เห็นจะรู้อารมณ์มาสลีเนี่ยไม่มาตั้งเส้นทายในเฮนี่ไม่มาวินิจฉัยเนี่ยอาทิตย์นี้เศร้าจีนิจฉัยขณะจ้าเอกมาชีเรกูลาเรื่องเรื่องสลีเนี่ยไม่อยู่ชาวลาจ้า ตัวเองลูเรียกอยู่ลูยามีสิ่งเดียวแค่ตัวมาจ้าหนีสั่งลีเนี่ยไปอยู่ชาวไร่ข้ามาชีเรียลูเรียเป็นแบบที่เรียนรู้กูเกิดพยายามยินใจยาวารอเลยที่ลูเรียมาต้องไปแค่นาชีวีอุกังว่าจีจีกูรู้ว่าเป็นติดติดพี่ไปอุกังไปมานี่จังจังจะเป็นเชื่อชีวีหรออันนี้ก็พี่เนี่ยไม่รู้นี่ก็อยู่ทวนนี่ไปนักข่าวพยายามเช็คเนี่ยอ่ะเป้าติดติดตามไปไปเสบ้ามา อุกังจะมีเจลาบีรอจู่ๆเจดีชีบีอันนี้ไงชีเร่ตอนนี้สวรีไม่ใช่ผิวงอทรวนี่อุกังว่าจีตละกูรู้ง่ะเป็นเมนเตตีพิการจะกูรู้อัตมาชีตละพี่บีอชูรีบอกมาอเซียนี่เอาเนี่ยอันนั้นเอาโยธาเรื่อชีบยาเรียคงท้าไปชีนี่เอาชีบยาเรียบอกมางาจีกูรู้อักกัดดีท่านี่อัตุจ้าสมาร์โรชีเล่ดีเว็บพี่ไปดูที่เอาลูชีจังเล่ช่างมาบ่าวเนี่ยตีพี่จารีก็ท้าตะลูอัพยาเล่พี่ไป สีดำมาเลยชิงเอาตัวมารีตัดสินอัตตงผิวเนี่ยตีพี่จารีเนี่ยจู่วายสีเนี่ยเลือดดีมาตีพี่จารีลูพี่จะเจ๊เฉยมาชิคุยามาไว้พี่ชิเนี่ยมางานกังลูลูกชาตัวลาวเนี่ยกูพูดเนี่ยมาย้อนสอนอัตตงเวลาวายตัวเย่ปองตะเรนดีมาดูที่เอาเย่ปองเทมีสารกังเนี่ยปูดูลาวายจมูกชูใจเฉยมาตัวเย่ใช้เอาตัวเนี่ยมาสีกระเบื้องช่วยแค่ชีเร่ แต่ดูเนี่ยพี่เราทายอายาวุฒิทุกคนจูเนี่ยทั้งสี่ท้าวายไอ้นี่ยาทลายไปลงตีลีเนี่ยดูเนี่ยจูดจะเอามาแต่เสียด้วยมาเทท้ายตัวใจเอามาเทท้ายพี่สิฮะพี่เลยเรียกมาแต่บอกว่าใจพี่นี่ตามเป็นพี่สิมหาภูดูเดียวก็สิแม่พี่เราไปทายพี่สิเวที่ใจสวยเนาะที่จะเอาเสียกาวนารีสับปีรอดตุยารอไม่เทนี่ที่เราพี่นี่เสียมาชีเมนซานี่ดูเรียลุเรีย สลีบอว์
Pei bai ya nai ka. Shi ne ni ra sa. Pei bai ya ni twa tap phu jo sa re. Ta chu a po yau la ra ne. Doctor Mi tin chaw a pye khat phu a mai pe lai de. Ta nay tan ni pyai du thwat la bi de na. Sat li bo yau ni de. Shi min sa re ma a tong a yau le cha twa re. Ti chai ma ye re ma shi ni tu re ga main ta nat twin ne lan pi ya. Te ni de. Taung su chu mya de ka le re ga. Sat li nay ya ne. Ta cha ni ya re go. Na yau thi man ma re.အဲ့ဒီညားတဲ့တွေကိုတတိထားအစိတ်ပါနိုင်နေဒီလိုပြောရင်ဆက်လီပေါ်တက်လာသူတွေရောဒီထဲမှာရှိနေသူတွေကိုပါတမန်နဲ့ပြည်ရမှာအတော်များများသိဆုံးကြပါတယ်ဒေါက်တာမင်းထင်ကျော်ကဆက်လီနေရံတွေနောက်မှာအကာအကွယ်ယူထားကြတာကြောင့်ရှင်မင်းစာရီပြစ်လိုက်တဲ့ညားတဲ့တွေကမထီရောက်စီကမှုသူတို့ဖြစ်တဲ့တနက်ကြီးဆန်တွေကတော့ရှင်မင်းစာရီကိုအထိနာစေပါတယ်အတော်များများသိဆုံးသွားတဲ့အခါရှင်မင်းစာရီကနောက်ဆုံးပြန်လည်ပြီးဟုစူးစမ်းကြပါတယ်ဒီခါပင်မောကိုစမောင်းပြီးနောက်ကနေလိုက်တိုက်ကြတယ်။ရှီအောင်ကိုပြီးဖို့ကြိုးစားတဲ့အခါနေမောင်ကဆက်လွတ်နဲ့ထိုးဖန်နေရရေပင်းစားအရှင်တခေါင်မိပါတယ်။ဒါပေမဲ့အတင်းရုံနေရမှာငါးကြီးတခေါင်ရုံနေတာထက်တော့မှပိုပြီးတော့ကြမ်းတမ်းပါတယ်။ဒါပေမဲ့လေဆက်လွတ်ရဲ့သဘောမှာပထမတခေါင်ရဲ့အသားရည်ကိုစိတ်ဝင်သွားပြီးပါကအသွားတင်းနဲ့ချိန်နေတာကြောင့်တော်ရုံနေတော့ပြုတ်မထွက်နိုင်ပါဘူး။ဓာတ်နေခွဲထုံးမှသာပြုတ်နိုင်တဲ့အနေအထားဖြစ်ပါတယ်။နောက်ဆုံးမှာတော့သူတို့ဟာရှင်မင်းစားလို့ခေါ်ရလောက်အကြည့်ရဆုံးလာတဲ့ရှင်မာနီရဲ့လူတယောက်ကိုအသက်ရှင်ရဲ့နဲ့ဖမ်းနိုင်ကြပါတယ်။ဒီတဲ့ဝါမှာတင်းမောပေါ်ရောက်တာနဲ့ညီညီမနေပဲအတင်းရုံးကန်နေတဲ့အပြင်အနားရောက်သွားတဲ့လူတွေကိုသူ့ရဲ့ခြုံတက်တဲ့သွားရည်နဲ့ကိုက်ဖို့ကြိုးစားနေတာကြောင့်ပိုက်ကွန်နေတဲ့အုပ်ကဖမ်းထားရပါတယ်။နေမောင်ပြစ်လိုက်တဲ့ဆက်လုံးမှာတင်းမောနေရာလောက်မှာစိုက်ဝင်နေတဲ့အတွက်အသက်မတည်သေးတာပါ။ဆက်လီပေါ်ရောက်မှအသေးချာကြည့်တဲ့အခါမျက်နာမှာအလူတကောင်မျက်နာလိုမျိုးကြောက်စရာကောင်းလာပြီးတော့ခြေနဲ့လက်တွေမှာခြေချောင်းလက်ချောင်းတွေမရှိဘဲပြန်တကောင်ရဲ့ရှည်ရဲလိုအပြားလိုက်ကြီးဖြစ်နေတယ်။သူ့ထဲတဲ့အရှိပြားကြီးနှစ်ချက်ကပုကက်သွားတာကြောင့်ဒီလိုအပြားလိုက်ကြီးဖြစ်နေတာဖြစ်ပါတယ်။တကူလုံးမှာအဝိစားမပါဘဲကျန်းတဲ့အရှိပြားတွေကတကူလုံးဖုံးထားတယ်။ရှည်ကြီးတွေကတ်နေတာကြောင့်အစိမ့်ပုံရောင်နဲ့အနက်ရောင်တွေကတကူလုံးတွေ့ကတ်နေပြီးငါအကြီးကိုနေလို့အကွက်ထားနေတယ်။ဒေါက်တာမင်းထီကျော်ကဒီတဲ့ဝါကိုမလုံနိုင်အောင်ချုပ်ထားစီပြီးခြံရောက်မှတက်ထားတဲ့တတုဘူးလေးကိုခက်ခက်ခက်ခဲဖြုတ်ယူလိုက်တယ်။သူ့နီးကိုကတ်သွားတဲ့အခါအညီနဲ့နဲ့ပုတ်အဲ့အနဲ့တွေဆောင်နှာခေါင်းမခံနိုင်အောင်ဖြစ်ရပါတယ်။ဒါပေမဲ့လေဒီဘူးလေးကိုယူရမှအလွယ်တကူတော့မရပါဘူး။ပိုက်ကုံလေးနဲ့မလုံတော့အောင်အုတ်ထောင်းရည်စားမှဆက်လီသမားတယောက်ရဲ့လက်မကိုခြုံတက်တဲ့သွားရည်နဲ့ကန်ရအကွေးလိုက်တရားကြီးကျန်ခဲ့ပါတယ်။နောက်ဆုံးမှာတော့ခြံအောင်မှအကြီးကျုံးနဲ့တိုင်ပတ်ပေးထားတဲ့တတူဘူးလေးကိုဖြုတ်ယူလိုက်နိုင်ပါတယ်။ဒေါက်တာမင်းထင်ကျော်ကဒီဘူးလေးကိုရတဲ့အခါစိတ်ဝင်စားစွာနဲ့စစ်ဆေးကြည့်ပါတယ်။မိမောင်တို့ကလည်းအနားမှာစိတ်ဝင်စားစွာနဲ့ကြည့်နေကြတယ်။ဘာဘူးလေးလဲဆရာ။ဒါတာမယ်လူတယောက်မလုပ်နိုင်နဲ့ရေအောင်မှာအသက်ရှူနိုင်တဲ့ကိရိယာလေးပဲ။ဒီကိရိယာလေးနဲ့ဆက်ထားတဲ့ပိုက်ကျုံးလေးကိုမဆက်သေးမှထည့်ထားမယ်ဆိုရင်တာမယ်လူတွေတဲ့အချိန်ကြာကြာရေအောင်မှာနေနိုင်ကြလိမ့်မယ်။ထားကြဒီလူတွေကပြန်လေရေအောင်မှာငါတို့လိုနေနိုင်ကြတာပဲဒီဘူးလေးတွေကိုသူတို့ဘယ်သူတက်ပေးလိုက်တာဖြစ်မလဲဒါတော့ဆက်ပြီးစုံစမ်းရင်းနဲ့အဖြေတိလာရမှာအခုလောက်တိရပြီဆိုရင်အဖြေတိရဖို့ကမဝေးတော့ပါဘူးဒီလိုပြောဆိုကဖမ်းမိထားတဲ့မင်းစားတကောင်နဲ့ဖမ်းမိထားတဲ့မင်းစားတကောင်နဲ့တူတဲ့လူကိုဆက်လေပဲပိုင်းတနေရာမှာပိုက်တွင်နေထဲကကျိုးနေချီထားလိုက်ကြတယ်ဒီနောက်မှာတော့မူလစီစဉ်ထားတဲ့အတိုင်းရေအောက်ကိုဆင်းကြီးကြတယ်ဒီလိုဆင်းကြီးရမှာမနက်ပိုင်းချိန်ကရှင်မင်းစာသူမဟုတ်ငါးနှစ်တူတဲ့လူတွေလာတဲ့ဘက်ကိုဦးတည်ပြီးတော့လိုက်လံရှာဖွေကြတယ်။တခြားအနောက်ရှက်အနေရီတွေလည်းမရှိပါဘူး။တနီယာရောက်တဲ့အခါမိမြုပ်နေတဲ့ဆက်လေတွေရှိတဲ့နေရာနဲ့မနီမဝေးမှာရှီအောင်မီးတောင်တလုံးတွေ့ကြရတယ်။ဒီမီးတောင်မှာကြီးလေကြီးမြင့်လေမြင့်တာကြောင့်ထိပ်ပိုင်းဟိုတော့မမြင်ကြရဘူး။ဒီမီးတောင်ကြီးကိုမြင်တော့မှကဝေမော်ဖြစ်နေပုံကိုသဘောပေါက်ပါတော့တယ်။ပင်လေရေစီးချောင်းတွေကရှိအောင်မီးတောင်ကြီးနဲ့တွေ့တဲ့အခါဝဲလေသွားရမှဝဲဩကကြီးဖြစ်ပေါ်နေတာပါဒေါက်တာမင်းထင်ကျော်ကဒီနေရာကိုအသေးချာမှတ်သားပြီးရေပြင်းပေါ်ကိုပြန်တက်ခဲ့ကြပါတယ်အဲ့ဒီနေ့ကတင်ကြလုံးဘသူမှမအိပ်ပဲစောင့်နေကြပြီမဲ့လေအနေရဲ့နောက်ရက်တွေရောက်မလာပါဘူးနေမောင်ကပိုက်နဲ့ဖန်ထားတဲ့တံတဝါနောက်သွားကြည့်ပါတယ်ဒီတံတဝါကလူနာကက်လာတာနဲ့အန်ကိုတကြီးကြီးမြည်အောင်စိတ်ရွေတော်လကောင်တကီးကြီးနဲ့သွားရီကိုဖြီးပြီးမန်ဖီရွေတော်လကောင်မန်ဖီနေပါတယ်ဒီအချိန်မှာဥမှုထော်ရောက်လာပြီး
Ajay yarai dwe, tami pakaan ni ma, ngā asing dikaan u julawi, anna cha biro. Digi ki ni mēn pini re atan piyao twa vi, achat lan ji baare. Ni ma ngā, unu togu, nyei mnyeci piya biro, di ni ya tra twa vi re na, akweta ni ya acham ji re. Pai te ya tata wa ma, anna ma lu diya ma mishiro ma, pai pao te ya latapet twa la vi, ngā gu lan yu twa baare. Bi ma asing lai thai sa ni re. Ngāle pili ma mui pili ma ve ji la ra ba vi. Pili ma ni la le cha vi. ที่ตัวว่ามีรถข้ามมาดูดีบ้างเอ้าพากันพิมพ์เลยนี่มาอุโมงค์ทว่าไม่บาร์เลยรู้หรือเปล่าเว้ยใช่ไหมลุงนี่เราไม่ดูบ่มีสังหารเลยเชื่อเลยจ้ะที่รู้รู้สูบีเม่ชีเรม่าอันนี้จานี่เนาะงาตะบ่าวว่าใจทำมาหมดชีตัวว่าลุงมีพิมพ์นี่ร้านนี้มาบ่ที่รู้สูบีชีตัวมารู้ยืดตัวที่รู้มีพิมพ์นี่มั้งล่ะเอ้าเลยห้องไม่มาเที่ยวดูทำไมงาทำไมตัวว่าสวยโอ้พิมพ์แม่แม่เท่เนี่ยโมลี่กันนี่ใจยาวโต ไปไปไปมาสุสุเนี่ยเนี่ยแต่ไม่ใจอะไรอาลูนูลากาไปไปงูทั่วจีจ้าวารีพับพี่จ้าเลยเท่าจะไม่ถึงจะรู้ชาวตัวไอ้เชม่าลูดี้อามาเจมี่มามาเลนีวีงาจะไปลูดี้ไปแต่จ้าวารีไม่ใช่หรอเปล่าตู้กูเทตานี่ไปดีมาเลยเจมี่มามาไปไปเปลี่ยนเลยวีเลนี่ดูจีไลโต้ยาที่จ้าไอ้เตยอาเจมี่อาศัยจ้ากาเตยส่งนี่บ้าวีแต่ไม่ใช่หรอตู้ต้องเนี่ยอาศัยกาเป็นเลยชิมัวทั่วที่อาศัยไป มีสิ่งจะปูนี่เนี่ยอุบัติการว่าสิ่งไม่เข้าในนี้แต่เนี่ยพี่ไล่จ้าวแต่จ้าวอะไรก็ตัวลูกเก็บไว้ด้วยสองเดือนตัวตัดตัวจ้าวพี่ไปมันเป็นสิ่งเล่าเด็กค่ะแต่สองตัวอีกหลังก็เป็นเรื่องพี่จ้าวก็จะจูไล่จ้าวเจ้าจะมีเทียนเจ้าเนี่ยนิมานุเลยใจมีทารีใจไม่ไม่ได้ก็จูเกลี่ยมีหลังห้องสีกาวตัวจ้าวไปจะเนี่ยเล่าเด็กค่ะมา นิมิวนี่เลยเต็มหัวเสียงเลยจ้ามาคู่แข่งตัวหลานนี่เลยงานเรียวจุยยารีเจ้าจะมีเทียนจ้าวตุ้มมามาปาลายพอเรียวเดนิวทูปยาบีที่นี่อันนี้นี่เลยตั้มยานี่อ่ะรู้ว่าสวาตัวจ้ารีที่นี่อันเยาเด็กค่ะเจ้าสองจ้านี่ทรายงานหลุดยาวเนียกูต้องเต็มเชลิงอ่ะชีกูจูตัวจ้ารีมีเรื่องห้องจีเนียนี่ลายค่ะเจ้าสวยจ้ามานี่อายุปีจีเรค่ะมารอคู่บ่าวว่าจีจะคู่จุยโอเว้นทรายตัวหลานนี่เลย ก้าหลุดชัวร์ด้วยอะไรก้าจะเอาเชนีจีบีคู่ที่หัวหน้าผู้เชฟจ้าไรเจคู่บ่าวว่าเอาเยาเจค่ะอดีตอาชลาร์เองก้าหลุดเรียนเตรียมวิโรใจใครใจเชนีโอจีบีโรคู่ที่หัวหน้าผู้เชฟจ้าไรเจคู่บ่าวว่าเยาโจอดีตอาชลาร์เองลุงอาเรียนเตรียมวิโรใจใครจ้าไรลุงอาเรียมาตอนเมื่อตอนหลังนี้จ้าเรียนเชนพิจารณาไม่ต้องเตรียมมาปาลุอันเรื่องที่กูใจใครไหนเนี่ยที่ไม่ต้องมาจะเช็ดตาพี่บีโร เราจะเชื่อพี่ผู้เชี่ยวชาญในใครมาอดีตวิจัยใจยาวไรงานหรือไงก็แค่นาทีกุยนาจ้าเชื่อกูจวนจีนามาปะแต่ใครมุ่งจวนจีนจ้าวเงาตั้งแต่ไม่ใช่รอยมาเส้นให้ใกล้ผู้ตาชินาจ้าอดีตวิลาจ้าอดีตบ่าวตัวเรตารีเน่ต้องเต็มเชื่อเลยนายจ้าเงาหรือเชื่อตัวเรขามาโรอดีตอยู่เซเว่นจ้าอดีตยาวโจใกล้งานปกติจุยยาเรตีบ่าววานาจันยามามีหลังพิเศษนี่เร่แต่เสียดมาพิเศษอยู่ เจ้าสาวในจามาต้องเจนีราวด้วยยาเรมีหลังพิเศษนี่ร่างก็เราจะมีเทียนจารุและเชจาวาที่นี่ฮะจะวีไล่เงาแลนใจเวนวายาเราจะลุงอาเรียวมาด้วยยาเราเปล่าไล่เงาส่งเลยค่ะเชื่อลุจเจไล่เงาจะคู่จุยของชาวตัวบารีที่นี่ฮะชีเอามีหลังห้องจีจุยมาชีเรอเลอูจ้าวนี่ยาวาไล่เงาจีจะคู่ลงชุกลิสีอันแน่นวินเนไลนี่เรที่แน่นวีฮะ มีเรื่องอะไรอุจจาระข้างบ้างมาอพยพจากตัวเราวะที่นี่อันนี้จะเป็นเรื่องยิ่งไม่เนี่ยเบี้ยมองยันแน่นตัวเห็นชีวารีที่ไล่เงาที่จะมาเราเป็นโมเนสลีพิจารณาแต่อยู่ท่าเรือซาเต้าเทตารีปงนี้อต้องสั่งพิเศษยามยาสอริโอจุยาวารีตัวชูเล่ไม่จ้าวิพิจารณาสวยมีพิเศษในใจที่ไล่เงาเจจิจะเนียมาเราไปท่าเรือตั้งค่าจะเชื่อกูจุยารีเจ้าจะไม่ถึงจรวะ ที่เขาเนี่ยที่อ่ะเช็คพี่อาบีเนาะไปทายจะก้าเจนี่เอาตัวใจอันนี้เนาะจะก้าเอาตรงที่เรียกค่ะอันนี้ที่กูเว้ยเว้นถอดตัวไปที่จะก้าเป็นตัวเรามาเป็นเรื่องวิริลดทายแค่ที่กูจุยชาวตัวตะลุ่มอยู่ปูนุยตัวไปจ้าพี่ไอ้อ๋อวิ่งเอาเงินเงินกุยเหนียวเลยเงินจุยยาไปจะก้าเป็นตัวเรื่องจุยมาอ่ะปูไล่จะคือฮันไล่ตะลุ่มอาจจะที่จุยยาไปจุยไม่มาหรอกรู้ต้องสั่งพี่ซีเว้ยได้แบบนี้ ตั้งแต่เนี่ยพี่ซีพี่เสียเร็วจุยยาไปจุยไม่มาหรอกรู้เรียนนี้ทายเนี่ยอันนี้ทำอยู่จุยยาราเจ้าไอ้อ๋อนี่ใจ
ดีใจมาอ่ะด้วยไม่แบกงานนี้แหลมเจอไล่เตะแต่ในแต่จ้าจ้าใหญ่ในป้องสังงานในเหล่าด้วยมาจู่ๆนี่เรียกชี้เอากระเป๋าปัทมาส่งชาวลาเรเอเดียวจู่ๆมาเรียบยาในป้องสังงานในเหล่าด้วยมาจู่ๆนี่เรียกชี้เอากระเป๋าปัทมาส่งชาวลาเรเอเดียวจู่ๆมาเรียบยาสุริอัตตาจ้าใหญ่ด้วยแล้วเนี่ยจู่เสียงที่เปลี่ยนมีรออันนี้มีอาบกูเงินหน้าบาร์เต็มเป็นเส้นแต่แข็งตรงพิเศษเนี่ยช่วงป่านนี้อาการทางจิตนิยาม ก็เลยทายมามาทายนี่เลยแต่ยังจริงยังลาวิพี่เจลูดียากูตุยาวารีดีลูจีมาแต่ชาวเซจูอายุแค่ชีวีเนาะกางตะคุโลผิวพื้นนี่เนี่ยจะเป็นเนื้อชีกาในเงินจ้างตาดูเพียงชีวารีขมยาบดูเลยเจ้าเนี่ยเมียเจ้าจะมาเจนลูกขวารีสลาบีราปิญญาอัตุพิลูสาวีชูบาบีราปิญญาเนี่ยเจ้าจะพยายามกินเนี่ยยิ่งอาศัยที่ยาบาวีตุยาเราเว้นตาบารี จะนอนเดี๋ยวเมียเจ้าจะไม่เห็นจอลูกขวารีเสียจีจีมีเราในมาเช้านี้ละเป็นเราจ้าไปเลยสังงานในเราชีวิตสัวร์หรอแต่จ้าลุยไม่ใช่จ้าอุล่ะไม่ใช่จ้าเราวะเด็กเสียเต็มโมจ้าเรายูบีมังนี่เลยนายเอาตังเอาจ้าแต่เราอะมาเต็มโมมีเรามีเต็มมาจ้าไปเด็กเสียเต็มโมลูกเพนิดาเลยเอพี่อะเต็มโมพี่จะเสียเอจุ่มมาเพลสต์เอมาเนี่ยลูกชาย เราเธอจะเซ็นเทท้ายเต็มโมมองในลุยอะอัตุยานี่มันเมียวิมังจาราวะอาจจะลุยลุยไล่ไปเราทุกข์กับปีนี้ได้เลยทุกข์กับปีเราไม่เข้าเบาเจ้าตีทวนอะไรพี่ซีริโอเซ็นแต่จีนี่ราวะเต็มโมจะซีฮับไปตีแปลงจะต้องอยู่พี่ซีริโอเลยจาราปะเต็มโมรีพี่ซีราเราท้าบาร์เราอาเพนในลุยบ้าเจ้าพี่ซีพี่ได้เลยเราเธอจีนี่เอาแต่ช้าลุยมาลาวยังเราเล่าจาวะท้าเท งานนี้ดูเรื่อยๆเสียจีเพนิดาละแม่มารีตัวอาชีพเรียกมาเชิงจะจานนี่แนวปลุกสิแมนฮาร์เลยชีเรียเอาซีเจลสู้อยู่บีต้องผิวเนี่ยงานไปให้ปองตระหนักเรียรีที่ทวีปีทาร์วะลูกพี่ๆตัวเองเสียงพี่ๆแต่ชีเรียเสนอตัวเองเป็นมาจาวยาขณะกูว่าลูกเอเดอเอาซีเจลยาวสู้อยู่ปีบุเนกาวันนี้เอาใส่อันยี่จีวีเปลี่ยนทุกพี่บุตรจาวยาไม่พอละแม่มารี เรื่องเสนอเรื่องลูดาร์เรมาร์โรชิงเอาเนี่ยมาชีเรอสักกูลีพี่อาพี่รอใจยังเฟรนอันนั้นเรื่องกูยืนเรื่องเนี่ยเป็นยังพังพี่ลูกพี่อะไรเข้าไปอาศัยเทวีเลี้ยวตัวนี้จะพยายามเนี่ยลีกูอาศัยจะตายอาศัยอยู่บีอันนี้อาจจะเสกตัวเลี้ยวยาวตัวใจทำไมงานรีจาร์โรที่ชูเตเตลีป่าวเนี่ยตัวจะสู้ว่าเอาซีเจลสู้อยู่บี กาวนายเอาใส่กูเปลี่ยนชุดเปลี่ยนอะไรดิเจ้าตีเทรนอะไรเปลี่ยนสีอะไรเอาซีเจลทุ่ยอยู่ไหนมุตรู้เสียงเป็นนามาแต่เสียงเป็นอะไรอาสุบเหตุเปลี่ยนสีจะมีอยู่บ่าวไอ้เจ้าทุ่ยเสียงมาไว้เชี่ยวมาเชิงเป็นเราจ้าจ้านี่นายมาดเลยเอาซีเจลพูดจีเอลุยท่าเรือรีเทตอปูวิโรนี่นายจ้าวไอ้คุณมาไว้อพี่อาเชิงตัวมาโรเลยดีลูกสังหารเดียวนี้แต่เชิงเชิงจะลาเรือปูงวยงะมาแค่ไม่เย็นนายเอาเปลี่ยนลาเร ดีเยอเอามาตื้อมาไม่ใช่เราสวยจะนอนรู้เนี่ยไรเขว่าเสียจีไรจ่อเบาจะบอกว่าเราสองเชียงยาวนี่บ่าวไปมาจ้ากันมาดีมีเราจีเลยปากเกรามาสิโรจงเมียนดูเลยตุ๊ดีแต่หน้าพี่สีเรนเว่เพราะว่าสมแต่ปารมีเสียจีไม่ใช่เราเองงาลุยกายอปลุกพี่จำเลยตัวดีมีเราไล่กูเรามาดีจ้าราสิโรมีเราปากเกรแต่เจ้าเราไม่มาเทมาเก๋ อาเชียไม่เจอหนอมีหลังปากเว็บว่าเชียมีหลังปากเว็บว่าเชียได้นี่นี่อ่างล้างหูนกเสือไล่ไปเท่าตาไม่เห็นจอร์เลยเปลี่ยนสูนี่เลยชีอาขบังเงินที่คือด้วยมาเปลี่ยนมือนี่เลยได้เป็นปีนาเชนจิโอนกเสือปีเดียวกูว่าด้วยมาสิ่งไม่กังวลเนี่ยเปลี่ยนทวีเคจาวารีเปลี่ยนเลยคู่เคจาวารีตัวก็ย่าเรียนรู้ทารีต้องพิวาได้เคจาวารี ชีตัวการอดตีไม่ยาวเอาที่รู้ได้แค่ยามาเราเนี่ยเพ่ทายาเรียจารอตัวอีทัวร์ลายาชีวิตคุณเราตัวมีแนวหนึ่งพังนาลุตัวในใจเจงกันแม่เอาดีเฮาลาราจังได้แค่ดาวเช็ดใจมีรอแต่ส่งอ่ะยิ่งใจยาวมาโรเลยที่ใจมาเวจ้าจ้ามาเรามองมาใจยาวยาวเลยจ้ะนี่มาว่าจ้วยขอขยายชีวิตมวยเอาเด็กเข้ามาไม่มีรู้เต็มเอาชีเอาตัววิอันนี้มีแต่ใจยาเลย ชีอากูเส้นตัวเรียบเข้ามาแต่จู่ๆเปลี่ยนยาวไปเนาะแต่จู่ๆเปลี่ยนยาวนั่งจ้ารอเบาดีใจมา
สั่งลิชยานี่มาวิลล่าเรนี่อาตัวไอ้มาชีรีพลอยซีจะลาวิโรชีกูชิงวิรีเป็นจะลาลาวมีอาราซาที่นี่อามาเสมเนวันซาโรเรตเอ็มยังมังปีใจอาบารีอาตัววิวิยาวเด็กข้ามาอาน้าเป็ดมีเลี้ยงจันนี่อามาปากวยแต่นี่ใจอาบีเรน่าโซรุงโชเกรีเน่มีอยู่เน่กางเงาทุ่งเต๋อตัวเราเย็นใจอาบารีมีดังไรเงาจะมาในใจอาลุรีเอ็กันจะมาการอกระบังเงลีจะคุเรม่า เปลี่ยนมือนี่เนี่ยได้เป็นปีนาเชนจีเอ็มพ่อเลยสงแต่ตัวเก๋ไปน้าไปมาเปลี่ยนพี่มาตอนหลานนี่ตัวเรามาไม่เอาเนี่ยเลี้ยงเทนี่เนี่ยเรียนเนี่ยที่มอรีได้พี่รอใจแข็งพี่สีเกเรตสีที่มอแล้วเทตุยารามาเข้าเปล่าเจ้าจะไม่เทนสวาร์รอเปลี่ยนชีพี่มอทุ่นเทนี่เนี่ยมีเจ้ามีเรียนรู้แรงจีแต่มูชีเนี่ยได้เป็นปีนาอาจูชีเนี่ยนิยารีมาอาตัวมาชาเกเร ได้เป็นปีนาเชนจีเจ้าจะมาเจนด้วยซีมังพี่นี่ยอมมาปะจะพามาไม่ได้ไหนนอวาวตัวกูเตะสาวลารีสเลงอารอวีรอมีเรียนนี่เนี่ยเว็บวีรอแจ้งให้ว่าวีสมัยจู่พี่ยาวเตะขามารอแต่ยาตัวเรียวซีจีอาจีอุบันกาวะซีกูปีวารีจ้าจ้อยละมามายาทายแต่ยามาอาจอมยาเรด้วยซีกูปีเรียบยี่ยาเต็นจู่รัววาโนเลดิมิชิอังพิสุปีวารีจ้าจ้ามาที่ว่าวยาปีรอ ยาเต็นจูมีเกรงอ่ะแต่พอจานี้อ่ะที่เราหนีกันแค่ยูสุเจนแค่ยาร์เอกขามาโรแต่ยอดเสียงเชล่ามีบารีท่าจะในยาเจนตุเรงค่ะเป็นเพื่อนเลยไหมพี่ยอดสุบารียาเต็นจูไม่เชื่อชิโลวะมีบ้างกูแต่ชาวเราไม่เข้าเปล่ายาเต็นจูมาชิสุทายจะตัวชินีไปไหนฮึ่มไม่ใช่ที่เปล่าที่เราสวยจะโน้ตเปล่าพี่เอาไปอ่ะสิจะโน้มยาเต็นจูยิ้มยิ้มเจมเบียดตาชินีบารี เอ้าจะโน้มยาดาวและแข็งไปไหมสิดูจีสุยานี่ต้องอยู่ไปอ่ะสิยาเต็นจูเขมียาเป็นเมียลีเน่เชนิซาเป็นลูกพี่เอ็มพี่ของแม่มันเตียงพี่ตัวเอ๋ด้วยกางหูท่าเสียมาเว่จ้าสาวะตัวมาเลลีจะไปอุศกัยมีตัวเมียดาวและแข็งไปบุพี่สุนีไปจีเชมาเว่ลิงดาเชนีมีบุนิมาอย่างลาบีโรเอ็งบ้าว่าช่างลาเสียมาเอ็งนี่อันนี้จ้าสาวเนี่ยยาเต็นจูรู้เชนิโอแล้วมีเน่ด้วยเอ็งโบราณมันจะจบไปเปลี่ยนเลยตัววาย ทีค่ะยาเต็นจูอ่ะโซ่เพื่อกูแล้วมีอะไรอ่ะยันนี่ไว้ใช่ไหมนี่มาชิยาวยาเต็นจูยาวไรนี่มั้งงานี่เนี่ยใจมีเสียดคุชีเปลี่ยนยาเต็นจูอาบ้ากูยิ้มพยายามเลยคู่จ้าสาวงานี่ต้องชิจังเพื่อนเปลี่ยนไปหรอแล้วถ้าพูดคุยเท่านี้เนี่ยเราไม่รู้ส่งพยายามเลยเอ้ยนี่บอกว่าจ้ะนี่กูเลยส่งพยายามเลยช่วยเสียไม่กี่สามยูสุรอ อารมณ์เป็นเรื่องวิญญาณในยาเต็นจุ้ยงาเปลี่ยนในนั้นคือรอชีเร่กูจะสอนลูกเขาที่เอาไปนี่ตัววิเชลัยเพราะว่าเส้นเดิมยี่มีเส้นเดิมไม่ลงงาเทนเองงาตัวที่ลูกเส้นอาบีระที่สุดจะมาเลยฮะยาเต็นจุ้ยแต่งงาปงแม่เจ้าหนีนั่นละจะมาไม่เข้าจะมีเว็บเจ้าหนีนั่นละมาตีเราเปล่างาเล่นเดียวเพื่อเสียชีวิตเรียนยาเต็นจุ้ยไปเลยที่นี่ก็เองงาเล่นยาวินตุเนี่ยเล็ดจะผูกเจ้าท้าบีบี ไม่กังวลเลยยาเต็นจู่อ่ะป้ามาพยายามไปพยายามยังอยู่ในนี้จะเชื่อจีบีหรอถ้าตัวไปที่ข้ามานี่มองตัวลีเชียวไรเจ้ยาเต็นจู่เอ้นี่ยังในอาสนาเรียวงานน่าเลยไปงานยังในอาสนาเลยนี่ที่สิจะมาเอ้ทวิเมซีเอชุดเดียร์งาบัวเรียวนี่ผมขอจะมาเอาฮะงานยังสีนาเรียวจะเชิญใจนี่ตีลาเลยไหมน่าเลยลาวาเลยไหม นี่บอกว่าเลยคือเหลือเส้นได้ไม่มีสิ่งเช่นต่อไม่สวยงานนี้น่าเขียนจนหน้าไปงานนี้เนี่ยนี่จีสุเรียวอันนี้น่าเขียนไม่เช่นที่คุณเอ๋ยจีสุสักคนยารางานจีหน้าไปตัวตัวลีเชียวเย่ยันรู้เอ็มมาเวลาเรียนยี่รีก้าเอ็งจีเล่ามาสานเนี่ยตัวตรงเลยไปเราอย่ามารอก็ต่อวันนี้สั่งลีเดเซนทายาวไล่อุทันพงเชนเนี่ยยานิมพิโรเล่ปาลาไป อุทัยพงษ์เชียงยาวลายค่ะเจ้าสาวก็จู้จ้างเพื่อนเปลี่ยวไปรอยาเต็นจูเนี่ยและเธอผู้ใกล้สาวซีเซนไขมาเลยสมองเธอเลยแต่พอดูเรื่อยๆยาเต็นจูเนี่ยมันยิ้มตาเราไปและแข็งไรยาไปจะนี่มาหรอยาเว้นตัวชิยาวโจมินสายยาวลายโจมินสามาจะยาลงตัวเองกูตัวมันติดตลอดแม่เสียตัวเชียวไปเฮ้ยาเว้นตัวที่มาที่เอาใจไงมันนี่เนี่ยตัวนี้ยังไม่ลาสาวน้องไหมประตูเล่ชิลีย่าเต็นจูเลย
ก็ต่อว่าแต่ที่อุทัยพงษ์เชียงมันนี่จ้าเจ้าสวรรค์เนี่ยเฮ้ยเป็นเรื่องนี้เนี่ยสังอาจ้าอย่าวิ่งถึงมาแจ้งเจ้าพิจารณ์เฮ้ยล่ะชิลี่อ๋อเข้าไปอีกอะคุณลูกจีสวรรค์เนี่ยแล้วจะไปเล่าจ้าบุรังซีเซนี่จ้าวิมิงลาสาวเลยที่จู่มามาที่จีเจเจเล่ามาเลยจ้าจะมาอย่าเต้นจู่นี่มาเนี่ยพี่นี่จ้าร้าลูกเทนี่นะไปก็เข้ายามาเลยเราปีนี่มาวะอย่าเต้นจู่เราเปลี่ยนอะไรตีตรี ดีนุ่ยกูยนี่นี่ชูชาร์มาลูเร่ไอ้หลังหางเราตีอะไรวะล่ะอู้เข้าเบาป้ามาเข้ายามาเลยนี่มองพี่ลูกจริงมาแล้วว่าเราตีนี่ใช่ไหมที่จะข่าวเราจะเมียสาวเราตีน้องเจ้าตัวบีเฮ่จะเมียสาวก็จะไปกันเลยกังหมดจริงอ่ะเปลี่ยนชุดตัวบาร์เลยซีลูกชาร์เราหน้าจ้าจะต้องกินพี่พี่รอเจงเงี้ยตัวมายาวเว้นตัวพี่บาร์เลยที่ใช่มาเว้นี่มองยาวเลยนี่บาร์ชอบพี่เนี่ยเลยนี่มองพาพี่ลูกเลย ทีนี้มาทีนี้ก็มีลาสาวน้องเมลุยาติ้งจูเพียวไรเดี๋ยวสู้นี่มาว่าเขาหยิบยาบาร์เลยนี่ว่าชูว่าเมลุเป็นรูปเพียวเลยนี่มีอยู่เลยยาบาร์เลยอาชีพจีระยาติ้งจูตู้เย็นแล้วเพียวๆยี่ตัวเลยสวยปีลาวาเวทับเช่ตู้นี่จะมีเพียวไรเดี๋ยวเขาละเข้าไปทีรูปเพียวเลยด้วยนี่มาเล่าเนี่ยหน้าตัวเลยสวยเลยตีบาร์เลยถ้าจะต้องไม่เอางาลาเกียระต้องไม่จำเลยว่า พับชิลเลยกล้วยตอเรมันจะเชื่อเพียงข้าวสลูมิยาโรดลูไม่กันเลยที่เอาไอ้เชนนี่ติดข้าวสระส่วนเทียนตัววิสัยเพียงแค่ลุยยาระมาไม่เข้าใจอาจารย์ไม่มาเลยฮะอาวาลูกพยายามเลยเนี่ยพาลูกยาเมสระจะเก็บมันติอยู่ละตีบาร์เอ้เนี่ยเราเล่นอะไรที่กินสารพิษออกมาไม่เข้าละเราปีนี่อายุเราใช้พยาสีลูกเราขึ้นจังยาดีลูละข้าเนี่ยจะเก็บเชื่อไป งั้นไม่ต้องเล็กแคมป์ไปบ้างที่รู้เล็กแคมป์ไปดูจีสุยานี่ต้องยังอยู่ไม่ยาสิที่สกายรู้ยาโยที่เก็บเพียวนี่ร่าละที่เก็บเพียวร่าวะสกายรู้ทาวิโลมาทุ่งรานี่เพียวนี่ร่ารำเข้าเปล่าเนาะเข้าเปล่างั้นเดี๋ยวที่เก็บเช็ดตาวะงั้นบอกว่าเรื่องเดียวบอกเสียนี่สุราเลตีบาร์เลยถ้าจะอักขุลสังเพียแค่ร่าวะอักขุมาไว้สิเอียร์เราเลยพับชิลเลยงั้นพี่ก็ปีเลเรจ้าตัวลู ยังไม่ยารอบผู้ลุกเทนาร์เองกูมีอนุญาตพิเศษที่คุณจะยารอเลยงั้นบอกว่าเราสมยอมเล่นสนิทแต่ฉันยารีตัวที่รูปพี่ก็มีมั่วเชิงกันเองงั้นงูนี่บาร์เลยงูบ้านนี่รู้มีอะไรตัวเองงั้นรู้นี่ยังเป็นพ่อแหล่งขี้มาพามาอาจารย์สิเอาเสียดไม่ชีรอบ้างจะบอกว่าเราจริงๆนานๆเนี่ยเล็ดเจ้าตัวว่าไม่รู้งั้นก็ที่ไปบาร์เลยไว้ต่างหลายตานี่มาเองก็ต่างว่าอุทัยพงษ์เชนูยาวลายค่ะยานี้ผิวว่าปลาลาจ้า เจ้าจะมีเทียนจอมายาสัวเว้นตาตัวบาร์เลยอุทัยพงษ์เชยอันนี้เลยแต่มีผิดถึงยานี้ผิวอ่ะจังสูงพิฆาตใจเมียทาราเจ้าเจ้าจะมีเทียนจอมาที่นี่มีผิดลุแต่มีผิดดูด้วยจีเนียมุขเชนีบาร์เลยแล้วก็สาวอีปีเลยค่ะเจ้าจะมีเทียนจอมายานี้ผิวต้องพิมพ์ในชื่อยาเบลข้อตัวบาร์เลยมันดูเป็นเลียบมาอีนี่คือมีเพียงยาลาวิลุแต่จริงจ้ามาเว้ยจะมาพิเศษอีอาร์เลย มองจากคุณลุงสิบปีบ่อยาจีสุดจะมาเรียนยาลีเองคุณลูกเกสารีเลยพี่วิสระมองดูเชิงอุปยันซาร์เอาไหมยาลีเนี่ยที่จะขาดใจคุยไม่ได้จริงเอายาลีต้องพบกับลูกเลยจะมาหรอแค่พี่อยู่รังพิมพ์ยอดท้าพี่บ่าวีมองว่าเป็นลูกซีเซนเซลเลยมองตัวพบเจ้าใหญ่เนาะแบบเพียงแค่มาเล็ดเทปีหรอเชิงอุปยันเองค่ะยาลีอยู่จะขาดคอตาเฉยเนี่ยจะมาเลยมองในมือวิเชนเอาบ่าวมองตัวพบจ้าตัวดาซีเซมาร์เอาเมาเย ที่รูปย่อเรียกมาเจ้าจะมีเทียนจงอ่ะจีนเนี่ยตัวเห็นเนี่ยยานี้ผิวประคองเลี้ยวพัฒนาไหลไปแต่แกเนาะชิดตัวเราด้วยอาชีพที่ส่งเอียมาชิดจีนเนี่ยเจ้าจะมูท่าเดบีแต่สาชีบเอาไว้เพียบไปเฮ้ยแกวะอะคุณน่าเสียงเงียร์สแลนลิงาโร่สายดูดวิสกายตาทายก็วิมอสเรสแลนลิงเอสแต่ไม่เอาน่าเสียงเงียร์ละวะน่าเสียงปีเกเรียด้วยปริตัมยาอารมณ์จีสุทุเวจมาเลยเช่